আসেন, আসেন, এসে যান, বসে যান। তে কিতা লাগাইলে ভাই? চা খাবেন? এখন চা খাইবার সময় নি, আগে ঢেলে দেবো? বিসমিল্লাহ কও, একটু বিসমিল্লাহ। ঢেলে দেবো? না ভাই। হ্যাঁ? না। চা খাবেন? ঢেলে দেবো? না ভাই, হ্যাঁ? সিলেটি মাতো ভাই, তুই কিতা মাতরে? এখন চা খাইবার সময় নি, চলো, লাইভ নু খুলে দিতাই। অনো লাইভ চলের। লাইভ চলের নি? ও। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। বসেন, বসেন, যেরা আছইন আমরার লগে, বসেন, বসেন, বসে থাকেন। আর অবশ্য আমরার লগে লন্ডন লাইভ ঘুরা দেখবা। আমি আর আমিনুর ভাই গেছলাম এক জাগাত, তো ওখান থাকি বাড়িত যাওয়ার পথে। তো আপনারারে দেখাইমু এবং আমরা কইমু আমরা কোন জাগাত আছি। আমিনুর ভাই, মাতউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কিতা খবর আপনারা? সব ভালা আছইন? ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আলহামদুলিল্লাহ, আমরা ভালা আছি। আর আমরা এক জাগাত আছলাম একটা মিটিংর মাঝে। আর কই যাইতাম গি, এখন মহিন ভাই কইরা আছে লন্ডনর, রাতকুর লন্ডন আমিনুর ভাই ইলা একদিন জো করছে। আমি বললাম, "না ভাই, অত রাতকে ই এরিয়া থাকি আমি ঘরো একদিন এরিয়া তো আইছি না, আমার দুই বোনর পয়লা আইলাম।" তো যাইতাম কইরাতে আর আমরা সিলেটি লন্ডনর তো একটা নিয়ম জানইন আপনারা সবে, আমরা যেন যাই আপনারার লগে, আমরা যেরা আছইন সবর লগে শরিক করি। তো আজকেও আপনারার লগে শরিক করি, দেখি কই যাই। চা খাবেন? হ্যাঁ? ঢেলে দেবো? দেও, দেও, ঢালিয়া দেও। ঢেলে দেবো। একটু আগে নু চা খাই। তো আমরা যেখানো আছি, আরো 1টা মিনিট পরে আমরা সামন দেখাইমু, তে আপনারা লন্ডন দেখতা পারবা। আপাতত আমার, কিতা কইন, আমার আর আমিনুর ভাইর বদসুরাত মুখ দেখউক্কা। আমরার অনেক ভাইয়াইন দেখতাম আপনারা লগে আইছইন, অবশ্য থাকউক্কা লগে। আজকু কামর কিচ্ছু নাই, তবে মজা অইবো, আপনারার লগে ফুর্তি অইবো। আমরার জিয়া ভাইয়ে দেখরাম লাইক দিরা। জিয়া ভাই অইলা গিয়া আমরার অউ যেনে, আমরার ডাইরেক্টর ভাই সাব নানি, ও ভাই। ওকে, আমরার জায়েদ ভাই ওকে লেখছইন, thank you. যেরা আছইন ফ্রি, বিশেষ করি লন্ডন থাকউক্কা আর বারা দেশো থাকউক্কা, সমস্যা নাই, আমরার লগে থাকউক্কা। কারণ অইলো আশা কররাম আপনারা থুড়া মজা পাইবা। আমিনুর ভাই আজকু কিন্তু অনেক কিতা হুনাইবা আপনারারে, কিতা কইন, কবিতা, এরপরে কিচ্ছা, নানি দাদাইন্তর গেছ থাকি যেটা কিচ্ছা হিকছিলা, ওটা হিকবা। তো ও দেউক্কা লন্ডন, একটুক আন্দাইর, আমরা মোটরাইত আপাতত আছি, সামনে গেলে আরো বেশি লাইট পাইবা, কারণ অইলো সিটির ভিতরে হামাইলে। আমরা আছি নর্থ সার্কুলার আশেপাশে, নর্থ সার্কুলার আশেপাশে আছি। দেখা যার নি একটু কমেন্ট কইরা কে কইতা পারবা, দেখি কউক্কা চাইন কি বয়স। আমরার অ্যাডমিন কুনু ভাইয়াইন থাকলে একটু লারা দিবা, তে আমরা অবশ্য আরো একটু কিতা পাইমু, কিতা পাইমু বা আমিনু ভাই? শান্তি পাইমু ইনশাআল্লাহ। জুইত পাইমু না নি লাইভ করতে? তো আমিনু ভাই, আমরা কই আছি অনকু? আমরা অনকু গাড়িত আছি, আলহামদুলিল্লাহ। ওটা ইংলিশ ওরে বাবা, ভাই সাহেব, ওটা মাত বুঝছইন না নি? পলিটিক্স আলা মাত বুঝছইন না নি? পলিটিক্স হামাইয়া ওটা ইংলিশ অইন আপনে, না নি? না ভাই সাহেব, হ্যাঁ? মানষে নু পলিটিক্স না করলেও কইবো পলিটিক্স হামাই গেছইন। জি। হ্যাঁ? ইটাও তো সুন্দর সুন্দর মাত আপনে কই থাকি হিকলা, কউক্কা চাইন? না ভাই, আলহামদুলিল্লাহ, ইটা তো সবসময়। সবটা আলহামদুলিল্লাহ। আমি কইছি মাত ইটা হিকলা কই থাকি? ইয়েস লেখছইন, ইয়োগো, ইয়োগো কিতা বা? কমেন্ট পড়বা আমার আমিনুর ভাইয়ে, বড় সুন্দর সুন্দর কইরা। আমার আমিনুর ভাই একটু সেট অইরা, গাড়ির খরর লাইট লাগাইল, জ্বালাইল ভাই সাহেব, এসকালো পুলিশে ধরবো। আচ্ছা, রাইতকু আমরা জানি, লাইভটা ছাড়ছি, তবে রাইতকুর দৃষ্টিটা কিলা দেখা যার, জিয়াউল হক ভাই, একটু জানাইবা আমরারে। মইনুদ্দিন ভাইরে নো এন্ট্রি মারছইন কিতা বা? রাইতকুর লন্ডন আপনারা কিলা দেখরা, বালা দিকে দেখা যার নি, একটুক জানাইবা দয়া কইরা, যারার মায়া আছে, অবশ্য আমরারে কমেন্টর মাধ্যমে একটুক জানাইবা। আর কে কিতা কুচ্ছু দুজন কইতা চাইন, অবশ্য আমরারে লেখতা পারইন। আমরা চেষ্টা করমু আমিনুর ভাই, চৌধুরী আমিনুর ভাই আপনারারে কমেন্টর রিপ্লাই দিবা। আর আজকু আসলে গানও নয় বাজানি যাইতো না, কারণ অইলো আমরার মেসাব লগে তো বুঝছইন না নি, আমিনুর চৌধুরী ভাই, এসকালো আমি গাড়ি চালানি, তাইন টেক্কা মারি আমারে গাড়ির বারা ফালাই দিবা। ভাই সাহেব, হ্যাঁ। গাড়ি থামাইবার সময় দোয়াটা পড়ছি, আল্লাহ নাম লইয়া হামাইছি। তে আজকু ভিউয়াররেও হুনাইলায় না, তারারেও লগে লগে পড়াইলায় না। না, আমরা পড়ছি তো, সুবহানাল্লাযী সাখখারা লানা হাযা ওয়া মা কুন্না লাহু মুকরিনিন ওয়া ইন্না ইলা রাব্বিনা লামুনকালিবুন। সুবহানাকা আল্লাহুম্মা ইন্নী যালামতু নাফসি ফাগফির লি ফাইন্নাহু লা ইয়াগফিরুয যুনুবা ইল্লা আনতা। আলহামদুলিল্লাহ, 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 আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। ঠিক আছে, আদা গাড়ি চালাইয়া আল্লাহ 10 মিনিট, 10 মিনিট মনে হয়। আপনে কইছইন ভিউয়ার্স অকলরে হুনাইতাম, এর লাগি কইলাম। আচ্ছা। But the question অইলো কি, আপনে কইরা আজকে গান বাজাইতাম পারইন না, লাগে আপনে গানও বাজাইন। না, আমি তো গান বাজাই। কোয়েশ্চন অইলো কি, কথা অইলো কি, আপনে দোয়া পড়িয়া হামাইলা গাড়ির মাঝে, আল্লাহর প্রোটেকশন লইলা। আচ্ছা। আর বাদে যদি আপনে শয়তানিটা লাগাই দিলাই ভাই, তে তো আর ইগু তো ঢং অই গেল না নি? ভাই, একটুক না বাজাইলে তো আমার একটুক গতর ক্ষেত ক্ষতি করে। ক্ষেত ক্ষতি তো সময় করে, আপনে গোসল করবা, সাবান দি বালা ঠিকানে ঘষাইয়া। ক্ষেত ক্ষতি দেখবা। ইতা সাবান উবান খামোকা রে ভাই, আম্মায় হুরু থাকতে কইতা রে বা, তুই সাবান একটুক বেশি লাগাইয়া গোসল করিস, তুই একটুক কালা নানি, সুন্দর অইবে নে। ইখান আইজ পর্যন্ত করলো না, কত সাবান লাগাইলাম। আপনারে কালা কেগিয়ে কইছে একটু কইবা? আমার আম্মায় পর্যন্ত কইলা, আর আপনে কইন কেগিয়ে কইছে। চাচি যেন মায়ায় কইলছইন। মায়ায় কইছইন, আর কইতা লাল কাপড়। ইদো আইলে বুঝছইন না নি, খালি কইতা চকচকা কাপড় ফিনতাম, লাল কাপড় কিনতাম। বুঝছইন কেনে, বুঝছইন তুমি একটু কালা নানি, একটু ফর্সা বা লাল কাপড় ফিনলে তোমারে একটু দেখা যাইবো সুন্দর। রুমেল মিয়া ভাইয়ে কইছইন, কই যাইরায় ভাই অকল? একটু উত্তর দেউকা আপনে। আমরা ঘরো যাইমুগি ভাই, ইনশাআল্লাহ এখন। আমরা আছি কই ভাই সাব? আচ্ছা, কে কইতা পারবা আমরা কই আছি? যেরা লন্ডন আছইন অবশ্য কইতা পারবা। না, ইখান অত রাইত কইবা কিলা এখন ভাই সাব? পারবা রে ভাই, আমারে ইলা দেখাইলে তো আমি কইতা পারলাম না। আমি গুরুত্ব একটা কই দিলাম না যে ইখান অউ জাগা, অউ জাগা। ভাই সাব, আপনে লাগি বিশেষ করি লন্ডনর জাগা দেখাইলে যে কোনো জাগা কইতা। ভাই আপনে। হ্যাঁ? আপনে লাগি টমটম। তো যেরা লন্ডন আছইন অবশ্য কইতা পারবা, একটু কমেন্ট করউকা। ও ভাই একজনে আমারে গালি দিলাইছইন দেখছি আমি। আর অনেক মায়ার ভাইয়াইন্তে দেখরাম আসরা লাইক দিয়া, ও যেনে লাইকর কিতা নানি সিম্বল যেনে। ওটা মাররা বেজান। আচ্ছা, আচ্ছা। ও আচ্ছা, ঠিক আছে। বসেন, বসেন। ও দেখউকা আমিনুর ভাই। আচ্ছা। ভাই সাব অকল, আপনারার লগে আসলে না দেখা অইলে শান্তি লাগে না। আচ্ছা। আল্লাহর কোন দিন হুকুম অইবো, একদিন ইনশাআল্লাহ আমরার সিলেট টু লন্ডনর সব ভিউয়ার্স অকলর লগে দেখা অইবো। কিলা? একমাত্র ওয়ে দেখার অইলো গিয়া জান্নাতো ভাই। দাওয়াত। মরার বাদে জান্নাতো গিয়া। আর নাই, ও তো জানে ভাই। আমি তো দিন জান্নাতো যাই না তো। সব যাইমু আমরা। দেখা অইবো কিলা? কারণ ভাই সিলেট টু লন্ডনও বালা কাম করের। আচ্ছা নি? জান্নাতো না, আমি, আমার এরা লাগে না। গত যে লাইভ আপনারা দেখছিলা, আমরা এক মুফতি সাবরে লইয়া বইয়া করছিলাম। আচ্ছা। মুফতি সাবে কিতা কইছিলা, যেনে কোনো মানুষে যদি মাগরিবর বাদে আচ্ছা। আর ফজরর বাদে দিল থাকি যদি বিশ্বাস, একিন আর বিশ্বাস অনুযায়ী যদি ওখান পড়ে, সাইয়্যিদুল ইস্তিগফার, আল্লাহুম্মা আনতা রাব্বি লা ইলাহা ইল্লা আনতা খালাকতানি ওয়া আনা আবদুক ওয়া আনা আলা আহদিকা ওয়া ওয়াদিকা মাস্তাতাতু, আউযু বিকা মিন শাররি মা সানাতু, আবু লাকা বিনি'মাতিকা আলাইয়া ওয়া আবু বিযামবি ফাগফিরলি ফাইন্নাহু লা ইয়াগফিরু যুনুবা ইল্লা আনতা। মনর বিশ্বাস লইয়া যদি কেন পড়ে, জান্নাত। আমিনুর ভাই, আপনারে একটা কথা জিকাই আমি। আপনে যে এই দিনকু মুফতি সাবরে লইয়া লাইভ করছিলা, মাশাআল্লাহ, very nice live অইছে। মুফতি সাবে অইয়া খুব সুন্দর বুঝাইছইন, বাট আমি আসছি জানইন নি কেনে? আমি চিন্তা করলাম আমিনুর ভাই ইনো যে গেছইন কেনে, মুফতি সাবে যেতাউ কইবা বা কইতা চাইবা, ইতা সকলতা তো আমিনুর ভাই অলরেডি জানইন। ভাই, বা তারা তো রেফারেন্স সহ তো কওয়া সব আপনাকে তো রেফারেন্স সহ কইতা পারবা ভাই সাব, ইখান তো ক্ষমতা আল্লায় দিছইন আপনারে। হ্যাঁ? ভাই, হ্যাঁ? ইনশাআল্লাহ। তে আমরা সামন দেখাই না কিতা, আপনার মুখ দেখিয়া আজকাল যাইবা কি সকল? মাশাআল্লাহ, আমার জিয়া ভাই লেখছইন, সুইট সে ভাই, মাশাআল্লাহ। Thank you Ziaul হক ভাই। জিয়াউল হক কয় বা? আর এজাজুল হক ভাই, মাশাআল্লাহ, আমার খুব মায়ার মানুষ, আমার উস্তাদ ও তাইন। মাশাআল্লাহ। আমরার মানডে ক্লাসও আইন তাইন, কোরআন ক্লাসও। খুব সুন্দর পড়া। মানডে ক্লাস কিতা ভাই সাব? তো আমরা মানডে, প্রত্যেক সোমবারে এখানো বই আমরা কোরআনর চর্চা করি আর কি, কোরআন ক্লাসর। মাশাআল্লাহ। তো জাযাকাল্লাহ খাইরান আমার এজাজুল হক ভাই, আপনারে লইয়া একদিন আমরা লাইভও করিমু ইনশাআল্লাহ, কোরআন তিলাওয়াত হুনাইমু আমরা দর্শক অকলরে। হরতাল, হরতাল, একটা সেকেন্ড। আর আরো একটা জিনিস আমি আপনারারে কই, আমার বিশ্বাস অনেকজন লন্ডন থাকি দেখরা, আমরার যে প্রোগ্রামটা দেখছইন, আমরার আমিনুর ভাইয়ে মুফতি সাবরে লইয়া করছইন, এই প্রোগ্রামটা আমিনুর ভাইয়ে কইলা নানি repeatedly every week করতা চাইরা, নানি? ট্রাই কররাম যে। ওকে, সো আমরা একটা ট্রাই কররাম যেনে একজন ইমাম বা আলিম বা মুফতি বা যেরারও আছইন, যেরার অভিজ্ঞতা ইসলামর প্রতি আছে, তারারে লইয়া আমিনুর ভাই একটা লাইভ করবার চেষ্টা করবা। আপনারা যেরা বিশেষ করি ইস্ট লন্ডনো আছইন বা আপনারার খেশ কুটুমও দুদিন মনে করইন ই পর্যার কোনো মানুষ আছইন, প্লিজ আমরার লগে যোগাযোগ করবার চেষ্টা করবা। আমরা চাই গ্রেট ব্রিটেনো, বিশেষ করি ইস্ট লন্ডনো যেরা আছইন, সবরেও আমরা লাইভও লইয়া আইতাম। আইয়া সবর গেছ থাকি আমরা দিনর কথা আমরা হুনতাম। ঠিক আছে নানি কওয়া? জি ভাই, ইনশাআল্লাহ। না ভুল অইছে? না, ঠিক আছে। ভুল অইলে আমারে বুঝছইন কানো ধরইন। আমরার অনেক আছইন, বড় বড় শেখ অকল আছইন, আমরার এই পেজও ফলো করইন। হয়তো অনেকর নাম্বার আমরা জানরাম না, জি অয়। কিংবা যোগাযোগ জানরাম না, প্লিজ আপনারা আমরার লগে যোগাযোগ করবা। কিংবা যদি আপনারা মনে করইন যেনে আছে নানি আপনারার বাচ্চাইন অকল খুব সুন্দর তিলাওয়াত করইন, অয়, অয়। কিংবা সুন্দর নাশিদ কইন, গজল কইন। ইটা তো আমিও কইতে পারি। জি? ইটা তো আমিও কইতে পারি। দেখি একটা কইলে কথা এখন। বসেন, বসেন, বসে যান। ওটা নাই, না? নাশিদ বাবা, গজল। আচ্ছা, গজল। আচ্ছা, মনো কোনটা আপনে আমার মতন আপনে আখতাতে গুনগুনাইয়া গাইন, ওটা কউক্কা। গুনগুনাইয়া তো অনেকটা গাই, তে আমার কোনটা গাই, কোনটা গাই ভাই সাহেব? নাশিদ গজল রে হননি? অখন আমার একজন ভাই একটা মেসেজ দিছইন, পারভেজ আলম আবিদ ভাই, দুঃখের বিষয় অইলো গি লন্ডন কমিউনিটি জিয়া ভাইয়ের নির্যাতনের কোনো প্রতিবাদ করলো না বিমানের বিপক্ষে। ভাই, ইটা লইয়া কেস চলের ইনশাআল্লাহ, আপনারা জানতা পারবা। এর বাদেও আমরার পেজ থাকিও ইটার একটা ইন্টারভিউ করা অইছে, জানা অইছে, প্লাস অন্যান্য মেইনস্ট্রিম মিডিয়াত ইটা আইছে। সো, আশা করি ইটা আচ্ছা, আমি আপনার অউ মাতর লগে আমি আরো একটা জিনিস অনো মেনশন করতাম চাই। ভিউয়ার্স অকল, আমরার বিমানর ঘটনা, জিয়াউল হক ভাইর যে আমরা ভিডিও করছিলাম, নাম্বার ওয়ান, আমরা এই ভিডিওটার মাঝে অটাউ আমরা দেখাইতাম চাইছি। অনেক অনেক ভাই বইনাইন্তে ভিডিও লাইভ করছইন, মানে প্লেনর ভিতরে সবেউ করছইন, কইরা কইছইন, তাইন কিতা খাইছইন, কিতা কইন, সামথিং খাইছইন, কিচ্ছু খাইছইন। এনিওয়ে, সো আমরা দেখানির উদ্দেশ্য অইলো গিয়া, এই যে জিনিসটা আমরা প্লেনো, মানে যে দুর্নাম তাইনর উপরে উঠছে, একটা খালি তাইনর লাগি দুর্নাম আমরা মনে করছি না, আমরা মনে করছি সিলেটি প্রত্যেকটা মানষর লাগি একটা দুর্নাম। সো, অউ কারণে এই জিনিসটা ক্লিয়ার করবার লাগি আমরা তাইনরে লাইভ ভিডিও বানাইছি, ইন্টারভিউ লইছি। সো, ইনর মাঝে ক্লিয়ার বলতে আমি আপনারারে অখান বুঝাইতাম চাইরাম, প্লেনো যেলা আওয়াজ, তাইনর ঘরো অউ আওয়াজ দেখছি, অটাউ আমরার পক্ষ থাকি মেসেজ আছলো। প্লেনো কিতা অইছলো, তাইন আসলে কিতা করছইন বা কিতা না করছইন, ইতা আল্লায় জানইন আর তাইন জানইন, ঠিক আছে? বাট আমরা অখানও দেখাইতাম চাইছি যেনে তাইনর আওয়াজটাও অলা। না, এর বাদেও আরেকটা জিনিস কইতাম চাইরাম, যদি আমি জিয়া ভাইর লগে অলাখানো মাত অইছিল, জিয়া ভাইর আসলে আমার মাত শেষ অইছে না ভাই সাহেব। না, আমার মাত অখানও কইতাম চাইছলাম, যেনে জিয়া ভাইরে আমরা জিকা করছিলাম, যেনে জিয়া ভাই, যেনে আপনার লগে যে মুরব্বি চাচার কথা কইরা সমস্যা অইছে, তাইনর ঠিকানা জানইন নি? আমরা তাইনর লগে আমরা একটা ভিডিও বা লাইভ কউক্কা বা এমনে তাইনরে, তাইনর আলাপ আমরা হুনার দরকার। তো আমরা আসলে তাইনর অ্যাড্রেস পাইরাম না, নাম অতখানও পাইছি, তাইনর নাম শাহজাহান, কিতাবা নাম? শাহজাহান মিয়া। শাহজাহান মিয়া, সম্ভবত তাইন লুটন থাকইন। তো আপনারা কেউ যুদিন চিনইন শাহজাহান নামে লুটন কেউ, তো অবশ্য আমরার লগে প্লিজ যোগাযোগ করবা। আমরা চাইরাম জিনিসটা আরো ক্লিয়ার করতাম। আমরা এক সাইড থাকি আমরা ইন্টারভিউ লইছি, আমরার যে ভাই, আরক মুরব্বির চাচা, তাইনর লগে যে সমস্যা অইছিল, হেইনর একটা ইন্টারভিউ করি দিলে আরো আমরা ক্লিয়ার অইতাম। কমেন্ট করবা না কিতা? ওই না, কই শেষ নি আপনার? জি, আমার শেষ অইছে। ইনশাআল্লাহ। না, এর বাদেও যে সময় জিয়া ভাইর লগে মাতছি, জি। জিয়া ভাইর ইভেন কইছিও তান লাগি আরো আমরা একটা থাকি দুইটা সিলেটি লন্ডনর পক্ষ থাকি লাইভ করমু। তান জিকাইছইন, ওকে। কেনে করমু, এক নম্বর অইলো গিয়া, করার মানে অইলো গিয়া, যেনে কিতা করমু, একটা লাইভ অইবো গিয়া, যে সময় এই কেসর মানে সমাধা অইযিবো ইনশাআল্লাহ, তখন গিয়া একটা লাইভ করিয়া আপনারা সবরে দেখাইমু যেনে ইটা কিতা অইছে ইনশাআল্লাহ, নাম্বার ওয়ান। আর আরেকটা আমি জিয়া ভাইর লগে মাতছি, যেটা অইলো গি, এই যে চাচার লগে যে ঘটনাটা ঘটছে, যদি চাচারে আমরা পাই, কুনু অ্যাড্রেস ঠিকানা পাই, আমরা যাইমু চাচারে। আর তাইন নিজে আমারে জিয়া ভাই অখান মানে কনফার্ম করছইন, তাইনও অ্যাড্রেস ঠিকানা এরা পাইছইন না, যদি পাইন যাইবা চাচার লগে গিয়া এই চাচারে যেটা অইছে ইটা লাগি তাইন সরি কইবা ইনশাআল্লাহ, ইটা কইছইন। আর জিয়া ভাই এখন লাইভ হুনরা, জিয়া ভাই আমি রং কইয়া থাকলে আপনে কারেকশন করবা। আচ্ছা। সো যদি আপনারা কেউ পাইন এই চাচার অ্যাড্রেস জানাইবা, জিয়া ভাই মাস্ট যাইবা। আর অয়, অনো জিয়া ভাই কইরা, "We need his side history." তাইন ও, must. Thank you, Zia ভাই। তাইন তো এখানে আগেও কইছইন। আর আরো দুই ভাই অনো মেসেজ লেখছইন, আপনারারে কইলা, এক ভাই দিছইন অত রাইত ঘুরাঘুরি। আসলে ভাই, আমরা আইছলাম কিন্তু রাইত নায়, আমরা আইছলাম, আমরা ইউকে টাইম অইলো গি বিকাল 5টার সময় আসরর নামাজ পড়ি আইছলাম। ঘর থাকি বারইছি, মাগরিবর নামাজ পড়ছি আমরার ফোর স্কোয়ার মসজিদো, লন্ডনর মাঝে হোয়াইট চ্যাপেলো। বাদে আমরা বারইছি, আইছি, কেন মিটিং শেষ অইতে একটু লেট অইছে। আর এই মিটিংটাও আপনারা কইতা পারইন কিতা, ইটাও কিন্তু আমরা এই গরিব অকলরে হেল্প করার লাগি। অনো এক ভাইয়ে লেখছইন, দেশর গরিবর লাগি কিচ্ছু করুকা। সিলেট টু লন্ডন আপনারা জানইন, দেশর গরিবর লাগিও অইলো গি মেইন সিলেট টু লন্ডন বনছে। সিলেট টু লন্ডন বনার যে দুইটা কারণ, এর ভিতরে একটা অইলো গি দেশর গরিব অকলর, দুঃখী অকল, যারার আর কুনু জাগা নাই সাহায্যর লাগিয়া, তখন গিয়া আমরার ইখানো পেজো আইন, আমরা অনো ইটা আপনারা সবার মাঝে লইয়া তুলি। লইয়া আমরা তুলি ইটা। আপনারা যে যেলাখান পারইন সাহায্য করইন, এই সাহায্যর মাধ্যমে এই মানুষটার উপকার অয়। তার একটা গুড নিউজ আপনারারে দিলাই। আচ্ছা। গত লাস্ট যে লাইভ আপনারা দেখছিলা নবীগঞ্জর এক ছোট এক বাচ্চার, আচ্ছা। যারা যারা আপনারা ইনো ডোনেশন করছইন, জাজাকাল্লাহু খাইরান। ডোনেশন কিতা? ডোনেশন মানে সাহায্য করছইন। আচ্ছা, আচ্ছা, হ্যাঁ। লাগে আপনে বুঝইন না ডোনেশন। না, বুঝতে অইলে তো কোয়েশ্চেন করা লাগে না নি? আচ্ছা রে বাবা। আচ্ছা, কউক্কা। আপনে এখন আমার ভুল ধরাত লাগি দিবা। ভুল ধরাত না বাবা, আচ্ছা রে বাবা, এখন আমি মাতরাম আমার ভাই বইন আমি ডোনেশন মানে বুঝি না, লাগি আপনে বুঝলেন, আপনে পরে জিকাইন জানো, এখন আমি লাইভো মাতরাম। আচ্ছা, কউক্কা। আচ্ছা, হ্যাঁ। তো বাদে যে সময় যারা আপনারা হেল্প করছইন, আপনারারে জাজাকাল্লাহু খাইরান, আল্লাহ আপনারারে উত্তম বদলা দিবা। আর যারা করছইন না, এখনো সুযোগ আছে, যদি চাইন আপনারা গিয়া আমরার এই পেজর মাঝে গিয়া করতা পারবা। এই বাচ্চাটার অপারেশন অই গেছে গত কালকে, I think, আমরা মেসেজ পাইছি। তো ইটার লাগি আপনারারে জাজাকাল্লাহু খাইরান। আমিরান বেগমে কিতা, শাহজাহান বেগমর কথা কিতা লেখছইন? ফাহিমুর রহমান আপু তাইন লেখছইন, আমি সিলেট থাকি, সরি, ইউএস থাকি দেখরাম, মাশাআল্লাহ। আশা করি আপনারা ভালা আছইন। আমেরিকা না কিতা বা? ও, ইউএস তো আমেরিকাও ভাই। আচ্ছা, আচ্ছা। বুঝাইয়া কই আমারে। ওকে ভাই সাহেব, এবাদে আরো কে কইছইন? ওকে, এবাদে আব্দুল মুমিন ভাই লেখছইন, "সালাম কিং সাব এন্ড আমিনুর চৌধুরী ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি। আমরার অ্যাডমিন শের আলিম ভাই আইছইন, আগে ডাকছিলাম, মাশাআল্লাহ, একজন পাইলিছি আমরা। পাইলিছইন নি? মাশাআল্লাহ। সাইদ আহমদ ভাই আমরার লগে দেখরা। আবাদে কার কিতা কইছলা? অনো একটা কমেন্ট আছে, দেখউক্কা, কিতা বেগম লেখা আছে। আচ্ছা। অনু, অনু। ওকে। ওটা পড়উক্কা। একটু জোরে পড়ইন জানো। আমি যত নাম পড়উক্কা আগে। আচ্ছা। আমিরুন বেগম। আচ্ছা। কিতা কইছইন? আমি যতটুকি জানি, শাহজাহান ও শাহজাহান পাক, ওকে। থাকেন লুটন। ওকে, আমিরুন বেগম, thank you. আমরা জানি তো লুটন থাকইন। মাশাআল্লাহ, বইন, আপনে যদি আমরার ইনো অ্যাড্রেস লেখিয়া দেওয়া লাগতো নায়। আপনে একটু কষ্ট করি আমরার ইনবক্সো অ্যাড্রেসটা দিলেই বা না, আমরার যে ইনবক্সো আমরার পেজর যে নাম্বার আছে, আমিরুন বেগম বইন, আপনারে আমরা কইরাম, প্লিজ, আপনে আমরার ফোন নাম্বার যেটা আছে, পেজর ফোন নাম্বারো আপনে একটা ফোন ইউটিউব চ্যানেলো গেলে অথবা আমরার পেজর নাম্বার লেখা আছে, ও নাম্বারে আপনে আমরার লগে যোগাযোগ কইরা যদি কুনু আতা পাতা জানইন, তাইন লুটন কুনানো থাকইন, আমরারে আপডেট করবা। কারণ অইলো আমরা তাইনর লগে এই লাইভ বা ভিডিও করিয়া লাইভ করি, এটা না করলে জিনিসটা ক্লিয়ার অর না। কারণ অইলো এক সাইড আমরা লইলিছি জিয়া ভাই, তাইন কইছইন তাইনর কথা, কিতা অইছে না অইছে প্লেনো। এবং জিয়া ভাইর যার লগে প্রবলেম অইছে, যে মুরব্বী চাচার কথা উল্লেখ করছিলা, এই মুরব্বী চাচারে আমরা তুকাইরাম। শাহজাহান আমরা তাইনর নাম জানছি এবং তাইন লুটন থাকইন, তবে তাইনর অ্যাড্রেস আমরা জানি না। আপনারা কেউ যদি তাইনরে চিনইন, অবশ্য আমরার লগে যোগাযোগ করবা। যে আপনে যে বেগম কিতা, আমিনুল বেগম কইলানি, যে বইনে আমরারে কমেন্ট করছইন, প্লিজ আপনে কুনু আপডেট থাকলে আমরার লগে অবশ্য আরো আপডেট করবা। ধন্যবাদ। মোহাম্মদ শের আলিম ভাই, জাজাকাল্লাহু খাইরান, শের আলিম ভাই, ওয়ালাইকুম আসসালাম। শের আলিম ভাই, অত রাইত বাংলাদেশো জাগা আছে। তাইন উঠছইন বা, তাইন সকাল ঘুমাইছইন। ও আচ্ছা, ফজরর নামাজর লাগি উঠছইন মনে হয়। আপনে যারা ফজরর নামাজর লাগি উঠছইন বাংলাদেশো, আপনারা আমরার লাগি দোয়া করবা, সিলেট টু লন্ডন সবর লাগিয়া। আমিন। মোহাম্মদ আলতাফ হোসেন ভাই লেখছইন, "আসসালামু আলাইকুম।" ওয়ালাইকুম আসসালাম। ভাইজান, এখন কয়টা বাজের? আমি ভারত থাকি দেখরাম। মাশাআল্লাহ। আচ্ছা। আরো একটা জিনিস আমি ইন্ডিয়ার ভাইয়াইন্তর কথা কইতাম আছলাম। 11:55। হ্যাঁ, কউক্কা আপনে। জি, না, ঠিক আছে। কমেন্ট পড়উক্কা, ও বার্মিংহাম থাকি আইছইন, ইয়া গাইল দিলাইছইন আমারে একজনে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি, ইটা কিতা কইলা? হয়, হয়। না বাবা, আমরারে কেউ গাইল দেইন না। ও নু বার্মিংহাম থাকি গাইল দিছইন, দেখো। না ভাই, জাকির আহমদ লেখছইন, "ভাই, পরিবেশটা আমরার সিলেটের মতো, আমি ইতালি থাকি।" মাশাআল্লাহ। মাশাআল্লাহ। তাকবীর। আল্লাহু আকবার। আল্লাহু আকবার। পরিবেশটা আছে আমরার দেশর লাখান। ভাই, লাগি তো নামও তো সিলেট টু লন্ডন। হয় নি? আলহামদুলিল্লাহ। খাইতায় তে বড় অইতায়, নাক লাগাইয়া খা। নাক লাগাইয়া খাইন কিলা? আপনে এক কথা কইন দেখছি, আমার শের আলিম ভাইও কইন। হ্যাঁ? শের আলিম ভাইও কইন। শের আলিম ভাইও কইন। এটা মইন ভাই ডায়লগ, শের আলিম ভাই। নাক লাগাইয়া মানষে খাইন নি, মানষে মুখ দিয়া খাইন। ভাই, নাকে তো যদি আপনার গেরান পায় না, তে খাইয়া কিতা করবা? একটা জিনিস যে সময় খাইবা, অটোমেটিক নাকে খায়, বুঝছেন নি? ইতালি থাকি দেখিয়া কইরা, মাশাআল্লাহ। ও, ইতালি থাকি কইরা নি? জি, ও বার্মিংহাম থাকি সালাম কইছইন ভাই। সালাম নি, আমাকে গাইল দিলাইছো। ভাই, আসসালাম, সালাম কইছইন। ওকে, আমরা শেখেই দিনকু কইছইন, কিন্তু সালাম কইতা পারবা, বাট পুরা ওয়ার্ডটা আসসালামু আলাইকুম। আসসালামু আলাইকুম আমরা সবে কই, যে সময় সালামও আসসালামু আলাইকুম নায় ভাই সাহেব, আসসালামু আলাইকুম। ও, ওইলা প্রপার আমরা কই কোন সময় জানেন নি? সালামর যে সময়, নমাজর যে সময় সালাম ফিরাই। ও, ওটাই লাগি। এ সময় কেউ মিস্টেক করেন না। না, মিস্টেক করেন না, জানেন নমাজ বাদে প্রবলেম হই দিবার লাগি। জানেন না নি? হয়, ইনশাআল্লাহ। আমার যে ভাই thank you দিছইন ও বইনরে। আচ্ছা। জয়। জয়। জেদ্দা থাকি দেখরা, আল্লাহু আকবার। জেদ্দা কোনানো বা? জেদ্দা ভাই, সৌদি আরব। আপনে তো জানেন কিলা? ওই, ওই। মাতাবুর রহমান ভাই। ইয়া ভাই। ভিডিওটা ক্লিয়ার দেখা যার নি ভাই সাহেব? জি, দেখা যাইবো আশা করি। আমরারে কেউ জানাইবা প্লিজ। যে কেউ জানাইন জানো একটু দেখা যার নি। ওমান থাকি আমার এক ভাইয়ে দেখরা, সাইফুল ইসলাম ভাই, মাশাআল্লাহ। ওমানো প্রবাস বা কামো নাই নি, তাইন ওমানোর তো কামর টাইম। বালা নি ভাই? জি ভাই, বালা আছি আলহামদুলিল্লাহ। আর রুমন আহমদ, দে লারা চিনি দিয়া। ভাই, চিনি নাই কেন, কিছু লারা উরা দেওয়া যাইতো নাই। ঘুরতে দেও। জি, চিনি নাই, লারা দেওয়া যাইতো নাই। ভিউয়াররে জিকাউক্কা দেনে, আমরার ইন্টারনেট ঠিক আছে নি? কেউ দয়ার মা মায়ার কেউ দুদিন থাকইন, প্লিজ আমরারে জানাইবা। আমরার ভিডিওটা দেখা যার নি? দেখা যার নি ভিডিওটা, একটু তা কইবা। আপনারে দেখা যাইবো, আপনি সুন্দর মানুষ। জি, আমারে দেখা যাইবো। ওগো আমার সুন্দর মানুষ, একটা কথা শুনো। এটা গান নায় ভাই সাহেব। না, গান নায় জানি, সুন্দর মানুষ আপনি কইছেন, আল্লাহ আপনারে জাযা দেউক্কা। আমিন। তার কারণ আল্লায় কুরআনো কইছেন, আল্লায় মানুষরে সুন্দর করি বানাইছইন। আচ্ছা, আচ্ছা। সো অবশ্যই আমি সুন্দর। তে আমি কালা কেনে? আপনি কালা নায় ভাই, আপনি সুন্দর। সুন্দর নি? এটা যদি রঙ্গর যদি আল্লায় কালার সবরে এক জাতর দিলাইতা, আচ্ছা, তাহলে চিনতে অসুবিধা হইল নে। ই কিলা কেনে? জি, এটা হইল কি নিয়ম। দেখো জানো, এক মার যদি করো না নি, হ্যাঁ, চাইরজন পাঁচজন বাচ্চা জন্ম নেইন, এর বাদেও সেম কালার হুবহু হইতা নায়। হয় নি? জোড়র বাচ্চা থাকলেও এক্স্যাক্টলি সমান হইতা নায়। সেটা আল্লাহর হইল কি কুদরত। আপনার ইন্টারনেট ঠিক আছে নি জিকাও ভিউয়াররে। জি, ঠিক আছে। দেখা যার নি ভিডিও, প্লিজ আমরারে একটু জানাইবা। রফিকুল ইসলাম ভাই লেখছেন, আসসালামু আলাইকুম। এভরিথিং ঠিক আছে। ও শের আলিম ভাই, একটু লারা দিও চাইন, দেখা যার নি আমারে? আলহামদুলিল্লাহ, ঠিক আছে, এভরিথিং ঠিক আছে লেখছেন আমার শের আলিম ভাই। মাশাআল্লাহ। জাযাকাল্লাহ খাইরান শের আলিম ভাই। কেউ তো কইলা না আমরা কোন জায়গাত আছি, কোন দিয়ে যাইরাম। আজাদুদ্দিন ভাই লেখছেন, আমি ফজরর নামাজ পড়িয়া হারছি। মাশাআল্লাহ। মাশাআল্লাহ। কোন দেশো ভাই আপনি ফজরর নামাজ অলরেডি পড়ি লিছইন? বাংলাদেশ। জানাইবা একটু ইনশাআল্লাহ। বাংলাদেশে তো মনে হয় 6টা 5টা হয়ে গেছে, না নি? ও ভাই লেখছেন, 12টা হয়ে যায়। 12টা হয়ে যায় না। ক্লিয়ারলি, মাশাআল্লাহ। যারা জানাইছেন আপনারারে thank you very much. Thank you Ziaul হক ভাই, সবটা দেখা যার। ওদিকে মারি ইসলাম। ফাহিম আহমদ ভাই লেখছেন, ঠিক আছে। পিছা আইতাই নি ভাই সাহেব? না, পিছা তোমরা আইলাম আমরা। পিছা আইছি ভাই সাহেব এখন। না, পানি টানে, ড্রিঙ্কর দরকার। বাংলা পাড়া। ড্রিঙ্ক আনতা নি ও দোকান থেকে? ধন্যবাদ। ভাই সাহেব, ড্রিঙ্ক আনিলাইও, ড্রিঙ্ক আনিলাইও দোকান থেকে। না ভাই সাহেব, এখন না, এখন আমরা ভাই বইন আমার টনসিলে ডাক দিলে। আচ্ছা, টনসিলে ডাক দিলে না নি, আমারে কেউ কইবা নি, কিতা ডাক্তারি করা যায়? গরম পানি। ডাক্তারও না গিয়া। ইতা খাইরাম রে ভাই, গরম পানি খাইরাম, গরম চা খাইরাম, গরম দুধ খাইরাম, গরম টি খাইরাম, কফি খাইরাম, সবতা খাইরাম। হানি দিয়া গরম পানি খাইবা, আর হানি মানে মধু নানি? মধু, ও মধু দি খাইয়া আরছি। আমরা ঘরর তাইন কইছইন মধু দি খাইতাম। আরো খাইবা আপনি খালি জিরা। খালি জিরা তো আমি এমনেও খাই, বেমার না হইলেও খাই। কেনে খাই? খাই তো বুঝিন আল্লায় গো আদেশ করছইন, সব বেমারর ওষুধ এর লাগি খাই। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, খালি জিরা হইলো কি একবারে মৃত্যু ছাড়া। ও মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামরে আল্লায় কইছইন, এর লাগি তো মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামরে আমরারে কইয়া গেছইন হাদিস। আচ্ছা, ঠিক আছে। আপনে রে বা ভাই খালি আমার ভুল ধরইন, আমি কিতা চিনি না নি? আপনি চিনি নাই, আপনি চিনি, আপনি মইন ভাই, আপনি আচ্ছা, আমি চিনি নি। এ আছো খালি আমার ভুল ধরাত। বাবা, ভিউয়ারর সামনে ওলা শরম দেন নি আমারে? না ভাই, ও আবু বক্কর শাহান ভাই লেখছইন ক্লিয়ার দেখা। Salt and hot water কইছইন। ও একটা ঠিক আছে ভাই, ওটা আমার আম্মায়ও কইছইন। ও জিয়াউল ভাই কইছইন লবণ আর কিতা চিনি দি খাইতাম হট ওয়াটার, গরম পানি। গরম চা খাও মধু দিয়া। শের আলিম ভাই, thank you ভাই, আপনি আমার লগে যেন সাপোর্টটা করছইন। ইতা তো খাইয়া আরছি রে ভাই। বুঝানি যায় না রে ভাই, আখতা আখতা। বুঝছইন নি? তুমি নু বাইর হইছো কোনেতে? মানুষ সকলরে উবা করা আরো। আপনার লাইন লস্ট হয়ে গেছে মনে হয়। না। না, বইন লস্ট হয়ে গেছে। জাগা যেখানে উবাইছে, জেব্রা ক্রস, অনকু সব ড্রাইভার উবাইছে। আমি করিমগঞ্জ আসাম থেকে দেখরাম, মাশাআল্লাহ। ডক্টর দেখাউক্কা। ভাই, ডক্টর দেখাইলে তো পয়সা দেওয়া লাগবো। না ভাই, মাগনা। আমার ডাক্তার হইলো কি আপনারা ভিউয়ার, আমার ভাই বইনাইন। আপনারার দোয়া, এরপরে উজ্জ্বল চৌধুরী, এরপরে তোমার সাজেশন হইলো কি আর সবচেয়ে বড় ডাক্তার, না নি? আপনারা আমার ওকে, তাহলে আপনি এক কাম করুক্কা। আচ্ছা। আপনি ও দোয়া পড়বা। কোন দোয়া? اللهم رب الناس أذهب البأس اشف أنت الشافي لا অত লাম্বা এখান কইলায় রে বাবা। لا يغادر سقما। আপনার কাছে লাগে লাম্বা। অত লাম্বা এখান কইলা, একসিন আমি মুখস্থ করতে করতে আমার বুঝছো না নি, আমি বুড়ো হই যাবো, এমনেও বুড়ো হই গেছি। ও গেছে কি আপনার ওটা কইরা? না ভাই সাহেব, হুনুক্কা। হ্যাঁ। যে সময় আপনার কাছে লাগে লাম্বা। আচ্ছা। বা যে সময় আপনি নানি একবার মুখস্থ করি লিবা নানি। হ্যাঁ। তখন কিন্তু গাড়িটা লাম্বা অত লাম্বা এগু মুখস্থ করতে করতে তো আমি তো আমার 12টা বাজিব নানি। ইয়া আল্লাহ, ইটা কিতা কইলা? আমার মুখস্থ করতে, একবার মুখস্থ করি লউক্কা, দেখবা নি বাদে লাম্বা লাগতো না ইনশাআল্লাহ। একবার কউক্কা। اللهم رب الناس أذهب البأس اشف أنت الشافي لا شفاء شفاؤك لا يغادر سقما। ইটা আপনে মুখস্থ করলা কিলা? ইটা আল্লায় করাইছে, ও তো যে সময় ভাই পেটো বেদনা লাগলে ওই সময় অটোমেটিক ঔষধ খাই। আচ্ছা, আচ্ছা। তো যে সময় ইটা হুনছি, ইটা বেমারর দোয়া, ওটা লিখছি। আচ্ছা। এর বাদে রোগী আরো আল্লায় কুরআনর মাঝে যে সূরা দিছইন, সূরা ফাতিহা। আচ্ছা। ইটা লই একটা নাম হইলো সূরা ফাতিহা, আর একটা নাম হইলো কি সূরা শিফা। আচ্ছা। এই সূরা ফাতিহা পড়িয়া যদি আপনে পানির মাঝে ফু দিয়া খাইন, আচ্ছা। ইনশাআল্লাহ আপনার শিফা অই যিবো। ওই যে গাউনো এক ভাই আইছইন, জানি না, ভাই না বইন, তার নাম অইলো ইতা দেখি গুড লাক গুড। ওই ভাই মনে হয় আমার লগে ফ্রেন্ড, ফেসবুকো মনে হয় আছো। মাছ মারা যাইমু লেছইন তাই। আমার লগে নি? হয়। বেশা দাড়ি আমার কিন্তু। আমি মাইমো লই যাই মাছ মারাত গেলে। যেরার লগে যাই, বুঝছো না, মাইর লাগাই দেই, আমার বেশি বড় অংশ আমার। মানে আপনি কষ্ট করেন না লাগি। আরে ভাই, একটা না আমি বড়ি ভাই, আমি কেবলাখান বই না। তারা খায়, সিগারেট খায়, ভাত খায়, দেশো ফোনো মাতইন, এরপরে ভাবির লগে ঘরো মাতইন, গার্লফ্রেন্ডর লগে বাড়িত মাতইন, বুঝছো? হাওলা ওয়ালা কুওয়াতা ইল্লা। গার্লফ্রেন্ড বলতে আছে না নি মায়ার মানুষ বা। গার্লফ্রেন্ড বলতে আপনে খালি, আমি গার্লফ্রেন্ড মানি বুঝি, মানি ফ্রেন্ড, যে সে নরমাল ফ্রেন্ড, আপনে আমার যেলা ফ্রেন্ড। আমারও তো এদিনকু কে আমারে জিকার বুঝিন কার লগে ফোনো, আমি কইছি আমার গার্লফ্রেন্ডর লগে, বুঝছো না নি? আচ্ছা। বুঝিন ইতা কিতা কও, বুঝিন ও আওয়াজ হুনিলাও। অনকু তাইন আওয়াজ, আপনার আওয়াজ হুনিলা কয়, নিকু তো বেটা মানষর আওয়াজ। বুঝিন ও তো আমার গার্লফ্রেন্ড, বয়ফ্রেন্ড। গার্লফ্রেন্ড হইলে কিলা? ও তো গার্লফ্রেন্ড, বয়ফ্রেন্ড সকলতা। না, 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 না। মায়ার মানুষে কইতায়। কইতায় আমার মায়ার মানুষ, ও তো মায়ার মানুষ। না ভাই, ইতা, ই তোমার ইংলিশ ওয়ার্ড বাদ দিয়ে, এই সময় বাংলা ওয়ার্ড মাতবা, কইবা বন্ধু। বন্ধু একটা মায়া আছে, মায়ার ডাক। বন্ধু, বুঝছো নি? রে। আমরা কই আছি ভাই সাহেব? আমি তো লস্ট হই গেছি। আচ্ছা, অনো আমরারে কিতা ফাহিম আহমদ মুনতাসির ভাইয়ে লেখছইন, আমি গ্রিস থাকিয়া। হ্যাঁ। এই পেজে লাইভ সব সময় দেখি, খুবই ভালো লাগে ভাই। আচ্ছা। লবণ দিয়া গরম পানি করে গরগরা করেন। সুবহানাল্লাহ। আমার বড় ডাক্তার হইলো গিয়া, কইলাম না নি, আমার ডাক্তারও যাওয়া লাগতো না। মাশাআল্লাহ। আমার বড় ডাক্তার হইলো গিয়া আমরার ভিউয়ার। ভিউয়ার। এই মায়ার ভাই বোন, বুঝছো না? মাশাআল্লাহ। সবে সবর লাইফর এক্সপিরিয়েন্সর, মানে দুনিয়াত আওয়ার পরে যে অভিজ্ঞতা হইছে, অভিজ্ঞতা আমরারে কইয়া দিরা, বুঝছো নি? ইতা ময় মুরব্বির গেছ থাকি মিলে। মোহাম্মদ আহমদ জয়নাল ভাই লেখছইন, আমি সিলেট টু লন্ডন থাকি দেখরাম ভাই। আপনে সিলেট টু লন্ডন থাকি সিলেট থাকি লন্ডন দেখরা কি? ও আচ্ছা, সিলেট থাকি লন্ডন দেখরা। হয়। ও মাশাআল্লাহ, আপনে ভালা বুঝিলাইতা। আমি শিক্ষিত মানুষ, বুঝবো না নি? মাশাআল্লাহ। আমারে কিতা আপনার লান পাইলা নি? মাশাআল্লাহ। ঠিক আছে ভাই। গাইল দিলাইলাম না ইটা? না ভাই, আপনি যেখান হইছে দোয়া দিছি ভাই সাহেব। বন্ধু হইলো কি সুন্দর ডাক। টেনশনে, টেনশনে ডাক দিলাইছে। জি। এক জিনিস জানো নি, আমরা যে সময় নানি, মইন ভাই, একজনে আরোজনরে কই আমার লাগি দোয়া করইন জানো। আচ্ছা। তো ইটা জানো নি, কার লাগি লাভ বেশি হয়? কউক্কা চাই। আমার লাগি দোয়া করইন জানো। ধরো আপনে আমারে কইলা অখন কেউ, বুলে, হ্যাঁ। আমিনুর ভাই, হ্যাঁ। আপনারা আমার লাগি দোয়া করইন জানো। আচ্ছা, আচ্ছা। লাভটা কার হইলো বেশি? লাভটা তো যেরা দোয়া করবা এরার হইবো। আপনে যখন চাইলা, হ্যাঁ। লাভটা কার বেশি হইলো? আমার হইবো। ইগু তো আমারও হইবো। কেনে আপনে চাইছো? হয়, হয়। না, বাট অরিজিনালি তো ইলাখান নায়। ই কিতা কও? হয়। যেমন ধরো, আমরা অনেক সময় মনে করি না নি, ধরো আমি কইছি বুলে, হুজুর কিংবা ভাই আমার লাগি দোয়া করইন জানো। আচ্ছা। তখন মনে করা মানে লাভটা আমার হইছে কেনে আমার লাগি তাইন দোয়া করবা। হয়, হয়। বাট আসলে লাভ জানো নি কার? আচ্ছা। ও হুজুররও লাভ বেশি। যেইন দোয়া করছইন। ও। কিতা কিতা কইন? কারণ হইলো কি, হাদিস হইলো গিয়া, হ্যাঁ। যেনে মোহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামে কইছইন, আচ্ছা। যদি কুনু মানষে তার আফর কে অন্য মানষর লাগি দোয়া করইন, আচ্ছা। তাহলে ফেরেশতা অকলে ও মানষর লাগি দোয়া করইন। মাশাআল্লাহ। মানে আপনে যে সময় আমারে কইলা, "আমিনুর ভাই আমার লাগি দোয়া করইন জানো", কিংবা, আচ্ছা। ভিউয়ার্স অকলে কইলা, হ্যাঁ। বুলে, "আপনারা আমার লাগি দোয়া করইন জানো।" আচ্ছা, আচ্ছা। আমরা যত ভাই বইনাইন্তে অকলে দেখরা অখন কিংবা কয়েক লাখ ভাই বইনাইন্তে দেখবা, আচ্ছা। তারা তো দোয়া করবা না বুলে, "আল্লাহ মইন ভাইরে কিংবা আমিনুর ভাইরে শিফা করো কিংবা অমুকরে শিফা করো আমার লাগি দোয়া করতা, আমার টনসিলর ডাক্তার কমতো, খুব তখন হইবো কিতা জানো নি? যত জনে এই দোয়া করবা, হ্যাঁ। ফেরেশতা অকলে তারার লাগি দোয়া করবা। মাশাআল্লাহ, তাকবীর! আল্লাহু আকবার। তো আমার লাগি এরা দোয়া করবা, অনকু যেরা দেখরা আমারে। যেরা দোয়া করবা আপনার লাগি, তারা লাভ হইবো আরো বেশি। মাশাআল্লাহ। বিকজ ফেরেশতা তারার লাগি দোয়া করবা। কিন্তু আমরা লাইভে অনেক, অনেক, অনেক মুরব্বি অকলে যে দেখইন, যেমন মুফতি সাব কউক্কা, ইমাম সাব কউক্কা, জি। হাফিজ কউক্কা, জি। এরা দোয়া করলে তো আরো ডাইরেক্ট আমার লাগি কামে আরো লাভ। আমরা বেশিরভাগ একটা জিনিস দেখো, ডাক্তারও যাওয়া লাগতো না। সুবহানাল্লাহ, সুবহানাল্লাহ। হ্যাঁ? বাট তারার লাগি কিন্তু ফেরেশতা তারার লাগি দোয়া করবা, তারার দোয়া আপনার লাগি গ্যারান্টি হইবো কি না, কুনু গ্যারান্টি নাই। কি দেখে কারণ আপনে যদি চাইন আপনার বেমার কমতো না নি, হ্যাঁ? তখন আপনে আমরার ভিউয়ার্স অকল যেরা আছইন সবর লাগি দোয়া করউক্কা। ওবা। বুলে আল্লাহ সবর বেমার কমাইয়া দেউক্কা, তখন ফেরেশতা আপনার লাগি দোয়া করবা। আর ফেরেশতা আচ্ছা, ওবা, ইতা ইখান তারারে কইবার আগে আপনারে এক কথা জিকাইলাই, বুঝছইন? আপনে তো বেশি মাতইন আমার লাখান। জি, কি মানষে কয়, আপনে বুঝিন 2 নম্বর মইনুদ্দিন ভাই না 3 নম্বর। কথা হইলো কি, আপনে অত জানইন কিলা? ও তো হুনাও নি। হুনাও নি জানলে তো আপনে রং ইনফরমেশন দিবা। ও ভাই, তুরা পড়ালেখা করিলিন, আমি দেখবানি জানতে কুনু অসুবিধা। সপ্তাত একটা দিন 2টা ঘন্টা সময় দেউক্কা। তো মানে আপনে সময় দেইন? আমি এবং ইসলাম স্টাডি কররা না কিতা? প্রত্যেক সপ্তাত আমার সোমবারে থাকে, হ্যাঁ, হ্যাঁ। কোরআন ক্লাস, আলহামদুলিল্লাহ, লগে হাদিস পড়া হয়। এর বাদে বালা কামো আমারে নেও না, বুঝছো নি? আপনারে ভাই দাওয়াত কই দি দিছি না কো? হ্যাঁ? বালা কামো একদিন তা কইলাই না, মইন ভাই আইও, আইজকু কোরআন তিলাওয়াতো। ইদিনকু মইন ভাই লইয়া গেলাম ইসলাম মসজিদে গিয়া কি সুন্দর প্রোগ্রাম দেখাই আইলাম। কবলে আমি বালা কামো নিছি না। না রে বাবা, রে বাবা। সোমবারে কোরআন ক্লাস। ওটা বালা কামো আমারে নিও রে বাবা। বৃহস্পতিবারে লাগি সিরা, শেখ আব্দুল কারিমে করইন ইসলাম মসজিদো। হ্যাঁ। স্যাটারডে তাফসির থাকে। আচ্ছা। এর বাদে টিউসডে থাকে লাগি হালাকা। আচ্ছা। ফ্রাইডে থাকে দার্স। আচ্ছা। সো, এভরি ডে দেখা যায়। আলাকা কিতা আর দাস কিতা, ওটা একটু বুঝাইয়া কও। ওকে, দাস হইল গিয়া কি, এটা হইল কি মানে, এটা ইংলিশে থাকে এই দিনকু। আচ্ছা। শুক্রবারে ইয়াং জেনারেশন যারা আছে, আচ্ছা, আচ্ছা। লন্ডনের মাঝে যারা আপনারার ফুয়াইন অকল আছেন স্পেশালি, হ্যাঁ, বিয়াতি। ধরুকা না, আচ্ছা। বয়স বিয়াতি হইতে পারবো, অসুবিধা নাই। যারার বয়স ধরুকা 8 থাকি, 10 থাকি কিংবা 16, 16 ওলাখান হই গেছে। আচ্ছা, আচ্ছা। আপনারা লইয়া আইতা পারবা ইনশাআল্লাহ, ইস্ট লন্ডন মসজিদ কই লইয়া আইতা? এভরি ফ্রাইডে, জি অয়। তো কিতা লইয়া আইতা? এখানো ইংলিশে টক হয়। ও, আচ্ছা। মানে দার্স। ও, তারা আর বাংলায় কইও না এখন। আচ্ছা। কিছুই নেই। এর বাদে আর আইলে লাভ হইব কিতা? আর স্যাটারডে যারা ফ্রি আছেন, আপনারাও আইবা ইনশাআল্লাহ। এখানো ধারাবাহিক তাফসির হয়। আর বৃহস্পতিবারে যদি আপনারা ফ্রি থাকেন, আইবা ইনশাআল্লাহ। মহিলা অকলর কোনো গানো মহিলা অকলও আছে। আছে নি? ইনো মহিলা অকলরও সুযোগ তো আছে। অনেক মহিলা বইনাইন্তে হুনরা ইস্ট লন্ডন অনেকজন আছেন আশেপাশে, এরারে কও। আইতা পারবা। মহিলা অকলর সুযোগ সুবিধা কও। জি, জি, আছে। মহিলা বইনাইন অকল যারা আছেন, হ্যাঁ। আপনারাও আইতা পারবা, মহিলা অকলর সুযোগ সুবিধা আছে, চান্স আছে ইনো হুনার, বুঝছেন? মাশাআল্লাহ। সো, এর বাদে ভাই, এখন কইলে কি অনলাইনর যুগ। আচ্ছা। আপনি ইউটিউবও গেলেও হুনতা পারবা, ফেসবুকও হুনতা পারবা। সো, আপনি হুনবা, যদি মনে আপনি এখন লেসন উসন দেননি, আপনি লেসন দেননি। আপনি তো খালি ফেসবুকও খালি হাদিস কইন। সিলেট টু লন্ডন আমরা প্ল্যান করছি ইনশাআল্লাহ। আচ্ছা। চেষ্টা করমু, আপনারা যারা আছেন হুনিলউক্কা। আচ্ছা। সপ্তাহত একদিন যদি পারি, একদিন, নাইলে 2 সপ্তাহ একদিন, নাইলে মাসও একদিন আমরা চেষ্টা করমু। আচ্ছা। কোনো শেখ, ইমাম, কেউরে লইয়া আমরা বইমু ইনশাআল্লাহ। আমরা ফেসবুকও, আচ্ছা। সিলেট টু লন্ডনও। আচ্ছা, আচ্ছা। কিতা লাই বইতা? জি? কিতা লাই বইতা? বইমু, যদি আপনার ভাই বইনাইন্তর অনেক কোয়েশ্চন অকল আছে, যদি আনসার জানতা চাইন, জিকাইতা পারবা, কিংবা কিলা জিকাইতাম? ও কমেন্টের মাধ্যমে নাইলে আমি লেখতাম পারি না, তে কমেন্টের মাধ্যমে আপনারে জিকাইতাম কিলা? ও, তে তো ফোন একটা লাগবো, ফোন করা লাগবো। ফোন যদি আনিলাইন আপনার হাতে তো ভালা হইব, আমি ফোন কইরা কইলাম, "ভাই সাহেব, আমার পেট লামের, দোয়া কইয়া দেও।" ওকে, তে আমরা ফোনের একটা ব্যবস্থা করি লিমু ইনশাআল্লাহ। অত শর্টকাট ব্যবস্থা করতা ইতা, আপনি অত লম্বা ব্যবস্থা করেন কেনে? টেক্সট তো সবে মারতে পারেন না, বুঝছেন নাকি তা? হ্যাঁ? না, আছে, বহুতজন আছে, অনকু আমি ড্রাইভিং কররাম, আপনারে টেক্সট মারতাম কিলা সাব? আচ্ছা ভাই। বহুতজন আছেন শিক্ষিত, লেখাপড়া জানেন, এরা টেক্সট মারতা পারতা নায়। বহুতজনে আপনার লাইভ দেখরা, বুঝছেন না, গাড়ি চালাইয়া চালাইয়া, আচ্ছা। ঠিক আছে? বহুতজন আছেন, মানে, বহুত বিপদও আছেন, টেক্সট করতা পারতা নায়, কমেন্ট করতা পারতা নায়। আচ্ছা। তো এরার ফোনর ব্যবস্থা করো। জি। বুঝছেন নি? ও আমি যেলা ফোন দি, বুঝছেন না নি, মানষর মাতাইতাম ওলা করউক্কা। বুঝছেন নি? আর মুফতি সাবে ইতা যেতা কইলা, আপনি আচ্ছা, কিতা ভাই, ও আপনারে মারি দিছেন একজনে দাতা। ভাই, ওকে, আপনি হাদিস যেটা কইছেন, আপনি একটু ক্লিয়ার করবা, আসলে হাদিস কইলিছেন আপনি। কে, আমি নি? না, অন্য এক ভাইয়ে। আচ্ছা। আচ্ছা, ভাইর নাম হইল কি সিজুলুর রহমান ও, আইতা খান। ওনা লাইভও তর্ক বিতর্ক হই জীবনে। তাই লেখছেন, "আসসালামু আলাইকুম, আপনারা ভালা আছেন নি?" ওয়ালাইকুম আসসালাম, ভালা আছি, আলহামদুলিল্লাহ। ভাই আছেন, তবে কালা মানুষ বেহেস্তে যাইতা নায়, মইন ভাই। ইতা কিতা কও ভাই? ওকে, মানে এগু আপনারে খুশি করছেন, আমি আপনারে বুঝাই দিই। ভাই, আসলে কালা মানুষ বেহেস্তে যাইতা নায়? ওই, ভাই, ইতা কিতা কও? তুমি না কইলা, আচ্ছা ভাই, কইলে তুমি কইলায় ভাই সাহেব আগে একটা, অনকু ই ভাইয়ে কয় আর একটা। আচ্ছা, আমি তোমার হাদিস আমার ইতা ইতা হইতো নায়। ও, হুনিলা রে ভাই, ভাই, ক্লিয়ার করছি না, আমি ক্লিয়ার করি দিলাম। আচ্ছা। মানে যারা জান্নাতো যাইবা, হ্যাঁ। এরারে আল্লাহ সবরে বিউটিফুল, আরো সুন্দর করবা। তো আমি যদি জান্নাতর লাগি আল্লাহ আমারে সিলেক্ট করো, আরো সুন্দর হই দিবা আপনি। আমি সুন্দর হইব। আপনি ইলা কোন জেলা বুড়া আছো, মানে, সরি, মুরব্বি জেলা খান আছো, না, আপনি ইলা বুড়া বুড়া তুমি? ও, সরি, না বা। আমি বুড়া? না, না, আপনি জোয়ান। মানে, আচ্ছা। আল্লাহ আরো জোয়ান করি লিবা, আর ইকানো জান্নাতো কেউ বুড়া হইতা নায় কোনোদিন। আচ্ছা, আচ্ছা। কোনোদিন হইতা নায়? না, না, আপনি ইতা কিতা কও? আপনি অত তা জান্নাতর জানেন কিলা কথা কন? ঘুরে আইছেন নি কতবার? যাইমুগি ইনশাআল্লাহ। হ্যাঁ? অত জানেন কিলা? সবরে লাইভও গিয়া গেলে জান্নাতও দেখা হইব, বিষয় কিতা? কারণ জানেন নি, মুসলমান আমরার আসল ঘর কুনানো, বাড়ি কুনানো? আপনি কুনান থাকি আইছেন? আমি তো কিতা নর্থ লন্ডন থাকি আইছি। নর্থ লন্ডন থাকি আইছেন? জি না ভাই। আমরা মুসলমান হইলাম কি সকল জান্নাত থাকি আইছি। মাশাআল্লাহ। জান্নাত হইলে আমরা ঘর। সবে কউক্কা আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, তাকবীর। সবে আল্লাহু আকবার লেখইন জানু। বুঝছেন নি তো? ওকে। জান্নাত হইল কি আমরার, জান্নাত হইল কি আমরার আসল বাড়ি। আচ্ছা। সো আমরা আইছি জান্নাত থাকি, আরবার আমরা জান্নাতো যাইমু। বুঝছেন? পরই লাগিলা বা, লাইট জ্বলাইলে মেগিতা। ভাবি তুমি লেম জ্বালাও গো, আমার কোঠাত চুর হামাইছে। আচ্ছা, হুনো। আপনার দাঁত কোনটা দেখার লাগি আমি লাইট জ্বালাইলাম। আচ্ছা, ওকে। আমরা মনে করি যে কি আমরা কুয়েত থাকি আইছি বলে, আমরা বাংলাদেশ থাকি আইছি, আমেরিকা থাকি। আসল রুট হইল গিয়া আমরা কুয়েত থাকি আইছি, জান্নাত রুট কিতা ভাই সাহেব? জাগা। জাগা, আচ্ছা, আচ্ছা। আসল জাগা কুনানো হইলে আমারে বাংলায় কইও। আচ্ছা ভাই সাহেব। আমরা আইছি জান্নাত থাকিয়া। আচ্ছা। আরবার আমরা যাইতাম কুনানো, জান্নাতো যাইতাম। সো এই জান্নাতো যাইতে হইলে আমরা কিছু পরীক্ষার মাধ্যমে যাইতাম হইব। যেমন? এই পরীক্ষাটা হইল কি দুনিয়ার মাঝে আমরা মুসিবত আছে, প্রবলেম আছে, এগুন থাকিয়া আমরা বাঁচিয়া আমরা যাইতাম গিয়া হইব ইনশাআল্লাহ। যেমন ধরুক আপনি ও দিনে বাংলাদেশো হাকম আছে কইন না, ও দিনে হাকম ওই, বাঁশ দি বানাইন, আমি চিনি। বানাইন। ওই, ওই। চিনেন নি আপনি? এরপরে টাট্টি তো বানাইন বাঁশ দি। কিতা? টাট্টিওয়া। টাট্টি হচ্ছে তার নাম। টাট্টি চিনইন না নি, টয়লেট। আচ্ছা, ওকে। এগুলার নাম না, ওকে। বাঁশর হাকম যেটা, দেখইন জানো, বাঁশর হাকম যে সময় আপনে পাস অইবা, কিলাখান জানইন নি? আচ্ছা। আস্তে আস্তে ধরি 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 আপনে যাইবা। আচ্ছা। কেনে আপনে যাতে পড়তা না। আচ্ছা, ফুলসিরাতর ঘাট কিতা ভাইসাব? ফুলসিরাতর ঘাট, ভাই রে ভাই। ওখানোর একটু হিস্টোরি হুনাও চাইন। চুলতা কি বারিক আমি আমার আম্মার কাছ থাকি হুনছিলাম, বুঝছইন না নি? চুলতা কি বারিক, তরুয়াল অইতে আমি তো ডরাইয়া, বুঝছইন না নি, আমার তা ফুটি গেছিল এদিন। বুঝছইন নি? একটু কইন না নি আপনে। আপনার কাছে হুনলে মনে হয় তা ফুটতো নায়। ফুলসিরাত অইলো গি, ইটা অইলো গি একটা ব্রিজ, মানে, আচ্ছা। ফুল। ফুল। ওকে, এই ফুলর মাঝে, আচ্ছা। এই ফুলেদি গিয়া সকল পাস অইয়া গিয়া জান্নাতো যাইতা। আচ্ছা, আচ্ছা, ও ফুলর উপরেদি। ফুলর উপরেদি। আচ্ছা, তে ফুলও তো ইনো ডরাইবার দরকার। হ্যাঁ, উনুকাতে। এই ফুলটা অইলো গি কইছইন, তরুয়াল অইতে গি ধার, তরোয়াল কিতা? Blade. Blade. Blade থাকি ধার, আচ্ছা। আরো ধার, আর চুল থাকি বারিক কইছইন। ইয়া আল্লাহ। বাট ইখান কিন্তু কুনু কুনু মানুষ ইটা তো সম্ভব অইতো না। সুবহান, উনুকাতে ভাই। আচ্ছা। কুনু কুনু মানুষে আল্লায় এবারে বিজলির মতো পার করি লিবা। সুবহানাল্লাহ। সুবহানাল্লাহ, তাকবীর। আল্লাহু আকবার। ও তো নাইট ক্লাব আমাইরা, ও তো কবে নাউজুবিল্লাহ, ইটা। নাউজুবিল্লাহ, ইটা চাইও না বা। আমিনুর ভাই, ইটা চাইও না। মোল্লা আর যে সময় যেতা মানুষ ভাই জান্নাতর মাত মাতরাম অখন। ওই। আর যেতা কিছু কিছু মানুষ আছে, দেখা যাইবো তারা দুই রেখাত নফল নামাজ পড়তে যত সময় লাগে, অত সময় লাগবো যাইবা গি। পার অই যাইবা। পার অই যাইবা। আচ্ছা। কেউ আছে ঘোড়ার দৌড়ে পার অই যাইবা, কেউ গাড়ির দৌড়ে, কেউ স্পিডে যাইবা। মানে একজন মানে আমরার শেরপুরর ফুল পার অইতে যতই লাগে, অতই লাগবো না কিতা? না ভাই, তা আমলর উপরে ডিপেন্ড করে। আমলর উপরে। যার আমল যত বালা থাকবো, ও দেখো, এগে আমারে এক এসি দিছিল। যার আমল যত বালা আছে, হ্যাঁ। হে অত আল্লায় তারে অত খুব কুইকলি পার করবা। এর লাগি দোয়ার সময় কইবা, "আল্লায় আমরারে ফুলসিরাত ঘাটা যাতে আল্লায় বিজলির মতো পার করে দিতা, ইনশাআল্লাহ।" আচ্ছা। এর বাদে যেরা আছইন নানি, অনেক সময় আছইন, যেরা ফাড়া মারবা, আল্লাহ মাফ করে দেউক্কা রে বা। কান্দো না, তুমি লাইভো আইলে কান্দি দেও, লাগি আমি একলগে লাইভো আইতে চাই না। সব লাইভো আইয়া কান্দি দেও ভাইসাব, হুরুতার লাগান। উনুকাতে যেরার জইতো না, এরা লগালগে জাহান্নামো গিয়া পড়ি যাইবা। আল্লায় বাঁচাইতা। আল্লায় বাঁচাইতা রে ভাই। জাহান্নাম জানো নি, অত গভীর কইছইন, আল্লাহ, না। এই জাহান্নামটারে কইছইন প্রায়, উপর থাকি একটা পাত্থর ছাড়লে, আচ্ছা। 70,000 বছর বাদেও গিয়া পাত্থর নিচে যাইতো না, মানে বুঝানি গেছে একটা এক্সাম্পল। আচ্ছা। যেন অত গভীর, কিন্তু এই গভীরটারেও ভরানি অইবো এই মানে জিন আর ইনসান দিয়া। বুঝছইন? মানুষ আর জিন জাতি ও তো কইরা, মইন ভাইয়ে বুঝবার লাগি কইরা। তাইন লাগে বুঝইন, তাইন বেশি বুঝদার আইছইন। হুনো রে বো, শের আলিমর মেসেজ হুনো। কিতা লেখছইন? শের তাইন কইরা, আমিনুর ভাইয়ে কইরা, মইন ভাইয়ে বুঝার লাগি। তাইন তো বুঝতার লগে, খালি আমার দোষ ভাই, অত সুজা নায় রে বাবা, মইন ভাইরে বুঝানি রে ভাই, বুঝছো নি? মইন ভাইর বুঝানির কারণে কি আরো 10 জনে বুঝইন, ওটুকু আমি আমার কাছে লাগে, মইন ভাই বুঝাইন। আমি বুঝতাম কিতা বা ভাইসাব, অনকু কত অইলো কি, আপনে যেলা বেড়া লাগাইয়া কইরা, আম্মায় কইলা এক লাখান, আপনে কইন আরক লাখান, অনকু তো আমি বুঝতাম কিলা, আম্মায় কইলা তা ফুটি গেল, আপনে কইলা আমার শরীর ঠান্ডা অই গেল, বুঝলাম না বিষয় কিতা। আল্লাহু আকবার। ভাইসাব। তো যে কোনটা কইত আছলাম? ফুলসিরাতর ঘাট পার অইবার শর্টকাট বুদ্ধি দেউক্কা। আচ্ছা, অত শর্টকাট অইলো গিয়া আপনে আমল করউক্কা বালা, পাঁচ ওয়াক্ত নমাজটা পড়বা। ইটা তো করি। ফরজ নমাজ, আচ্ছা। আলহামদুলিল্লাহ। লেট অই যায় মাঝে মাঝে, কও। বাদে লেটটা চেষ্টা করবা, লেট করতা না, অক্ত টাইম অই গেলে অক্ত পড়তা। এশাও করছি না। কারণ আল্লায় কিতা কইছইন? হ্যাঁ। আল্লায় কইছইন না নমাজ পড়ো কুরআনো, আল্লায় কইছইন আকিমুস সালাহ, নমাজ এস্টাবলিশ করো। আচ্ছা, আচ্ছা। বুঝছো নি? মানে জমাতে পড়ো। পড়তায় না? জমাত পড়তায় বা জমাতে পড়তায়, ও, আর অনো কিতা কইলা আরবিতে? এস্টাবলিশ কইছে। আচ্ছা, আচ্ছা। আকিমুস সালাহ। আচ্ছা। নামাজ এস্টাবলিশ করা অইলো গি জমাতের সহিত পড়া। আচ্ছা। কারণ আপনে ওদিনে এক ওয়াক্ত নামাজ পড়বা, আচ্ছা। ওই এক ওয়াক্তর সওয়াব পাইবা, যে সময় জমাতে নামাজ পড়বা, 27 গুণ সওয়াব পাইবা। বুঝছইন নি? তে আমি তো খালি ঘরো পড়ি নামাজ। বুঝছইন নি? আমিনুর ভাই। আমার বুঝরাম সুন্দর করিয়া। মইন ভাইয়া, আমিনুর ভাইর কিতা পড়ছইন কররা, আমরা বুঝরাম সুন্দর করিয়া। মাশাআল্লাহ, শের আলিম ভাই। সবে তো বুঝরা, আমি তো না বুঝলাম না। তে আমারে বুঝতে অইলে কিন্তু আরো স্কুলো যাওয়া লাগবো নি। বুঝছইন নি? ওকে, আপনারা অনেকে মনে করতা পারইন মইন ভাই একটা উল্টা পাল্টা আমারে অত কোয়েশ্চেন কররা। বাট ইটা আসলে মইন ভাই জানিও কররা, যাতে আমি আরো দুইটা কথা কইতাম করিয়া। আপনে জানলা কিলা, মইন ভাইর কিতা, মইন ভাইর মন পড়তা পারইন নি? ভাই। আচ্ছা, আচ্ছা। আপনারা তো আমি চললাম। সো, যাতে ইটারে আরো ক্লিয়ার করলে হয়তো অন্যান্য ভাই বইনর হয়তো উপকার অইবো। এ মারুফে আপনারা দেখি। কেউ মনে করইন না জানো যে মইন ভাই হয়তো কুনু ফান কররা, জিও কররা, বাট আসলে ইটা ইসলামরে লইয়া কুনু ফান নায়। আমরা আসলে জানইন নি কিতা মনে, মইন ভাই? মনে করি ইসলাম অইলো গিয়া very, very strict. ইসলাম আসলে অত স্ট্রিক্ট না। ইসলাম অইলো গি ভেরি, মানে, কনজারভেটিভ যেটা কয়, মধ্যম পন্থা, বুঝছইন নি? সিম্পল। সিম্পল। হ্যাঁ? ইসলামরে আমরা হার্ড বানাইলাই। কিলা? আমরা বেশি বেশি কুনু কুনু ক্ষেত্রে আমরা অত এক্সট্রিম অই যাই না নি। কিলা? লাগে আমরা হার্ড বানাইলাই। আসলে ইসলাম অইলো গি মধ্য পন্থা। যেমন একটা এক্সাম্পল আপনারে দেই। দেউক্কা। ও জুইশে তারা করছে কিতা? জুইশ কিতা? ঈসা আলাইহিস সালামরে একটা অন্য রিলিজন। তারা করছে ইহুদি। ঈসা, ইহুদি, আচ্ছা। তারা করছে ঈসা আলাইহিস সালামরে তারা বানাইলছে আল্লাহর ফুয়া, নাউজুবিল্লাহ মিন জালিক। চিন্তা কররা নি? এর বাদে আরক ধর্মে তারা করছে কিতা, কিতারে বানাইলিছে তাইন লাগি মানে জারজ সন্তান। ও আরক ধর্ম, এটা ধর্ম নামটা আমি লইতাম চাইরাম না। আচ্ছা, তো চিন্তা করউক্কা, তারা অত এক্সট্রিম, মানে কিতা কয় তারে, কট্টরপন্থী না কিতা অইছে। আচ্ছা। কিন্তু ইসলামে দেখউক্কা কিতা কয় না, হ্যাঁ। তাইন কুনু আল্লাহর সন্তানও নায়, আচ্ছা। তাইন কুনু জারজ সন্তানও নায়, আচ্ছা। তাইন অইলা গি, হ্যাঁ, একজন নবী। আচ্ছা। তো আমরা লাগি মধ্যপন্থা, আমরা তানরে নবী হিসাবে মানি, কিংবা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যারা নবী হিসাবে মানি, তানরে নবী। আমরা যদি তানরে নবী হিসাবে মানি না, তাহলে আমরা মুসলমানও থাকতাম না। আচ্ছা ভাই সাহেব, হাদিস তো বহুত দেখলাম আপনার কাছে, ওকে, এখন লন্ডন থাকতাম কিলা, আছি কিলা, একটু কথা কউক্কা, বুঝছেন না নি? হুনরাম নু ব্রেক্সিট ট্রেক্সিট করো, ওটা কথা কউক্কা, বুঝছেন না নি? ওটা একটু কউক্কা, লন্ডন মানুষ আইতা কিলা, ওটা একটু অ্যাডভাইস দেউক্কা। আপনে তো খালি আছইন, বুঝছেন না নি? ও মইন ভাইরে ঠেরাত, ঠেরাঠুরি করাত। আচ্ছা, ওকে, অনেক সময় আছে, ইলেকশন ফিলেকশন আমরা অনেক সময় বুঝি কিতা জানো নি, খালি মনে হয় ও যেনে বেশি কিতা গম্ভীর ভাবে একটা কিছু করা, হাসি খুশি নাই। ইসলামে হাসিরে আরো অগ্রাধিকার বেশি দে। কুনু মানুষে যদি নানি হাসি হাসি আরো জন মানুষর লগে মাতে, মাতায়। মাশাআল্লাহ। আরো 10 জনে যদি তারা হাসি দেখে হেও খুশি ফিল করে, মাশাআল্লাহ। তাহলে মনে করবা একজন সাদাকার সওয়াব পাইবা। তাকবীর! আল্লাহু আকবার। সাদাকার সওয়াব তো বুঝরা ভাই সাহেব। অয়, অয়, লিল্লাহ সদকা কি? লিল্লাহ সদকা। অনেক মানুষ আছে, জিকাইছলা কি যেনে আমরার তো পয়সা নাই, সাহাবী জিকাই নিলা, কোয়েশ্চন করছিলা। আচ্ছা, আচ্ছা। যেনে আমার তো পয়সা নাই, আমি কিলাখান সাদাকা করতাম, বুঝছো নি? আচ্ছা। তো জিকাইলা, তোমার যদি সময় থাকে, তুমি সময়টারে চ্যারিটিত লাগাইও। কামো লাগাও। কামো লাগাও। আচ্ছা। এর বাদে তোমার যদি সময় থাকে না, বুদ্ধি থাকে, বুদ্ধিটা কামো লাগাও, তো হেন কিতা বেকামো লাগাইলা নি? না, তো কামো লাগাও। হেন বেকামো লাগাইলা না নি? কিতাবা, ডোনাল্ড ট্রাম্পে যেনে ওদেশে ফোন কইরা কইলা এলবিসি রে। ইকসিন কিতা বেকামো লাগাইলা নি? এটার কাম নাই রে ভাই। হ্যাঁ? এটার কাম নাই। প্রেসিডেন্ট। না। আচ্ছা, আজকে দেখুন, একটু কউক্কা, আপনে একটু কউক্কা, ওদেশর একটু খবর কউক্কা, যারা বাদা দেশো আছইন, এরারে একটু বুঝউক্কা দো, কিতা অর। জি। ওকে। সম্মানী ভাই এবং বোন, আমাদের সাথে আমিনুর চৌধুরী আছেন, এখন আমাদেরকে একটু গ্রেট ব্রিটেনের সংবাদ দিবেন। না, গ্রেট ব্রিটেনের, ওকে, গ্রেট ব্রিটেনের যেটা অইল গিয়া ভাই, আপনারা একটু আমরার লাগি দোয়া করবা। আচ্ছা। আপনারা আমরার লাগি খাস করি দোয়া করবা। আচ্ছা। দেখউক্কা, ও ইউরোপ থাকি বারইবা লইয়া এক বেজার লাগিয়া আইজতা 3টা বছর ধরি আমরার দুইজন prime minister out. আচ্ছা। মানে তারা রিজাইন করিলিছইন। আচ্ছা। আরো জন আইছইন, এইনো অখন কুতাইনো বেড়াছেড়াত পড়ি গেছইন, অখন 12 তারিখ ডিসেম্বরর ইলেকশন। আচ্ছা। তো আমরা ইউকের মাঝে ইলেকশন অইবো গিয়া, পার্লামেন্ট ইলেকশন অইবো গিয়া 12 তারিখ, 12 ডিসেম্বর। আচ্ছা। ব্রিটেনর হিস্ট্রির মাঝে first time December, মানে ইউকে আর কি, আচ্ছা, লন্ডন কইলে ও আচ্ছা, তো লন্ডন ওলা কইতা, আমার লন্ডনর হিস্ট্রির মাঝে, ইতিহাসর মাঝে আমার জানা মতে ডিসেম্বরো first time election অইবো। তারা তো মাইর করে, যেনে ডিসেম্বর তো বিজির মাস, বিজি মাস, চিন্তা করি দেখউক্কা। এর মাঝে ইলেকশন। ইলেকশন আরবার। তে ইটা ইলেকশনও কিন্তু আমরা কোটি কোটি পাউন্ড যার, এই টেকাটা কার যার? আমরা গভর্নমেন্ট, আমরা পাবলিক অকলর যার, পাবলিকর ট্যাক্সর পয়সা এই ইলেকশন বারবার অর। আচ্ছা। একটা ডিসিশন করতা পাররা না, অত বড় বড় পার্লামেন্টো একজন এমপি, মিনিস্টার অকল, পলিটিশিয়ান অকল। আপনারে দিলাইলে মনে হয় সাইড অইল না। এক ডিসিশন করতা পাররা না। পারবা, পারবা, আপনে আর কউক্কা, কউক্কা, হ্যাঁ, কিন্তু ওটার কারণে আরবার ইলেকশন। হ্যাঁ। ইটা টেকা কার যার ভাই, পাবলিকর যার। তো আমরা যেন আরেকবার চান্স পাইলাম অন্যরে পাস করাইবার লাগি। জি বাপ, চান্স তো পাইলা, অখন আরবারও দি অগু যায়, তো গতবারও তো অগু আরবার গেছে। ইটা তারা কিতা কেরামতি করইন নাকি? আল্লায় জানইন রে ভাই, হ্যাঁ? আল্লায় জানইন। ও 10 বছর, 40 বছর, 50 বছর একসাথে থাকবার লাগি, যেনে ডাইরেক্ট কই দেইন। তো, বাট আমি কিন্তু জানো নি, ইটা অইলো কি, ওদিন ইউরোপ থাকি যে বারইবার পক্ষে আমি নায় ভাই। হ্যাঁ? আমি ইউরোপ থাকি বারইবার পক্ষে নায়। আমি ব্রেক্সিটর পক্ষে নায়। আমি তো ভোটও দিছি বারইবার ভাই। না ভাই, আমি নায়। কেনে আমি বারইবার পক্ষে নায়? কেনে আপনে ভোট দিছইন না নি বারইবার? জি না ভাই। কেনে? একটা জিনিস মনে রাখুন জান, ইউনাইটেড অইলো কি strong and divided we fail. Yes, এগু ঠিক আছে, বাট তারা নিজর কিতা আছে লাগি, তারা নিজে যে সময় অইবো, আমরা নিজের তরফ থাকি আলাদা এক শক্তিশালী। জি না ভাই। অয় ভাই। আপনে দশর কিতা কইন, একর লাঠি দশর বুঝা। ইয়েস, বাট একটা in a way ঠিক আছে আপনার কথা, বাট আজকে যেমন ধরো, এই যে সিলেট টু লন্ডন, আমরা যে ভাই বইনাইন তখলে বিগিনিংও যে সময় আছতাম, আমরা কয়জন আছতাম? হয়তো দুইজন থাকি স্টার্ট অইছে, একজন থাকি স্টার্ট অইছে। ওইয়া দুইজন, মইন ভাইরে পাইছো তো নানি, আজকে 700 হাজার। ও তো কবা। আজকে 4 লাখ মানুষ। সাউদি বুঝাইরা। ইবায় তো রোড বন্ধ অই যাইতাম গেলা। আজকে 4 লাখ মানুষে আমরার ইনো আছইন প্ল্যাটফর্মও। লাইট বন্ধ হওয়া। যে কুনু জিয়ত গেলে আমরার অনেক হেল্প পাই। ও তো ক্রিসমাসর আজানি আজার, দেখরায় নি? এক লগে থাকার কারণে তো ইটা স্ট্রং অইছে না। ও আমিনুর ভাই। জি। ও তো ক্রিসমাসর আজানি আজার, দেখরায় নি? কুয়াই উপরে উঠছে, লাঠি একটা টাঙ্গাইয়া। জি, ঠিক আছে। সিঙ্গলর উপরে উঠা বেটায়, ও তো লাইট জ্বালার। দেখা যার নি এটা? ও নু দেখা যার, ও দেখো। ও তো ওখান থেকে আলাদা রকম। ওখান থেকে লাইটটা জানি। এই জায়গা কোন বাবা? ইগু Oxford street. Oxford street আছে নি? জি অয়। বুঝা যার না কেন জানো নি, রাইত নি। ভাবি তুমি লেম জ্বালা গো আমার। ওই দোকান রিস্কা ভাই। হ্যাঁ, কইবা। ওই দোকান লন্ডন রিস্কা হইতা। ওই দোকান তুই। দূর ও, এটা রিস্কা না, ইগু বেবি ট্যাক্সি। ভাই, দেখো আপনি, ওই তো। ও দেখরাম বেটা বিল্ডিংর উপরে উঠছে, আমি ইতা দেখতারাম, ও দেখো, ইতা দেখতারাম। ও ভাই, মুড়া মারলে দেখা যাইবো, আমি ঢং কররাম। সুবহানাল্লাহ। ও, তে কিতা কওয়াত আছলা, ওই ইলেকশন। আমি ইটার পক্ষে, কেনে পক্ষে, এক লগে মানুষ ভাই, আমি চাই বারই যিতো, ইউরোপ থাকি বারই যিতো, বারইলে না নি, এই দেশো পয়লা কষ্ট অইবো, বাদে আমরা ইতা উঠি যিমু। হুরুতায় আছাড় খাইলে, বুঝছো না নি, আমরা একটা আছাড় খাইমু, বাট অবভিয়াসলি বার উঠতে পারবো। একটু আগে আছাড় খাইবা, ঠিক আছে। আজকে জিজ্ঞেস না, কয়দিন আগে জিজ্ঞেস না, অন্য রিস্কা, ও দেখিলাম আমি যাইতাম আছলাম জোর মাঝে ভাই, ও কোন দেশে হলিডে যিতাম আছলাম, আমার ভিসা লাগবো নি? ভিসা তো না, অবভিয়াসলি যে সময় আলাদা অইবো, এ সময় তো লাগবো না নি, আইন অনুযায়ী তো লাগবো না নি। ভাই সাহেব, এখন কোন আইনি পাউন্ডর যে সম্মান দেখাইরা, কয়দিন বাদে ই পাউন্ডর সম্মানও থাকতো না। পাউন্ডর সম্মান বলি যাবো ভাই সাহেব। ই কিতা মাতো? ই কিতা মাতো? পাউন্ডর সম্মান 100% বলবো। 126 টাকা থেকে 100 টাকা আইছে ভাই সাহেব। ভাই, 100% পাউন্ডর সম্মান বলবো, আছেও বলবো। এর লাগি তো হিদিনকু এক ভাই আমার লগে যোগাযোগ কইরা খালি তো, আচ্ছা, ইন্ডিয়ার যেরা ভাইয়াইন আছইন, বুঝছইন না নি? আমরা বাংলাদেশর ভাইয়াইন্তরে বুঝ দিতাম না, ইন্ডিয়ার ভাইয়াইন্তরে বুঝ দিতাম কিলা, সব খালি লন্ডন আইতা। দোয়া করি আপনারা আউকা, বাট আমরা তো এই ধরনর কুনু কাজ করি না। সবর খালি একটাউ প্রশ্ন, ওটার সম্পর্কে একটু আপনে মাতউকা। আমরার ভাই, কত মানুষরে তো দিছি তার আনসার। হ্যাঁ? ভাই বইনাইন অকল যেরা আপনারা দেখরা এখন লাইভ, আসলে সিলেট টু লন্ডন কুনু মানুষরে লাইক ই দেশো আনার লাগিয়া কিংবা জিও করার লাগিয়া আমরা ইটা কুনু কাম করি না। আর আমরাও আপনারারে রিকোয়েস্ট করমু, গত যদি 2 দিন আগর নিউজ আপনারা দেখইন, ইউকে নিউজ দেখলে আপনারা হুনছইন কিবা, 39 জন মানুষ তারা মারা গেছইন গাড়ির ভিতরে করিয়া, লরির ভিতরে, লরির ভিতরে করিয়া আইতা আছলা, ও দেশর মাঝে মারা গেছইন ভাই। এই লাইভটা আজকে শেষ। সো আপনারা যেরা অন্য পথে যদি কুনু, গত কয়দিন আগে নিউজও হুনছি, কিতা বোম্বাই আলু নামে একটা মানে ভিসা বার অইবো দেশো, না কিতা বন্ডে আলু না কিতা, কিতা একটা নাম দিয়া। আমরা হুনছি বুলে অখন বাংলাদেশো বুলে অলরেডি অনেক দলাল কইন যেন এরা বুলে বারই গেছইন। আচ্ছা। ইটা লইয়া মানে মানুষরে আনার লাগি, কন্টাক্ট করার লাগি। জি, প্লিজ ভাই, আপনারা যদি মনে করইন নিজর ফ্যামিলির কেউ থাকইন, তারার লগে যোগাযোগ করবা, প্লিজ। আচ্ছা। যদি কেউ থাকইন না, তাইলে দেনে ইউকের যে ওয়েবসাইট আছে, ওয়েবসাইটো গিয়া আপনারা চেক করবা। ও দেশ থাকি তো পারিলি তো, আমিও সমান কথা কই। ইউকে অফিসিয়াল ওয়েবসাইটো গিয়া। জি, চেক করবা। চেক করবা গিয়া, আপনারা নিজে চেক করবা, কারণ তারা ওয়েবসাইটর মাঝে গিয়া চেক করি দেখবা যেন এরকম কুনু ভিসা বার অইছে নি। আচ্ছা। না বার অইলে ভাই, প্লিজ দলাল অকলর উপরে বিশ্বাস করিয়া আপনারা টেকাটা দিবা না। আচ্ছা। দিয়া টেকাটারে নষ্ট করবা না, আরো প্লিজ। একটা জিনিস জিগাই আমিনুর ভাই, আমরা জানি না, দেশর ভাইয়াইন্তে খালি ফোন কইরা কইন, কিতা, যেন ওয়ার্কিং ভিসা ছাড়ছে নি, স্টুডেন্ট ভিসা ছাড়ছে নি, তে ছাড়ি দিছে, ওটা, ওটা। তো ইটার জন্য কইরাম, কিছু দলাল অকল আছইন, মানে, তারা মানুষ দলাল কইও না, খারাপ লাগে রে, আমরার দেশর ভাই। দেশর হিসাবে তো বাঙালি হিসাবে, আমরা সিলেটি হিসাবে দলাল কই না এরারে। আচ্ছা নি। যে যারা দুই নম্বরি করইন, বা মানে, করিয়া মানুষর টেকা মারিয়া খাইন, এরারে তো বালা কইবা কিলাখান আপনে। হ্যাঁ? এরা ভাই, এরা করইন। আর যারা রিয়েল মানুষ আছইন, আচ্ছা। তারা গিয়া আপনার ঘরে ঘরে গিয়া তুকাইতা নায়, তারারে গিয়া আপনে তুকাইয়া বার করবা। আপনারা শুনছি কাই, আচ্ছা। দুনিয়ায় যেনে সোনা রাখইন, আচ্ছা। কিংবা ডায়মন্ড, আচ্ছা। ইটা কিতা আপনার ও রাস্তাঘাটে যে লইয়া বুঝা বেচিলাইন, মার্কেটো। দেখি ডাইনে দি লাগাইল। ভাই, এটা ও দেখো ডাইনে দি, ডাইনে দি সোনা লাগাইল। যেন ভিতরে হারাইল না নি? হ্যাঁ। আপনার না হামাইতো ও তো ডাইনে দি সোনা লাগাইল বিল্ডিংও। এটা সোনা নায় বাবা, এটা আমার তো, এটা হইলো কি লাইট হলো। লাইট নি, ও। বুঝছো নি কিতা কইরাম? বুঝছি। সো, সোনা যেটা আছে, ডায়মন্ড যেটা আছে, ইটারে গিয়া তুকাইয়া বার করা লাগে। আচ্ছা। সো, আপনারা একটু রিসার্চ করবা, তুকাইবা, তুকাইয়া আপনারা এই জিনিসটা করবা। কিছু কমেন্ট আসলে পড়িলাই না। পড়িলাও, কাগাই লাইরা বলতে মন না, মোহাম্মদ অলিউর রহমান ভাই লেখছইন, বার্মিংহাম থাকি লেখলাম, thank you ভাই। এর বাদে টুনি উল্লাহ ভাই লেখছইন, সালাম ব্রাদার্স, জয়, ওয়ালাইকুম আসসালাম। রহমতুল্লাহ। I am watching from Brighton, mashallah. How are you, brother? Alhamdulillah. Hope you are both enjoying driving round. Alhamdulillah. Brothers, do remember me in your dua. Brother, we always remember you in our duas. আপনে আমরার লাগি দোয়া করবা, আপনার লাগি আমরা দোয়া কররাম। বুঝছইন নি? রেজাউল ভাই, শায়েখ আহমদ দেখরা, শায়েখ আহমদ তো লাগের ভাই, আমার খুব পরিচিত মায়ার নাম মানুষ। শায়েখ ভাই, আপনে ভালা আছইন নি? আশা করি আগামী সোমবারে আপনারে প্রোগ্রামো দেখা অইবো ইনশাআল্লাহ। যদি আপনে ও শায়েখ ভাই অইয়া থাকইন আমার ঘরর ধারো ইনশাআল্লাহ। আচ্ছা। বাদে রিজওয়ান উজ্জ্বল চৌধুরী ভাই। সুন্দর কমেন্ট করছইন, মাশাআল্লাহ, জাযাকাল্লাহ খাইরান। এর বাদে আবির হুসেন ভাই, আমি ইন্ডিয়া থাকি দেখরাম, মাশাআল্লাহ। ইন্ডিয়া তো আমরার বহুত ভাই বইন। ইন্ডিয়া তো অনেক ভাইয়াইন আমরার ভালা আছইন, মাশাআল্লাহ। আচ্ছা, ইন্ডিয়ার যেরা ভাইয়াইন আছইন, মইনুল হায়দার ভাই, আসসালামু আলাইকুম কইছইন। ওয়ালাইকুম আসসালাম। আমার মুখ খাইট্টা নেও গি রে বাবা। জি ভাই। সোহাগ ভাই লেখছইন, ভাই, ইটা কোথায়? ইটা লন্ডন ভাই, অক্সফোর্ড স্ট্রিট। লন্ডন শহর আইসা আমার আশা ফুরাইছে। কিতা আশা আছিল আপনার? লাল নীল নীল বাতি দেখতাম নয়ন জুড়াইছে। আপনে তো গজল একটা কইছিলা, গো। গজল নি? গজল রে বা খালি কও, আমি গজল একদিন গাইলাম নি খালি। আচ্ছা, এক কাম করিলাও, এটা তিলাওয়াত করিলাও। কিন্তু তিলাওয়াত তো ভাই, তিলাওয়াতর মানুষ নি আপনে আর আমারে কইরা নি, মাশাআল্লাহ। আরম্ভ করো, বিসমিল্লাহির রহমানির রহিম। আপনে শুরু করো। আপনে কিতার কথা কওয়া আছলা, এগু শেষ অই গেছে নি? ডোনাল্ড ট্রাম্পর কথা ভাই, ও লেখছইন কিতা? এমডি আলম ভাইয়ে লেখছইন। ও দিনে ঠিক, ও একটু আগে মাতলাম ভাই ভিসার কথা, আমরার গেছে কুনু ভিসা উসা নাই রে ভাই রে। আমরা ইতা কারবারও করি না, আর আল্লায় জানু বাঁচাইয়া রাখইন নাকি। ইতা করাইন না জানু। না, যদি সুযোগ থাকে, একজনরে হেল্প করা লাগে, অফকোর্স করতায়। এ থাকলে কিচ্ছু তো কইয়া দিমু যে না, ও পথ আছে বা ও পথ আছে, বাট আমরা তো ইতা কিচ্ছু জানি না। আচ্ছা না। জামান চৌধুরী ভাই, আমার আনসার দিবা নি, কিতা লেখছিলা ভাই, আবার ব্যাক যাওয়া লাগবো রে, জামান ভাই। একটু জোরে মাতইন জানো, ভিউয়ার হকলে হুনরা না। আপনি মাতইন। মাইক লাগাই দিতাম নি? আপনি মাতইন। ওকে, আমি মাতলে তো আপনে মাতার সুযোগ পাইতা নায়। জি, জি। কবিরুদ্দিন ভাই আইছইন দেখরাম। কবিরুদ্দিন ভাই গুসা মনে হয়, কিছু কমেন্ট লেখছইন না। এমডি আলী ভাই আইছইন, ওয়ে দেখরা খালি। কিতা, কিছু কমেন্ট লেখরা না, গুসা মনে হয়। আচ্ছা। লেখাপড়া আমার লাগি হার্ড অই যায়। বুঝি যারা দেশো আছইন তারারে। কে জানে, এগু লাস্টর মাঝে খালি দেখাইলা আপনে। বাংলিশ, নানি? জি। আচ্ছা, বাবু, আমি একটা সেকেন্ড, আমি মাইকটা লাগাই। ভাই সাহেব, আপনার মইন ভাই। ও, না, আতো রাখো, কাও। না, বেশি, ও মাইক, ওলা, এবলা মাতউক্কা, মাতউক্কা। কমেন্ট করউক্কা, লাস্টে বললে অইব। আমি তো কথা বলবো। আচ্ছা, আপনারা তো অনেকজনে লন্ডন দেখরা, এবো চিনছইন না আমরা কুন জাগাত আছি। আমরা অনকু আছি park lane, park lane একটা বলতে central London, tourist area. দিনো অইলে দেখলানে খালি চাইরো বায়দি পাগলর লাখান মানুষ আর মানুষ। আপাতত তো রাইত, সকল হোটেলো ঘুমাই রইছইন, যেরা বারা দেশ থাকি আইছইন ফাঁকানিত। আর আমরা তো এ লাগের আইজকু লাগের আমিনুর ভাই নানি, আমরা এ বারা দেশ থাকি ফাঁকানিত আইছি নানি। আর বিশেষ করি যেরা সেন্ট্রাল লন্ডনো থাকইন না, যেমন বার্মিংহাম, ম্যানচেস্টার, বারা বারা দেশো থাকইন, বাট ইউকে আছইন, আপনারা হয়তো নাকো তেল লাগাইয়া অনকু বেডো ঘুমাইয়া ঘুমাইয়া আমরার বেকামা মাত হুনরা। ধন্যবাদ আপনারারে। আপনারা যেরা মনে মনে তাকুমাকু কররা, কমেন্ট করতা, এরা চাইও কমেন্ট করবা, কারণ অইলে এসকালো আপনার কিতা অইযিবো, আঙ্গুলো বেদনা অইবো। যেরা অলরেডি কমেন্ট করিলিছইন, আমরারে কুচ্ছু জিকাইলিছইন, আপনারারে ধন্যবাদ। ই ভাইর নাম কিতা? রেজওয়ান। উজ্জ্বল চৌধুরী ভাই জানতা চাইছলা, অইলো কিতা জানতা চাইছলা, কউক্কা চাইন? ভাউচারে গেছলা, তারার বুলে ফুয়া ফুরিন যেরা দেশো আছলা, এরারে আনার কুনু চান্স? অয়, আরে, কুনু সলিসিটার কিংবা ব্যারিস্টার আমি কইলা ই ভাইরে, কতদিন আগে হোয়াটসঅ্যাপো, আমরার সিলেট টু লন্ডন হোয়াটসঅ্যাপো এক ভাইয়ে যোগাযোগ করছইন, যেন আমার দাদা ব্রিটিশ, সরি, ব্রিটিশে ছাইড়া যাইবার সময়, মানে 71-র আরো আগে, তাইনর দাদা আছলা লন্ডন, গেছইন গি, মারা গেছইন বা থুড়া কাগজপত্র আছে। তো তাইন হুনছইন যেনে আগর যেরা ব্রিটিশ আছলা, নানি, ব্রিটিশ সিটিজেন আছলা, তারার খানদানর খানদান আমেরিকার লাখান বুঝিন সকলরে নেওয়া যায়। তো তাইন পারবা নি? আমি কইলাম, "ভাই, আমি তো সলিসিটারও নায়, ব্যারিস্টার নায় রে ভাই, আপনারা আর কেউর লগে বা দেশো আছইন সলিসিটার, ব্যারিস্টার বা ট্রাভেল এজেন্সি, তারা আরো ই ধরনর জিনিস আরো বেশি জানইন, আছে না নি? তারার গেছ থাকি আপনারা জানউক্কা। আমরা ই ধরনর কাজ করি না। আপনারা যেরা আমরারে জিকাইন, আপনারারে ধন্যবাদ। হয়তো আমরা লন্ডন বসবাস করি বা লন্ডন বিভিন্ন লাইভ দেখইন, অউ উছিলায় আপনারা জিকাইন, বুঝইন, আমরাও কিচ্ছু জানি।" ভাইসাব অকল, আমি হাছা এক কথা কইলাই, আদার বেপারীরে বুঝছইন না নি, জাজর খবর লইয়া লাভ অইতো নায়, বুঝছইন না নি? আমরা ইয়ো তো বড় বড় ডিলারর, বড় বড় পয়সার ইতাত আমরা গিয়া পারতাম নায়, বুঝছইন নি? আমরা আদার বেপারী, আদার বেপারীও থাকি, না কিতা বা? আমরা লাইভ কররাম, লাইভও করি, না নি? আমরার যে উদ্দেশ্য যে আমরার উদ্দেশ্য দুইটা, দুইটার মাঝে কিতা কিতা আমার আমিনুর ভাইয়ে কইবা? ফার্স্ট যে উদ্দেশ্য সিলেট টু লন্ডন অইছে, অইলো গিয়া আমরা গরিব অকলরে যতখান পারি আমরা সাহায্য সহযোগিতা করতাম। আচ্ছা, কিলা? মানে তো লাইভও দেখাইয়া আমরার ভাই বইনাইন অকলে যার যতখান তৌফিক আছে তারা সাহায্য করলা, অউটা অইলো গিয়া আমরার স্বার্থ। মেইন কারণ। মেইন কারণ। হয়। আর আরেকটা অইলো গিয়া আমরার যে আস্তা যে সিলেটি অকল ওয়ার্ল্ডর যে যেখানো আছইন, আমরা সকল যাতে এক প্ল্যাটফর্মো আইলাম, নিজর মার, মানে এক জাগা থাকি আইলাম। এক জাগা। যে এক ঘরো। এক ঘরো। এক ঘরো থাকতাম এক ঘরো আমরা থাকতাম চাই, হ্যাঁ। যাতে আমরা ইখানো সুখে দুঃখে খবর পাই। খবর পাই, ইয়েস, হ্যাঁ। সুখে দুঃখে খবর পাই। আমরা হাট বাজার আখতা লন্ডন দেখাইলাম, অন্য জাগা দেখাইলাম, অন্য দেশ যদি সুযোগ থাকে বিনোদন। জি, বিনোদনের লগে, ঠিক আছে। এর বাদে অইলো গি অখনকু যেটা হঠাৎ কিয়া কারণ হাদিস অইলো গি যেটা, মানে হাদিসর মাঝে একটা জিনিস কওয়া লাগবো। হাদিস কোন জানো? তে বুঝমু। ওকে। হয়, হয়, কোন জানো? হাদিস যেটা অইলো গিয়া মানুষর, মুসলমানর যদি এভরিডে যদি সমান যায়, তাহলে ইটা মুমিনর অইতো পারে না। মুমিনর একদিন থাকি আরক দিন বেটার অইতো। মাশাআল্লাহ। জি, মানে ভালা অইতো। দিনও খারাপ যায়। জি না। মুমিন নাই নি? আপনে আরো ভালা করবা ইনশাআল্লাহ। যদি কুনু মানুষে আমরা মনে করি পাঁচ ওয়াক্ত নমাজ আমরা জমাতে পড়রাম, জি অয়। পাঁচ ওয়াক্ত নমাজ যদি আমরা জমাতে পড়ি, তাহলে মনে করতাম যে না, আমি নমাজর লগে লগে কিছু নফল নমাজ পড়তাম, মাশাআল্লাহ। কিছু জিকির আজকার করতাম। আর যদি আমরা জিকির আজকার ডেইলি করি 100 বার, মনে করতাম আমরা 200 বার পড়তাম, এইরকম আর কি। আর যদি আমরা রমজানর রোজার বাদে আমরা সপ্তাত আরো 2 দিন রোজা রাখতাম, সোমবার, বৃহস্পতিবার, ইটা অইলো গি মুমিনর বাড়তো। সো সেম জিনিস আমরা সিলেট টু লন্ডনে চিন্তা করলো, অখনকু আপনারার লগে আরো কিতা জিনিস দেখানি যায়, এর লাগি আমরা আখতা আখতা দেখার চেষ্টা করি, কিছু কোরআন তিলাওয়াত আইনা হুনানির লাগি, হাদিস কিছু ভিডিও কল দিবার লাগিয়া, ওয়াজ মাহফিল দেখানির লাগি, কিংবা আমরার যে ভাই বইনাইন অকলে যে অন্যান্য বিভিন্ন চ্যারিটি সংগঠন করছইন, তারা যে ভালা কাম কররা দেশর মাঝে, ওটা তুলিয়া ধরার লাগি। যদি আমরা ইউকের মাঝে অনেক সংগঠন আছইন, তারা ভালা কাম করইন, তারা দেশর মাঝে গরিব অকলর লাগি। আপনারা যদি চাইন সিলেট টু লন্ডনর প্ল্যাটফর্মো তুলিয়া ধরতা, আমরার লগে যোগাযোগ করবা, ইনশাআল্লাহ আমরা সুযোগ থাকলে আপনারার ইটা তুলিয়া ধরার চেষ্টা করমু ইনশাআল্লাহ। আপনারে একটা প্রশ্ন করি ভাই সাহেব। জি ভাই, করউক্কা। এর ওগরে আগে একটা দাওয়াত দিলাই আমরার ভাই বইনাইন্তরে। আগামী কালকে ইনশাআল্লাহ জুম্মার বাদে, আচ্ছা। মৌলভীবাজার থাকি আশা করা যার একটা লাইভ যাইবো। আচ্ছা। আপনারা দেখবা ইনশাআল্লাহ। কিতার লাইভ যাইবো, এর একটা আইডিয়া দিলাই। ইটা অইলো গিয়া অনেক বাইচ্চাইন অকল আছে, তারার গত কয়দিন আগে মুসলমানি অইছে, আরো কিছু বাইচ্চাইন বাকি রইছে, এরা মুসলমানি অইবো। আচ্ছা। গরিব বাইচ্চাইন্তর, বিনা পয়সায়, সংগঠন থাকিয়া। বিনা পয়সায়? জি, মানে তারা কুনু পয়সা দেওয়া লাগতো না, ইটা সংগঠনে আমি গেলে আমারও মুসলমানি করবা নি মাগনা? আপনার তো ভাই অইয়া হারছে না নি। আচ্ছা, সরি, মানে আমি কইতাম আছলাম যে কুনু মানুষ আপনার বাইচ্চাইন যদি করাই লাগে। ভুল ধরো রে বা, আমিনুল ভাই। আপনে কিতা কইতা কও কিতা? আচ্ছা, আর অইলো গিয়া, যেটা অইলো গিয়া, ও যেনে অনেক মানুষ যেনে মারা গেলে নানি, যেমন ধরুক্কা মাগরিবর বাদে কিংবা আসরর বাদে মারা গেছইন। আচ্ছা। কিন্তু লগালগ তো অনেক সময় আছে কিবা মেঘ বাদলি আছে, রাইত অই গেছে, মারা গেছইন। আচ্ছা। অখন গরমর দিন জানাজা হয়তো রাইত করতা পাররা না, বাদর দিন করতা। আচ্ছা। কিন্তু এই লাশটা রাখতে অইলে, হ্যাঁ। ই দেশো তো মারা গেলে হসপিটালো মারা গেছইন, হসপিটালো ফ্রিজো রাখিলার। হয়, হয়। কিন্তু বাংলাদেশো তো এই সিস্টেম নাই, বাড়িত মারা গেছইন, হ্যাঁ। কিংবা অখন রাখতা কুনানো হয়তো নিয়া টাউনো ফ্রিজো রাখতে অইবা, আচ্ছা। আর না অ্যাম্বুলেন্স আনিয়া, আর নাইলে এইরকম কিছুর মাঝে রাখতে অইবা। আচ্ছা। সো, আমরার এই সংগঠন থাকিয়া আলহামদুলিল্লাহ আপনারার দোয়ায় আমিও আছি এই সংগঠনর মাঝে। মাশাআল্লাহ, জি। তাকবীর! আল্লাহু আকবার। ইটা অইলো গিয়া আপনার স্বপ্নের ঢেউ ফাউন্ডেশন, আর স্বপ্নের দুয়ার আর একটা করিয়া আমরা ইটার মাঝে আরম্ভ করছি। জি, জি, আছি, আলহামদুলিল্লাহ। জি, আপনে তো আছইন, আমরা যখন লাইভ দেখাইমু, ইটার মাঝে আপনে আমরা সবে সব পাইমু ইনশাআল্লাহ। জি, জি, আল্লাহু আকবার। সো, ইটা থাকি আমরা করলাম কিতা, ধরুক্কা বক্স আকি, ফ্রিজর বক্স। আচ্ছা। বানানি অইছে। সো, এই বক্সটা কিন্তু যেরা নিবা, আপনারা যদি কেউ মৌলভীবাজার, শেরপুর, শ্রীমঙ্গল কিংবা সিলেট এরিয়া থাকি নিতা চাইন, আইয়া যোগাযোগ করবা, ইনশাআল্লাহ। Free box. Box ইটা আস্তা নিয়া রাখতা পারবা। আচ্ছা। মাত্র 300-400 টেকার মানে আইস কিনা লাগে। আচ্ছা। প্রায় 10-12 ঘন্টা একটা লাশ রাখা যায়। আমি আমার লাশ অনো রাখতা পারমু? রাখতা পারবা, জি। প্রায় 10-12 ঘন্টা লাগি রাখতা পারবা। জি। বাজার আবহাওয়ার কারণে তো যদি আমি কইব না, তার ইতে আমিও ফ্রিজ আর বক্সো রাখতা পারমু না নি? জি, রাখতা পারবা। আইস পাইমু কই? আইস পাইবা যে কুনু মার্কেটো আইস পাইলে। আপনারা বক্স দিবা আর আমি মার্কেট থাকি আইস কিনতাম। আপনে খালি আইস গিয়া আনিলিবা, ইটা তো ঠিক নায়, তে দিলে তো দুইওটা দিতা। তখন আমি আইস পাইতাম কই? তে আপনে পয়সা দিরা, তে তো লগে পয়সা দিতা বুঝি। ভাই, আমি পয়সা দিরাম না। জি না ভাই, 300-400 টেকার আইস ভাই, আপনার 20,000 টেকা 300-400 টেকা যদি থাকতো আমার গেছে, তে তো আপনার গেছ থাকি বক্স আচ্ছা, আপনার যদি 300 টেকা থাকে না, আপনে আমার লগে যোগাযোগ করিও, ইনশাআল্লাহ, আমি 300 টেকা দিমু নে। আমি চাইছিলাম সবর উদ্দেশ্যে মাত না, তো যদি আপনার থাকে না মনে করইন, আমার লগে যোগাযোগ করবা, ইনশাআল্লাহ 300 টেকার ব্যবস্থা করি দিমু নে আমি। ঠিক আছে নি, ইনশাআল্লাহ? হ্যাঁ, ইনশাআল্লাহ। ওকে, একটু ঠান্ডা অইছে। আল্লাহু আকবার। সো, এই লাইভটা দেখানি বা আশা করি জিও করবা। এর বাদে আরো যদি মনে করইন আপনারা দেনে বিভিন্ন জিনিস অকল, আপনারা দেনে এলাকাত কররা, আপনার happy new year celebrate করা অইবো। ও কিতা? ও লন্ডন আইও না। ও লন্ডন আয় দেখা যায়। ওকে, ইনশাআল্লাহ। সো, এই যে কাম অকল সিলেট টু লন্ডনে করের, ওটা অইলো গিয়া কি মেইন, আপনে বাকি কইবকা ইনশাআল্লাহ। ভাবি তুমি লেম জ্বালাও গো, আমার কুটাত চুর হামাইছে। আমি কইতাম নি? আমি কইতাম চাইছিলাম আমিনুর ভাই, একটা জিনিস আমি বুঝি না। জি। বাক্কা বয়স অই গেল এই বয়সো আমার। জি। জিনিসটা অইলো গিয়া, আমরা যে সময় সিলেট টু লন্ডনো বালা কিচ্ছু দেখাই, বুঝছো নি কিতা? বালা বলতে যেমন আছে না নি ইসলামিক দিনর দাওয়াত দেওয়া বা ইসলামিক বিভিন্ন জিনিস, বুঝছো না নি? ইতাত ইতা মানুষ দেখার ইন্টারেস্টিং অইন না। আর যেটা মইন ভাইর বা বেখামা বা গান, বুঝছইন না নি, গুনার জিনিস, ইতা দেখা যায় লাখ লাখ ভিউ। কারণটা কিতা? আপনে একটু কইবা নি বুঝাইয়া আমারে, ই বয়সো। ভাই, আপনে আমারে তো রং, মানষরে রং কোয়েশ্চন করছইন। ইগু দিকে ইতা আসলে আমরার পাবলিক যেরা ভাই বইনাইন অকল আছইন তারারে। আমি যেখান আমার ব্যক্তিগতভাবে যেখান আমার গেছে মনো অয় কিতা জানইন নি, যেমন ধরুক একটা এক্সাম্পল আমি যেখান দিরাম, ও গত পরদিনর মুফতি সাবরে লইয়া যে সময় বইছলাম, ও সময় ও কথা খান্তা কইছি। প্রায় আমি দেখছি 200-400 ভাই বইনাইন অকলে দেখরা, কিন্তু লাস্টে গিয়া দেখা যায় 100 কত জনে শেয়ার করছইন। কিন্তু দেখা যায় গত কয়েকদিন আগে ও তো অনুকাতে শয়তানে করে কিতা জানইন নি? ও দিনে গান, গত কয়েকদিন আগে দিনে আমরা সিলেটি বইন একজনর গান দেওয়া অইছিল। কয় লাখ মানষে, কত হাজার মানষে দেখছইন? 1.5 মিলিয়ন। মিলিয়ন? সুবহানাল্লাহ, আমি তো একবার দেখছি না ভাই। 1 কোটি, 1 কোটি 5 লাখ। 1 কোটি 5 লাখ মানষে অলরেডি দেখছইন। কয়েক হাজার মানষে শেয়ার করছইন। আচ্ছা, এই বইনর গানর মাঝে একটা ওয়ার্ড আছে নি বুলে আমার গান শেয়ার করিও? আছলো বা সিলেট, খ, খ, আছ। খালি সিলেট? ও শেষ। কিন্তু বইনে তো গানর মাঝে কইছে না, বইনে তো কইছে না গানর মাঝে আমার গানটা শেয়ার করিও না। বইন সুন্দর মণিপুরি নু। এর বাদেও কিন্তু ভাই বইনাইন্তে শেয়ার করছইন। ওকে। ও তো বইন সুন্দর মণিপুরি নু। আচ্ছা ভাই, আচ্ছা হুনুকা, এই বইন খালি সুন্দর দি নায়। ইখানো শয়তানে হেল্প করছে। শয়তানে অইলো গিয়া, যদি হে ক্লিক দিও, শয়তানে আইয়া ভিতরে ওয়াসওয়াসা দে। এর লাগি আল্লায় সূরা নাজিল করছইন, কুল আউযু বিরাব্বিল ফালাক, কুল আউযু বিরাব্বিন নাস। ওকে, কুল আউযু বিরাব্বিন নাস যেন কইছইন আল্লাজি ইউওয়াসউইসু ফি সুদুরিন নাস, মানে আল্লাহ যেন, ওই যে শয়তানে যেন ওয়াসওয়াসা দে আমরার হার্টর মাঝে, ওগুর থাকি আল্লাহ আমরারে বাঁচাও, আল্লাহর গেছে ফানা চাইতা। আচ্ছা, পড়রাম ইনশাআল্লাহ। তো কইলাই ওটা তা। সো, এই শয়তানে দে আপনারে ভিতরে ওয়াসওয়াসা, ওগু শেয়ার লগালগ। বুঝছইন নি? আচ্ছা, ওকে। ও তো বাকি দিবা, অসুবিধা নাই, বাকি দেউক্কা। আল্লায় যেরারে বালা রাখার, আল্লায় রাখবা ইনশাআল্লাহ। ইনশাআল্লাহ, তাকবীর। আল্লাহু আকবার। ও দিনে একবার আপনে আল্লাহ তাকবীর কইরা, ভাই বইনাইন্তে যেরা হুনরা, অখন তো 100 কত জনে হুনরা না, 200, প্রায় 200-250 জনে হুনরা। তারা যত জনে হুনরা, ইটার সওয়াব আপনে পাইবা। তাকবীর! আল্লাহু আকবার। আল্লাহ, আর যত জনে লেখিয়া দিবা তাকবীর, কিংবা সুবহানাল্লাহ, যত জনে পড়বা হেরাও সওয়াব পাইবা। প্রত্যেকটা কথায় কথায় যদি লেখইন, যেরা লেখতা পারইন না, আল্লায় দেখইন অপারগতা। আর যেরা যদি লেখতা পারইন, আর যদি টেক্সট মারি লেখিয়া দেইন না নি, আরো দুইজনে দেখলা, হেরাও তাইন হেরাও সওয়াব পাইবা। ইটা সব সময় আমি কই। আমার ভাই বইনাইন্তে জানইন ইটা, আমিনুর চৌধুরী ইটা কইন। ওকে। সো, শয়তানে চায় যেন নেকির কামও করাইতো না। তখন শয়তানে কইবো, "ও আচ্ছা, শেয়ার করবে নে, ওকে আর একটু হুন, দেখ, ইনো মুফতি সাবে কিতা কইরা, ওকে আমিনুর চৌধুরী আইছইন নি, ও বকবকি করবো, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, অগুন পড়ো, তাকবীর, ও ওটা কইবা আমিনুর চৌধুরী, তাইলে এক কাম করো, করবে নে, করবে নে, ও করবে নে, করবে নে করাইয়া আখতা ফেসবুক থাকি বারই দিবা, আর এই শেয়ারটা করা অইতো নায়।" কেনে বারবার সেম ফেস, ই আমিনুর চৌধুরীর ফেস আর মইন ভাইর ফেস দেখতে দেখতে অখন কাম নাই আর শেয়ার করার। ভাই বইনাইন অকল, এক জিনিস আপনারে কই, এক তো আইয়া সালাম তো কররাম। অখান তো কররাম। অয়, অয়। সালাম তো কররাম। এক ভাই লেখছইন, আল্লাহু আকবার। মাশাআল্লাহ। তো ভাইয়াইন্তে আল্লাহু আকবার লেখরা। নানু মিয়া তো আমার বেস্ট ফ্রেন্ডর নাম্বার। মাশাআল্লাহ। আমার খলিলুর রহমান ভাইও লেখছইন। তাকবীর, অনেক জনে লেখরা, ওটা ভিউয়ার আমরার দরকার। কথায় আছে না নি, যেনে বাঘর বাচ্চা 100টা থাকি, বুঝছো না নি, সরি। না। আচ্ছা, তো বুঝছো নি কিতা কইরাম? সো, এই যেনে বালা কাম না নি। আসলে আমরা সিলেটি ভাই লেখছইন, সুবহানাল্লাহ, মাশাআল্লাহ। ও, আপনে সব কামাইলি। আলহামদুলিল্লাহ। ও দিনে আমি কই হুনুকা, খালি সিলেট টু লন্ডনে শেয়ার করতা, আমি ইটা কই না। না, না, সবরে করতা। আমি ইয়েস। বালা কাম যেউ করুক। যেরার অন্য উপকার আইবো। এরারে করুকা। আর আরোখান আমি রিকোয়েস্ট করমু রে বা, আমার ভাই বইনাইন অকল যেরা অখন আছইন। ও ভাই, হুনুকা, পলিটিক্স যেরা করইন না, নিজর লিডার অকল, তারা গিয়া দেখউক্কা, তারার পেজো একটা কিচ্ছু গিয়া দেখউক্কা, গিয়া ইসলামিক কিতা কয়টা শেয়ার আছে গিয়া দেখউক্কা আপনে। আপনে আমার এবলা একটা মুখ দেখানি লাগবো। আমি একটা হাছা কথা না কইলে না অয়। আমিও পয়লা বার মনে অয় আমার মুখ দেখাইরাম, সুন্দর মুখ, মাশাআল্লাহ। কিলা লাগের কউক্কা চাইন? আলহামদুলিল্লাহ। দাড়িয়ে কিলা লাগের? মাশাআল্লাহ। দাড়িয়ে বাইর দে না, আপনার দাড়ির লাখান। তো আমি যে কথা কইতাম আছলাম, আমারে দেখা যার নি? জি, দেখা যার। তো যে কথা কওয়াত আছলাম, বিশেষ করি ই দেশর, আমিনুর ভাই দেখইন জানো, আমরা লাইভ না নি, আইজকু জানো, আচ্ছা, আমরা বের বেরি কররাম, বেখামা বা ড্রাইভিং কররাম, আমরা এখানো যাওয়ার পথে। যে সময় আমরা কামর জিনিস দেখাই, নিউজ, এখানো একটা ঘটনা অই গেছে, আলতাফ আলী পার্কো ইদিনকু একটা মিছিল অকল, ইনো সকল মৌলানা অকল, বিভিন্ন মসজিদর ইমাম সাব অকল আইছলা, ডেমনস্ট্রেশন করছইন বাংলাদেশর বা গরিবর লাইফ। ই দেশো যেরা আছইন না নি, বিশেষ করি ইউরোপিয়ান কান্ট্রিত যেরা, এরপরে আমেরিকা, বড় বড় দেশো যেরা, যেরার বড় বড় টেকা, বড় বড় মন না নি, এরা খুব বালা মানুষ। এরা বেশি টেকা পয়সা আলা, বুঝছইন না নি? এরার দুনিয়ায় সবতা আছে, কিন্তু মন ছোট। সবর নাই ভাই। ভাই, সবর মেজরিটি বলতে ওই সবর কইতা পারইন আপনে। কেনে এরা খালি ধরম দেখইন, এরা খালি ধরম দেখইন, এরা না সহযোগিতা করবা, না আরকজনরে সহযোগিতা করতেও দিবা। তে কিলা আমি কই আপনারে, অউ যেন আমরা গরিব দেখাই বা অন্য বিভিন্ন অনলাইনো ধরি লউক্কা, সোশ্যাল মিডিয়াত বা বিভিন্ন খানো আছে না নি বালা বালা জিনিস, যেটা একজনে শেয়ার করলে আরকজনে ই খবরটা পাইবো। আজকে মনে করি লউক্কা আমিনুর ভাই আপনারা আমার লগে ফ্রেন্ড আছইন ফেসবুকো, আজকে আপনে তো খালি আপনার লগে আমি ফ্রেন্ড অইছি, অওয়ার পরে খালি আপনার সুন্দর বুঝছইন না নি রঙ্গিলা চশমা লাগাইয়া রদির বায় চাইরা ফটো তুলরা, আমি দেখমু। ঠিক আছে, আজকে দিন একটা খবর বাংলাদেশো ঘটছে বা ওদেশো ঘটছে বা ট্রাম্পে বুঝছইন না নি জাঙ্গি ফিন্দা দৌড় দিছে, ও কিতাবায়দি, মানে ই ধরনর জিনিস পাইলে তো আমি খবরটা পাইলাম, দেখলাম। সো বড় বড় দেশর, বড় বড় মনআলার, বড় বড় যেরা টেকা বুঝছইন না নি, এরা সব সময় খালি তামশা দেখইন, অউ একটা বেদ নয়। আমি গেছে 5 বছর ধরি সোশ্যাল মিডিয়াত আছি জড়িত আপনারার লগে, আলহামদুলিল্লাহ। কিন্তু আমার অউ অভিজ্ঞতা অইছে, অউ কিতা অইছে, আমার অভিজ্ঞতা থাকি আমি কইরাম, সবচেয়ে বড় মনর মানুষ অইলা গিয়া আমরার যেরা ভাইয়াইন সোশ্যাল মিডিয়াত মানে অনলাইনো থাকইন, বিশেষ করি ফেসবুকো, ইউটিউবো, সবচেয়ে বড় মনর মানুষ অইলা, তারার টেকা কম থাকতো পারে, তারারে মন সবচেয়ে বড় আল্লায় দিছইন। যেরা আমরার বাংলাদেশি প্রবাসী, বিশেষ করি মিডল ইস্ট আছইন, মানে একলা মানে ফ্যামিলি ছাড়া যেরা আছইন, কারণ অইলো এরা বেশি অংশ অনলাইন দেখইন, আর যে সময় দেখইন একটা কার্যকারী জিনিস নানি, এ সময় তারা তামশা দেখইন না, ঢং করইন না। একজন গরিবে কান্দে যে সময় নানি, তারা পয়সা দিয়াও সাহায্য করবার চেষ্টা করইন, যেরা পারইন না কমসে কম শেয়ার কইরা সাহায্য করইন। আর অউ যেন কইলাম বড় বড় দেশর বড় বড় নেতা, আপনে ইদিনকো তো কইলা আপনার লাইভো বুঝছইন নানি, বড় বড় নেতা দেখলা কিচ্ছু করউক্কা আমরার দেশর লাগি, আপনে খাস মিনতি কইছইন, বুঝছইন নানি? তামশা দেখিয়া সব গেছইন গি, কেউ একটা শেয়ার করতো নায়, এরা খালি তামশা দেখে ভাই। আপনে কুন মন্ত্রী মিনিস্টার পাইবা যেনে তাইনর প্রোগ্রাম, তাইনর ফটো ছাড়া নানি একটা পেজর, একটা চ্যানেলর একটা খবর শেয়ার করা আছে? কুন ওদেশর কউক্কা বা বাংলাদেশর কুন লিডারর পাইবা আপনে? পাইবা নি? পাইবা নি? আমার গুসা তুলাইলিছইন, অউ নেউক্কা মাইক, আমি আর মাততাম নায়। তো এই অইলো গিয়া আমরার নীতি অইলো গিয়া নানি, যেরা বড় বড় টেকা দিছইন আল্লায়, বড় বড় সবতা দিছইন, কিন্তু মনটা খালি ছোট, বুঝছইন নানি? এরা খালি ধরম দেখইন, এরা খালি তামশা দেখইন। এবলা কেউ মইরা যাউক, এবলা কেউ কান্দউক, এবলা কেউ কষ্ট পাউক, বুঝছইন নানি? যার যেতা দুনিয়ায় যে চাবায়দি যাউক, বুঝছইন নানি? আমি তো আছি, মাশাআল্লাহ, ঠিক আছে নানি? এই অইলো গিয়া আমরার দুনিয়ায়। তো যাই হোক, আমার কথায় অনেকজনে কষ্ট পাইতা পারইন, অনেকজনে দোয়া কইতা পারইন, যেরার বালা লাগে এলা কইবা তাকবীর, আমি কইমু আল্লাহু আকবার। আমিনুর ভাই কমেন্ট করউক্কা। জাযাকাল্লাহ খাইরান ভাই। জাযাকাল্লাহ খাইরান ভাই। আমি হাছা কথা কইলে, এর লাগি আমারে কেউ বালা পাইন না। আনোয়ার হোসেন ভাই লেখছইন, আমরা বালা আছি, যে দুইজন ভাই বালা আছি, আলহামদুলিল্লাহ। অউ দেখো, আমার বীরু ভাই লন্ডন আছইন, তাইন অক্সফোর্ড আছইন, বুঝছইন নানি? তাইনর বড় টেকা আছে, ঘরর মালিক ছয়খানর, বুঝছইন নানি? এরপরে আলহামদুলিল্লাহ বড়ি বাবা তো যাইন, আমার লাগি মাছও মারইন, বুঝছইন নানি? লন্ডন থাকইন, দেশো বড় বিল্ডিং আছে, বাড়ি আছে, দুনিয়ার ফেসবুকো বিকাল অইলে বা রাইত অইলে দেখইন অলা, বুঝছইন নানি? মইন ভাইয়ে কুন তামশা কররা, আমিনুর ভাইয়ে কুন তামশা কররা, কুন দেশো কে, বুঝছইন নানি, কে কানরা, কে মররা, কিন্তু ধরম দেখাত। এরা খালি দেখবা, এরা কিচ্ছু শেয়ার করতা নায়। কারণ অইলো শেয়ার করলে তারা ফেসবুকো যেরার লগে আছইন, আরো লিডার অকল, হেরা দেখিলিবা। হয়তো হেরা কেউর মায়া দয়া লাগি যিবো। এর লাগি এরা শুধুমাত্র ধরম দেখতা পারবা, এরা বালা কিচ্ছু, বুঝছইন নানি, অন্যজনরে দেখার সহযোগিতা করইন না। দেখউক্কা, একটা গরিব, আপনে মনে করি লউক্কা সিলেট গেছইন, মনে করি লউক্কা সিলেট তো বিশেষ করি টাউন বন্দরো, যেরা ফকির মানে আত পাতইন অন্যর গেছে, ঠিক আছে? 1টা টেকা দেউক্কা, 2টা টেকা দেউক্কা, এক একজন আছইন ইংলিশে কইন, "Give me 1 pound." So, এরারে আমরা মনে করি লউক্কা একটা গরিবে আমার গেছে চাইছে, "ও বা ভাই, 1টা টেকা দেও।" আমি তারে দিতাম পারছি না। কতখান অইরা আপনারে পাইলিছি, "ও বা ভাই, আমার গেছে 1টা টেকা আছলো না রে বা, অনো একটা গরিবে 1টা টেকা খুজছে।" অনকু দুদিন আপনে ওবায় যাওয়ার পরে যদি গরিবটারে 1টা টেকা দিলাইন, তে আমার দেওয়াই অইলো না নি? আমি তো খবর আপনারে কইলাম। সো, আমি আপনারারে অউ কথাউ বুঝাইতাম চাইরাম, বুঝছইন না নি? আমি আর মাততাম নায়, অউ নেউক্কা। না ভাই, ঠিক আছে, মাতউক্কা। আমি বেকামা কথা মাতি, আপনে কইন, বুঝছইন নি? আমি লাইভো গেলে আপনে মাতউক্কা ভাই, আমি আর কামর কথা মাততাম না। ভাই সাব, আপনে যদি পয়সা থাকে না, একজন মানষরে সাহায্য করতা পারইন না, আপনে মইন ভাইয়ে মোবাইল ফাটাইলিরা কইরা, ও একজনে। আপনে যদি পয়সা থাকে না, জি না, আপনে যদি পয়সা থাকে না, আপনে আরকজনরে যদি কইন বুলে, "ভাই, অউ মানষরে 2-1 টেকা দেউক্কা", কইন, কইয়া যদি দেওয়াইতা পারইন, ইটারও সওয়াব আপনে পাইবা ভাই। ইটা কইতে অইলে তো শেয়ার করা লাগবো বালা কিচ্ছু। বালা কিচ্ছু তো শেয়ার করা লাগবো। আমি তো যেন আমার ফেসবুকো আমি খালি ফটো দিলাম, খালি আমার, আপনার লগে ফ্রেন্ড আছি, আপনে তো আমার খালি দেখবা না, বারা মানষে দেখবো। আমি ফটোটা শেয়ার করছি ফ্রেন্ড অনলিত, বুঝছইন না নি? আপনে আমার ফ্রেন্ড আছইন, শুধুমাত্র ওটা দেখতা পারবা। আমি অউ ইয়াদরা নানি বাক্কা কয়েকজন friend request accept কররাম, বুঝছইন না নি? কেরারে অ্যাকসেপ্ট করি জানইন নি? যেরা টাইম লাইনো গিয়া দেখা যায় 12 জনর নিউজ, বুঝছইন না নি? অউ চ্যানেলর নিউজ, হউ চ্যানেলর নিউজ, বুঝছইন না নি? এরারে আমি ফ্রেন্ড বানাই। কেনে? এরারে ফ্রেন্ড বানাইলে দুনিয়াত কিতা অর আমি খবর পাইমু। আর যেরা খালি নানি শাহরুখ খানর লাখান, বুঝছইন না নি, চশমা লাগাইন, আর সালমান খানর লাখান নানি বডি দেখাইন, বুঝছইন না নি? আর ফেসবুকো তাইনর ছাড়ইন, এইনর লগে আমি ফ্রেন্ড অইয়া কিতা অইবো ভাই? খালি তাইনর অতা আমি দেখতাম নি? এরপরে কুনু লিডাররেও অ্যাকসেপ্ট করি না আমি। কেনে? লিডার অকলর দেখা যাইবো, বুঝছো না নি? শেখ মুজিবর লাখান আঙ্গুল খাড়া করছইন কইরা তুমার, যেছা খানো, যেছা বক্তব্য দিরা, অতা প্রোগ্রামর ফটো, ইতা দেখিয়া আমি কিতা করতাম? ইতা দি আমি কিতা করতাম, আমিনুর ভাই, কও আমারে। ও, বীরু ভাইয়ে কইছইন আপনার ঘরো জাগা নাই নি? হ্যাঁ? জাগা নাই নি? বীরু ভাইয়ে লেখছইন। জাগা থাকলে রাস্তায় রাস্তায় অতা ডেংডুরা খাইনি, মেঘও আইছে। আচ্ছা, এক জিনিস অনো এক ভাইয়ে লেখছইন আমার, পারভেজ আলম আদিব ভাই, আচ্ছা। ছোট মানসিকতার মানুষ বড় অইলেও তার ফকিরি নজর যায় না। আসলে ইটা জিনিস খালি বড় জিনিস না, মানে বহুত জিনিস বুঝায়। যেনে আপনে অখান বুঝতে অইবা, মন এক জিনিসটা আপনার খালি টেকা পয়সা দিয়া যেনে সাহায্য করা, ইটাও বড় মনর নায়। আচ্ছা। আপনে মানুষরে যদি কতখান তার মন দি, অনেক মানুষ আছে দেখইন জানু, তার নিজর গেছে কিন্তু ঘরো বইবার জাগা নাই, কিন্তু গেলে আপনারে এমন বাটে ধরবো, মায়া করবো, জি, জি। আপনার দিল খুশ করিয়া দিলাইবো, বুঝছইন নি? আছে না নি মইন ভাই? জি, জি, ইলাখান আছে ভাই। আমি কয়েকটা এক্সাম্পল দিতারমু। দেখউক্কা, দেশো গেছলাম যে সময় নানি, আমি বালা পাই বাড়িত থাকার লাগি, বুঝছইন না নি? টাউন বন্দরো বালা পাই না। তো দেশো বাড়িত থাকলে অয় কিতা, বুঝছইন না নি? গেরামো আটলে, বুঝছইন না নি? চাচি, মামি, ভাবি, খালা, বুঝছইন না নি? ভাই, আমি তো গুয়া খাই না, বুঝছইন না নি? বাংলাদেশো তো গুয়া বেশি চলে, বুঝছইন না নি? জি। ভাই, এক জারা গুয়াও নাইলে খাইয়া যাও। এই মানে জান তারা দিলাইন। তারা কিতা করলে যেনে নানি আপনার মানে, বুঝছইন না নি, মানে তারা খুশি অইবো, বুঝছইন না নি? তা কইবার মতন নায়, বুঝছইন নি? সুবহানাল্লাহ। আমি বউত ঘরো গিয়া খাইছি, বুঝছইন না নি? দাওয়াত খাইছি ভাত, বুঝছইন না নি ভাই? তারার ঘরর অবস্থা দেখলে, বুঝছইন না নি? আমার গেছে লাগের না, মিডল ইস্টর কুনু ভাইয়াইন্তে গিয়া বইয়া ই ঘরো খাইবো, বুঝছইন না নি? আমি গিয়া মাটিত বইয়া তারার লগে গিয়া, ওটা কিতা কইন, কিতা কইন বা, টিনর বর্তন যেনে, খানা বর্তন, ওটা পর্যন্ত আমি বইয়া খাইয়া আইছি ভাই। জি। হাছারি, কেনে খাইছি জানইন নি? তারা যে মায়া করের, তারার হয়তো কিচ্ছু নাই, বুঝছইন না নি? কিন্তু তারা চার জান আপনারার লাগি সঁপিলিতো। সুবহানাল্লাহ। হ্যাঁ? এর থাকি মায়া মনো কয় কিতা ভাই, আমি আর ইলা মনো কয় বড় লোকর ঘরো গেলেও আপনে পাইতা নায়, বড় ঘরো। লুকমান আলফি ভাই গেছে। মাইক আমার মুখো কেনে, আপনার বাড়ি কই গেছে? আমার বাড়ি আসলো আতো তো ইয়াইছে অফিসে করো, করে। আচ্ছা রে। লাইভো আইলে খালি বাড়ি কইতায়, বাড়ি কইতায়, আমার বাড়ির দাওয়াতও খাওয়াইতা পারতাম না, টেকাও নাই, পয়সাও নাই। বুঝছইন না নি? আমি সাবিলিল্লাহ চলি। তো আজকে আমিনুর ভাইর লগে আস্তা দিন আছলাম। ও কতখান পরে তুমার রেস্টুরেন্টো খাবাইলা হো, আরো পার্টিত লইয়া গেলা, হনো খাবাইলা হো, আরো ঘরো লইয়া গেছলা, বুঝছইন না নি? বাংলাদেশ থাকি আইছে মশা একটা, হনো গেলাম, হনো খাইয়া আইলাম। ওলাউ আমি চলি। আস্তা দিন তো আমার, আজকে তো আস্তা দিন মুফতে চলি গেছি আমি। আলহামদুলিল্লাহ, হ্যাঁ? আলহামদুলিল্লাহ। খালি মাগনা খাইছি। কিসমতর খানি ভাই, আল্লায় যেনো রাখছইন ওখানো খাইবা, যেলাও অবস্থায় আছে, ও অবস্থায় খাইবা। কুনু কমও খাইতা পারতা না, বেশিও খাইতা পারতা না। তাকবীর! আল্লাহু আকবার। আর মনো রাখবা, দুনিয়ার আস্তা দুনিয়ার মানুষ যদি আপনার পিছেদি টানে, আর আল্লায় যদি আপনার উপরেদি তুলতা চাইন, কেউ টানিয়া লামাইতা পারতো নায়। তাকবীর! আর দুনিয়ার সবে যদি চায় আপনারে উপরেদি তুলতো, আর আল্লায় যদি আপনারে ইজ্জত দিতা চাইন না, তা অইলে আপনার এই ইজ্জত সম্মান বাড়তো না। জি? আপনার লগে আইলে মনটা খুশি অই যায় রে বাবা। মাশাআল্লাহ, আজকে বহুত দিন পরে মনটা খুশি অইছে। আলহামদুলিল্লাহ, খুশি অইছে। 2-3 মাস বাদে না নি? আলহামদুলিল্লাহ। লাস্ট প্রোগ্রাম আপনার আমার কোন দিন করছিলাম? ওদিন আমরা কিতার প্রোগ্রাম করছিলাম? হ্যাঁ? কিতার? ফরহাদ আহমদে দেখরা বইয়া। মিঠু ভাই, অখন তুমি প্রোগ্রাম দেখরায়, কিতা খবর, ঘুমাইছো না নি? না, মনে হয় জবো আছইন। না বা, আমার হাতো নো। কিতা খবর? আমার দেখরাম ফরহাদ আহমদরে দেখরা। কিতা খবর মিঠু ভাই, ঘুমাইছো না নি? না, দেরায় অখন জবো আছো মনে হয়। বালা, আলহামদুলিল্লাহ, অনেক পরিচিত ভাই বোন। ওকে, যে জিনিসটা কওয়াত আছলাম, আমরা খালি দুনিয়ায় দুনিয়ায় করি আসলে। বেশি খুব দুনিয়ায় দুনিয়ায় করি, আমি নিজেও করি। আচ্ছা। কিন্তু হাদিসর কথা অইলো গি, যে সময় আপনে দুনিয়ায় দুনিয়ায় করবা, দুনিয়ায় আপনার থাকি আরো দূর অই যাইবো, আর আপনে গিয়া দুনিয়ায় ধরতা পারতা নায়। আর যে সময় আপনে আল্লাহর দিকে যাইবা, দেখা যাইবো দুনিয়ায় আপনার পিছে যাইবো, আচ্ছা। কেনে আল্লাহর গেছে হরাইতো করি। আচ্ছা। একটু আগে যেটা কওয়াত আছলাম আমরা, যেনে বালা কাম, ও যেনে একটু আগে ও যেনে কইরাম, ফরহাদ ভাই কইরা, আমার খুব ক্লোজ ফ্রেন্ড, আমার, কিন্তু তাইন শেয়ার করতা নায়। বেশিরভাগ, জি অয়, তানে শরম দেন, তানে শরম দিলে ঠিক আছে, ইটা তো শেয়ার করার কিচ্ছু না, ইটার কথা কইরাম না। হ্যাঁ। কেনে কইরাম, আপনে যেটা আগে কইছইন, ওদিনে গত প্রোগ্রাম যেন কইছলাম, অনেক লিডার অকলে দেখছইন, কিন্তু গিয়া পরে গিয়া দেখা যায় এরা শেয়ার করছইন না। জি অয়, আলতাফ আলী পার্কর ইটা। কিন্তু শেয়ার করছইন না, কারণ তারা যদি শেয়ার করতা, অইলে নে লাভ কিতা জানো নি? তারা অফকোর্স, তারা লিডার অকলর লগে আরো অনেক লিডার অকল ফ্রেন্ড আছইন। তে এই মেসেজটা গেল নে সবর গেছে। কিন্তু আমরা এই জিনিসটা কিন্তু খুব কম করি। আর এই খুব কম করার কারণে গিয়া আমরা মেসেজটা যে স্পিডে পাস অইতো, ইটা গিয়া অয় না। গেছে যাওয়ার, এরার গেছে যায় অনেক সময় যায় না, আর যাইতেও লেট অই যায় বেশি। সো কিন্তু বাট আমরা কাম অয় আলহামদুলিল্লাহ। কেনে কাম অয়, অনেক সময় আছে দেখইন জানো আপনে, কুনু কাম হয়তো 10 দিনে আপনার অইতো আছিল, অইবো 20 দিনে। বাট আলহামদুলিল্লাহ কাম অর। আর আপনে অউ জিনিস মনো রাখবা, আপনে অউ জিনিস মনো রাখবা, কতজন মানষে আপনার ইটা শেয়ার করছে, কতজন মানষে কমেন্ট করছে, লাইক করছে, ইটা বড় কথা নায়। এটলিস্ট যদি আপনে মনো করেন, আপনে নিজে তো আপনার যদি প্রোগ্রাম করার বাদে আপনে নিজে স্যাটিসফাই অইতা পারেন, মানে আপনে হ্যাপি অইতা পারেন, মনো করতা যে আমি আজকে একটা ভালা কাম করছি, তাইলে এনাফ। বুঝছইন নি? এ আর লাগে না, আলহামদুলিল্লাহ। এর বাদে যদি দুইজন একজন ভাই বইনিন্তে আপনার ইটারে আমল করতা পারইন, একটা কথা, এটলিস্ট তো আপনে সালাম দের সময় করবা, ওয়ালাইকুম আসসালাম কইবা। আপনে তো ইনো তো 10টা সওয়াব পাইলিবা ভাই। জি অয়। এইতে সওয়াব পাইবা, ইনো তো আপনার লাগি এনাফ নায় নি? অউ যে ভাই বইনাইন অকলে অত সময় সুবহানাল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার লেখছইন, এরা কিতা মনো করইন নি সবে সওয়াব পাইরা না? আর ইটা সওয়াব আপনে পাইতা না। হাছা কথা কইলাই, বহুত দিন অই গেছে আমি হাছা কথা কইছি না। একটু আগে হাছা কথা কইলাই। গেছে বছর 2 বছর ধরি আমি আমিনুর ভাইর লগে চলরাম। বয়স আলহামদুলিল্লাহ বাক্কা অই গেছে আপনারার দোয়ায়। কিন্তু আমিনুর ভাইর কথায় আছে না নি, ময় মুরব্বি কইন, বালা মানষর লগে চলবে, বালা মানষর লগে চলবে, বালা অইবে, মসজিদো যাইবে, নমাজ পড়বে, বুঝছইন নি? আর চুর বদমাশর লগে চলবে, বুঝছইন না নি, জেলো যাইবে। সো আমিনুর ভাইর লগে গেছে আলহামদুলিল্লাহ, 2-1 বছর ধরি চললাম, আল্লাহর লাখ লাখ শুকরিয়া। এই এত বালা মানুষ আমার জীবনো, আমার লাইফো আল্লায় দিছইন, আল্লাহর শুকরিয়া আদায় করি। আপনারা আমার লাগি দোয়া করবা, ওলা বালা মানষর লগে চলবার আমরা সবরে আল্লায় তৌফিক দিতা। লাইটলি মাইল্লা কেনে? আমার মুখ দেখাইছি করি নি? اللهم لا تؤاخذني بما يقولون واغفر لي ما لا يعلمون واجعلني خيرا مما يظنون. এরা তো ধরম দেখরা, অনকু যত ভিউয়ার আমরার লগে না নি, খালি এক বিরু মায়া বিয়া বাবা ই বাদে সব ধরম দেখরা, বুঝছো নি? খালি ধরম দেখা কই, ও দেখো দুই বেডো ঘুমাইয়া ঘুমাইয়া, বিশেষ করি লন্ডনর মানষে ধরম দেখাত কই, ও দেখো পাগল, বুঝছো না নি? পাগলামি কররা, গাড়িত ফাঁকাইরা, বুঝছো না নি? আর আড্ডা মাররা, খাইয়া, তার কুনু কাম নাই, বুঝছো না নি? হাছা কথা আজকে যে আমরা যে এই যে কাম থাকি আমরা আইছি, যদি আজকে যে কাম কইরা আইছি, আপনারার লাগিও কাম কইরা আইছি, ও সিলেটর মানষর লাগি, আমরার ভিউয়ারর কাম কইরা আইছি। সো আলহামদুলিল্লাহ, একটা কওয়া যাইতো না কিতা কইরা আইছি, বাট আমরা সব সময় না নি, আমরা সিলেটি অকলর লাগি, আমি আমার নিজর লাগি আমরা চিন্তা কররাম, যাতে আজকে দেখউক্কা যে সিলেট টু লন্ডন বা আরো যেটা সিলেটি যতটা চ্যানেল আছে অনলাইনো, বুঝছইন না নি, ইটাই লগে আমরার গর্ব। আজকে যদি সিলেটর কুচ্ছু আমরা তুইল্লা ধরতাম চাই সমাজর অন্য মানষর, অন্য ডিস্ট্রিক্টর লগে, ইন্টারন্যাশনাল মাঝে কিতা দি তুইল্লা ধরবা? চিল্লাইবা আপনে, বুঝছইন না নি, আপনার উঠানো উবাইয়া গরো চিল্লাইবা, কানবা, বুঝছইন না নি, কেউ আইতো নায়। অউ সময়, বুঝছইন না নি, অউ সিলেটি যেরা যেটা চ্যানেল আছে, ওটাইও আপনার সুখ দুঃখ দেখাইবো। আমরার মকিস মনসুর ভাইয়ে লেখছইন, মাশাআল্লাহ। মকিস মনসুর ভাই আছইন নি? আসসালামু আলাইকুম, ই আমরার আরক লিডার, মাশাআল্লাহ, লিডার এক ভাইরে যখন পাইছি, আমি দুইটা কথা কই, মুখ দেখাইও না রে বা, আমি কালা মানুষ, আন্দাইর মানুষ, আমার মুখ দেখা যাইতো নায়। আমি আছি আসলে অলগেট স্টেশনো। সো মুকিত মনসুর ভাইরে কইরাম, মুকিত মনসুর ভাই একটা, তাইন ওই লাগে আমরার গর্ব, ঠিক আছে, তাইনর বাড়ি মৌলভীবাজার মনে হয় না নি? সো মৌলভীবাজারর অবশ্য গর্ব। আপনারা যেরা লিডার আছইন, বড় বড় ভাইয়াইন অকল সম্মানী, আমরা আপনারারে সম্মান দিতাম। তো সম্মান দিতে অইলে আপনারার গেছ থাকি সম্মানী জিনিস অকল আমরা পাইতে অইবো, শিক্ষা শিখতাম অইবো, সম্মান কিলা অইন্যরে দেইন। তো বড় আপনারা যেরা লিডার আছইন, আজকু দুনিয়াত যেটা ঘটের, বুঝছইন না নি, কেউর লাগি সুখ আর কেউর লাগি দুখ, ঠিক আছে? এই ধরনর জিনিস আপনারা যদি প্রচার করইন না, তে অইন্য মানষে জানতো কিলা, অইন্য মানষে একটা শিখতো কিলা? অইন্য মানষে খবর যে সময় পাইবো, তে না আলহামদুলিল্লাহ কইতো, আর সুবহানাল্লাহ কইতো, আর একে অইন্যর লাগি দোয়া করতো, আর উফ কইতো। উফ তো একটা দোয়া না নি? যে সময় একটা মাইজ ভাইয়ে আমার কষ্ট বা একটা মানুষ যাইতে যে সময় কষ্ট পাইবো, উফ যে সময় কইবো, ওটা একটা দোয়া না নি? আমার খারাপ লাগছে। মেঘ আইছে না কিতা? তো আমি মকুস মনসুর ভাইরে যে কথা কইতাম চাইছলাম, হয়, মকুস মনসুর ভাইরে যে কথা কইতাম চাইরাম, দেখউক্কা, আপনে একজন লিডার মানুষ, আমরা রেসপেক্ট করি আপনারে এগুর লাগি। আপনে লিডার মানুষ অউ কারণে কইলাম, আপনার ফেসবুকো যেরার লগে আপনে ফ্রেন্ড আছইন, এরাও মেজরিটি লিডার, ঠিক না নি বা আমিনুর ভাই? অনকু আপনে দুদিন, আজকু ই লাইভর কথা কইরাম না, আজকু তো আমরা এমনে আমরা টাইম পাস কররাম, ঠিক আছে? আমরা এখানো যাওয়ার আছলাম, এখানো আছলাম, ওখান থাকি বাসাত যাওয়ার পথে বিভিন্ন কার্যকারী জিনিস দেখাই, যেমন হিদিনকু ইস্ট লন্ডন মসজিদর নামাজ বাদে অনেক মসজিদর ইমাম, প্রায় মেজরিটি এলাকার মসজিদর ইমাম অকল বা মুফতি সাব বা বড় বড় মৌলানা অকল আইছইন। ইস্ট লন্ডন মসজিদর লগে যে আলতাফ আলী পার্ক, ইখানো একটা ডেমনস্ট্রেশন অইছে। ইটা তো কুনু দলর লাগি নায়, দলর এগেনস্টে নায়, ইটা তো প্রাইম মিনিস্টারর এগেনস্টেও নায়, কেউর এগেনস্টে নায়, ইটা আছলো ইসলাম বিরোধী লাগি নানি, ইসলামর পক্ষে মাতা, ঠিক আছে? তো আমরা মুমিন, আমরা যখন কলিমা পড়ছি আর মুসলমানর লগে যখন সৃষ্টি অইছি, তো অবশ্য কষ্ট লাগবো। আজকে আমার মা বাপরে দুজন কেউ কথা কয়, অবশ্য আমার কষ্ট লাগবো। আজকে আমার নবীরে দুজন কষ্ট কয়, খালি আমার লাগতো নায়, পুরা মুসলমান জাতির লাগবো। সো যেরা লিডার অকলর আছইন, তারা ইতা জাত দো ইসলাম যে চাবাই দি, তারা অউ অকলর চিন্তা করইন। আজকে মুখুজ মনসুর ভাইরে কইতাম চাইরাম, যেরা অলা লিডার আছইন, এরা দুজন একটা বালা কাম দুজন শেয়ার করতা, বুঝছইন নানি? এরার গেছ থাকি আরো 10 লিডারে কমসে কম পাইলো নে, বুঝছইন নানি খবরটা, বুঝছইন নানি? এরপরে এই জিনিসটা লিডার অকলে যে সময় পাইলা নে, এক সাইড লাগাইতা পারলা নে, ঠিক কইলাম নানি ভাই সাব? আজকু লিডার অকলর লগে ফ্রেন্ড অইতো আমার ভয় করে ভাই। কেনে? বিকজ খালিও লিডার অকলর বিভিন্ন প্রোগ্রামর ফটো পাইবা, ফটো তুলছইন, বুঝছইন নানি? আর বয়া কিতা দিরা, নসিহত দিরা। ইতা আমার হুন্না কিতা অইতো আর দেখিয়া কিতা অইতো, ইতা ফটো। যেমন একটা এক্সাম্পল অইলো গিয়া, এই গত প্রায় আমরা কয়েক বছর ধরিয়া আমরা মৌলভীবাজারও যেটা ওর আন্দোলন কররা আস্তা মৌলভীবাজারবাসীর এক প্রাণর দাবি অইলো গিয়া একটা মেডিকেল কলেজর লাগি। ওইখান কইলে তো আমি মুখুজ মনসুর ভাইরে শরম দিলাইমু সবার সামনে, বাবা, আমি তাই দিতাম, বুঝছইন? মেডিকেল কলেজর লাগিয়া। ইখান কইলে আমি মুখুজ মনসুর ভাইরে আমি শরম দিলাইমু। দিও, কারণ অইলো গি তান নিজে একজন লিডার, বুঝছইন নি? আর অত ফাইট কররা মুখুজ মনসুর ভাই সহ আস্তা মৌলভীবাজারবাসী একটা মেডিকেল কলেজ অইলো। আপনারা মৌলভীবাজার, বাট মৌলভীবাজার অইলে তো আমারও গর্ব না নি? আজকে আমি সিলেট না গিয়া আমি মাঝখানো আছি, আমি কমসে কম মৌলভীবাজার আইতাম পারমু। ইটা তো আমরা সবর, সিলেটবাসীর সবর গর্ব। সবর দাবি ইটা। বাট অউ যেনে মৌলভীবাজার যে প্রোগ্রামটা দেখাইলা, বুঝছইন না নি? আমি দিলাইতাম নি মুখুজ মনসুর ভাইরে শরম। আপনে পারমিশন দিলাইলে শরম দিলাইতাম। জি, তা হোক, সবার সামনে। শরম না, শরম না, বাট আমি কইতাম পারমু। দেখো কা, মুখুজ মনসুর ভাই এবং ই যে নানি, মৌলভীবাজারও যে হসপিটালর দাবি জানাইরা, বুঝছইন না নি? ইদিনকু একটা live, medical college চাই, ইদিনকু আমরার সিলেট টু লন্ডনে লাইভ দেখাইছে, ঠিক আছে? এই মৌলভীবাজার মেডিকেল চাই যেরা আছইন ইগুত জড়িত, ইনশাআল্লাহ হিনো ডেমনস্ট্রেশনও আছলা, ই দেশ থাকি অনেকজনে লাইভও দেখছইন, ঠিক আছে? ই দেশ থাকি অনেকজনে লাইভও দেখছইন, কিন্তু এরা শেয়ার করছইন না। তে আমরা লাইভ দেখাইয়া কিতা অইতো কউক্কা চাইন? লাইভ তো দেখানি অইছে, আরো 10 জনে দেখতো এই জিনিসটা, ঠিক আছে? বড় পর্যায়ের মানুষে দেখতো, সবে করতো। সকল আগে তো আমরার মুখুজ মনসুর ভাইয়ে এই জিনিস করছইন না। ইকরানো তো তাইন এগু শেয়ার করতা, যদি আরো 10 জনে পাইলো না, ঠিক আছে না নি? আজকে মুখুজ মনসুর ভাই ই অর্গানাইজেশনো তাইন নিজে জড়িত আছইন। তো তাইন যদি ইগু শেয়ার করইন না, তে আমি গিয়া ইনো লাইভ দেখাইয়া গিয়া শেয়ার করিয়া আমার লাভ অইবো নি? বুঝাইতা পারছি নি আপনারে? না, করছইন, তারা করছইন, বাবা, কয়েকশো মুখুজ মনসুর ভাইর আইডি প্রোফাইলো গিয়া আমি হামাইয়া গিয়া দেখছি, তাইন করছইন না। ও, তে মনে হয় খেয়াল করছইন। ও, আরকজনে প্রাইভেট, মানে, তার পার্সোনাল আইডি থাকি, প্রোফাইল থাকি লাইভ করছে, হগু শেয়ার করছইন। আমরার চ্যানেলরটা করছইন না। তবুও হি প্রোফাইলে গিয়া দেখউক্কা কয়শয় দেখছে, আর আলহামদুলিল্লাহ আমরার চ্যানেলর কত হাজারে দেখছে। আল্লাহু আকবার! আল্লাহু আকবার! তাকবীর! আল্লাহু আকবার! যে কুনু কাম মনে করো মুখুজ মনসুর ভাইয়ে গেছইন গি বুঝিন, মইন ভাই আরম্ভ অই গেছে, বেরবেরি করবো, এর আগে আমি যাই গি তো গেছইন গি না, মনে রাখা, একটু আগে কিতা কইছলাম, 10র লাঠি একজনর বুঝা। তো 10 জনে যদি মিলিয়া যে কুনু কাম করলে দেখা যাইবো একবারে ইজি অই যায়, একজনর লাগি হার্ড অই যায়। সো আমিও আমরা আমার বিরু ভাইরে হজাগ করিলিছি, কিন্তু আমি মাইতে ও দেখো লেখছইন, "I am proud of Sylhet to London." But Sylhet to London ইলা বানান করবা না, টু দিবা, টু দিয়া আমরা ওখানো বুঝাইছি যেনে দ্বিতীয়। TO নাই, TO মানে এমনি ফ্লাইট অই যায়, বুঝছইন না নি? This is not flight, this is second London. Sadiq ভাই লেখছইন, "কথা তো ভাই বুঝি না ভাই, যদি কথা আর বুঝানি যায় না ভাই, মার ভাষায় মাতিয়া তাও।" আমি শুদ্ধ ভাষায় মাতিলাই, যে ভাষা বুঝবা না নি? আমরা যে কথাটা বলতেছিলাম, মাততাম নি শুদ্ধ? পারিবা, কম বাবা, এগু দেশর আমরার ভাষা, প্রাউড করি যেটা লইয়া মাততাম নি, মাতি না তো ও কারণে। কই আমরা সকল ইনো মার ভাষায় মাতি মাতি সকল সিলেটি ইনো জমা করতাম, বুঝছইন না নি? শুদ্ধ কিতা আমরা কম জানি নি? শুদ্ধ ভাষায় কি কথা বলবো আপনারার সাথে? একটু বলেন তো, আমাদের ভিউয়ার এখন যারা দেখতেছেন, প্রায় 100-র উপরে আমাদের সাথে এখন আছেন, যারা শুদ্ধ ভাষায় কথা শুনতে চান এবং সিলেটি ভাষা বুঝেন না, আপনারা একটু কমেন্টের মাধ্যমে প্রকাশ করেন, তাহলে শুদ্ধ ভাষায় কথা বলবো। শুদ্ধ ভাষায় তো মাতরাম মনে হয় আমি। না, তে হ্যাঁ, শুদ্ধ ভাষা মাতরাম না নি? ও তো আশরা। এরা যারা ভিউয়ার আছেন, সকল তামশা দেখরা। বুঝছইন নি? আমারে মাতাইও না, আমার মুখ বুঝছইন না নি? আপনে যে শুদ্ধ ভাষা মাততাম না, আমি তো বুঝলাম না। আমি ফলা সময় ভাই, মাতি না তো ও কারণে না নি। কারণ অইলো আমরা চাই সিলেটি মাতি মাতি, 5 বছর ধরি সিলেট যেরাও ইনো আইছইন আমরার ভিউয়ার, আমরা সিলেটি মাতি মাতি আনছি। আর আমরা চাই যেরা নন সিলেটি আছইন, হেরারেও সিলেটি হিকাইতাম। কারণ অইলো আপনে এই দিনকু আপনারও প্রোগ্রামও কইছইন, প্রত্যেকটা ভাষারে আল্লায় বুঝছইন না নি সৃষ্টি করছইন। তো আমার ভাষা যেগু আছে, আমি চাই আমরার ইগু, আমরার একটা সিলেটি ঘর, যেখানো আমি আমার ঘরো যেলা মাতি, অনো ওলা মাততাম। আপনারা জিনিস যে বুঝইন বুঝলা, যেরা বুঝলেন না বুঝলা না। শুদ্ধ ভাষায় কি কথা বলবো? চা কি আপনাকে ঢেলে দিব? বসেন, বসেন, বসে যান। কুনু খাতে। আচ্ছা। ও কয়েক সময় ফার্স্টে আমি, লাইক, দরকার এনটিভি, এটিএনও, কিংবা ওখানে চ্যানেল I, বাদে চ্যানেল এস তো আর গেলে মাতছি। আচ্ছা। ইতা চ্যানেল ওদের সঙ্গে যাইতাম, তো আমার দিকে কইতা কি জানে, এদের সঙ্গে প্রেজেন্টার হিসাবে গেছি। আচ্ছা। মানে, ওরকম মাততাম। আচ্ছা। তো আমি ডাইরেক্টরে কইছি, "ভাই, আমি সরি আছি, আমি সিলেটি মাত ছাড়া আমি ই মাত তো আমার ভাই, আমার দ্বারা হইতো না, সরি আছি।" আচ্ছা। কইলে, "ভাই, ওকে, আপনি মাতুকা।" আচ্ছা, সিলেটি। আলহামদুলিল্লাহ, আমার টিভিত গিয়াও সিলেটি মাতছো। স্যালিউট আপনারে। তো আমি ভাই, এটা লাগে আমি যে সময় ও দেশে আওয়ার সময় আমার ইন্টারভিউ হইছিল জিওর মাঝে, হাই কমিশনও ঢাকাত। ও তো একজনে লেখছইন, মইন ভাইয়ে মাতো বেশি করি। জি, বেশি মাত্তায় কইরা। না, কইরা আমি বেশি মাতি বাপ। আর মাততাম না, কইরা বেশি মাতি আমি, আমার মুখ বন্ধ করতাম। আপনি পড়তা চিনইন না নি? বেশি করি মাত্তায়। না, বেশি করি মাতি আমি, মানে, তাইন ধৈর্য ধরতা পাররা না তাইন। কেউ তো কইলা না। দেখছইন নি, আলহামদুলিল্লাহ, আমি সকলরে স্যালিউট দেই। আমি কইছলাম, আপনারা কউক্কা চাইন শুদ্ধ ভাষায় কথা কইতাম নি, আপনারা কেউ কইছইন না। আপনারা সবরে সালাম এবং আমার দোয়া। ওলা চাই আমরা ভিউয়ার, বুঝছইন না নি? আমরা সব ইগু সিলেটি ঘর, সিলেটি মাতমু। আর ও কারণে মাতি, যেরা নন সিলেটি আছইন, তারাও আলহামদুলিল্লাহ, আমরার ইনো হাজার হাজার, আপনারারে লিস্ট দিতা পারমু, কতজন নন সিলেটি মানষে আমরার এই চ্যানেলো আছইন, সবে আলহামদুলিল্লাহ বুঝইন। যেরা বুঝইন না, এরা বুঝবার চেষ্টা করইন। আর আমরা স্যালিউটরে, আমরার সিলেটি অকলরে যেলা ফিডব্যাক দেই না কি নানি, এত বালা লাগে নানি, ইতা হুনলে, আপনারা হুনলে অবাক অইযিবা। আমি এক ভাই নাজমুল ইসলাম মনে হয় এক ভাই, জানি না ভাই নামটা আসলে ভুলি গেছি, যদি ভাইয়ে আমরার এই লাইভ দেখিয়া থাকইন, একদিন আপনে আইয়া জানাইবা, হয়তো নাও দেখতা পারইন, কারণ এগুলো লাইভ বাক্কা এন্ডে দি অই গেছে। আচ্ছা। ভাইয়ে গত আলতাফ আলী পার্কো যে লাইভ করছিলাম, ভাইয়ে দৌড়িয়া আইছইন আমার ধারো। এই সময় আমি লাইভ স্টার্টও করছি না, খালি জাস্ট এমনি গেছি। আইয়া আমারে জিকাইরা, "ভাই, আপনার নাম আমিনুর চৌধুরী না?" আমি বললাম, "জি ভাই।" আচ্ছা। বলে, "আপনি তো সিলেট টু লন্ডনর জি না?" আমি বললাম, "জি।" "আপনার কথা জিজ্ঞেস মইন ভাইর কথাও, আচ্ছা। তো কি আলা মাতা জেনে কিং লেখা দেন?" আমি বললাম, "জি।" তো বাদে আমি যে কইলাম, "ও ভাই," বাদে দেখি তাইন শুদ্ধ মাতইন। আমি আসলে এটা বললাম, "ভাই, আপনার বাড়ি কই?" আচ্ছা, আপনি তো লাইভও শরম দিলেন। ও, না, না, আমি না, লাইভও নাই সময়। "ভাই, আপনার বাড়ি কই?" তো বাদে ভাই বাড়ি কইলা তান চিটাগাং। আচ্ছা, আচ্ছা। আমি বললাম, "সুবহানাল্লাহ, আপনি চিটাগাং বাড়ি?" আর কইন, "ভাই, আমি প্রায় আজকে 2 বছর মতো আপনারার লাইভ দেখি, খুব ভালা লাগে। আর আপনারা যেন গরিব অকলর ডাইরেক্ট যেন গিয়া আপনারা লাইভ করইন আর মানষরে কইন, ইটা গরিবর, ও অইলো গি মানুষ, ও তারার অ্যাকাউন্ট, আমার খুব ভালা লাগে ভাই।" ও তারার পাড়াপড়শি, ও তারার সুবহানাল্লাহ, আমি কই, "কি কইন?" কইন, "ভাই, আপনারা আমার এই জিনিসটা খুবই ভালা লাগে, আপনারা সিলেট টু লন্ডনে।" আমি হুনিয়া তো খুশি অইলাম। আমি আপনারারে কই, ভিউয়ার, আমিনুর ভাই তো আর জানইন, আমিনুর ভাই তো আর ম্যানেজ কররা সিলেট টু লন্ডন জানইন। আপনারারে আরো এক কথা কই, ইদিনকু আমরার এক ভদ্রলোক ভাইয়ে কিতা করছইন, কিতা কইন? ভাইয়ে সরি কইরা, ইতানে মিসআন্ডারস্ট্যান্ডিং করতা না, কইছে মাততা না, না, মিসআন্ডারস্ট্যান্ডিং করছি না, আমরা ঢং করছি ভাই সাহেব। আর মইন ভাইয়ে ও কইলে আ বুঝইন, বুঝছইন নি? আর আ কইলে ও বুঝইন। একটুক মজা করবার লাগি ইটা করছি। সো, আরোটা কথা আমি আপনারারে কই, ইদিনকু, ও গেছে 2 হাপ্তা আগর কথা, দুইটা ভিডিও আমরার গেছে আইছে। অসহায়, মানে, বেমারি আর কি, অনেক টেকা লাগে। সো, এমনে 1 মিনিটর, 2 মিনিটর, 4 মিনিটর ভিডিও অনেক জনে আমরারে বানাইয়া দিয়া কইন, "ওগুতা আপনারার চ্যানেলো দিলাউকা, পোস্ট করিলাউকা। তে আমরা একটা সাহায্য পাইমু, phone number, bank account." আমরা কইলাম, "দেখউকা, আমরা যেটা কিতা করি, আমরা যেটা লাইভ দেখাই বা অসহায় গরিব যেরারে আমরা লাইভ তুলি, কয়েকটা কারণে তুলি। একটা অইলো গিয়া, এই অসহায় যে গরিবরে তুলরাম বেমারর পয়সা পাইবার লাগি, তাইনর ব্যাংক অ্যাকাউন্ট না থাকলে আমরা ব্যাংক অ্যাকাউন্ট করাই, দরকার অইলে আমরা সহযোগিতা করি। বিকাশ নম্বর যদি থাকে, বিকাশ যদি থাকে, তাইনর ফোনো থাকে না, আমরা বিকাশ পর্যন্ত করাইয়া লই। এরপরে আমরা আরি ফরি আনি। আরি ফরি বলতে মনে করিলাউকা নেইবার, নেইবার যেরা আরি ফরি, মনে করিলাউকা আপনে দেশো থাকউকা আর বিদেশ থাকউকা, যেরা আপনার লাগা ঘর, হেরা আপনার দুশমন থাকলেও সবচেয়ে বড় দুস্ত অইলো গিয়া হেরা। কারণ অইলো আইজকু আপনার দুদিন একটা বিপদ আয়, আপনার ভাই, মা, বাপ আমেরিকা, লন্ডন থাকি আপনারে সাহায্য করতে পারতো নায়। ও লাগা ঘরর দুশমন থাকলে ওগু আগে আইবো আইয়া, বারইয়া। সো আমরা এর লাগি আরি ফরি রাখি, যেরা ও এই রুগীর আরি ফরি, খেশ কুটুম, অথবা গেরামর যেরা মাতব্বর, ঠিক আছে, মুরব্বি অকল, অথবা চেয়ারম্যান, মেম্বার। তো আমরা তারারে কইছি, দেখউকা, আপনার এই বাচ্চাটা অসহায়, ঠিক আছে, গরিব, পয়সার দরকার, বাট আমরার ভিউয়ার অকলে অইলে একটা মান্না নিতা না। কারণ অইলো আমরা একটা লাইভ দেখাইলে আত বর বার কইরা সকলতা দেখাই, ঠিক আছে? এইন বড়, আচ্ছা, যাই হোক, ইতা কাম নাই কইবার। সো, তাইন আমরার এই কথা হুনার পরে আমরারে স্যালিউট দিলা, কইলা, "ভাই, আমি খুব খুশি অইছি, তো আপনারা আপনারার মতন করউকা এই বাচ্চাটা।" আমরার গেছে আপনারা যেরা দেশ থাকি বিশেষ করি দেখরা, আর এই সমস্যার লাগি আমরার গেছে যেরা আইন, অনেক অসহায় মানুষ, বড় বড়, আমরা তো যেরার রুগী তুলি বড় বড় ক্যান্সার, সরি, বড় বড় রোগ, যেরার ক্যান্সার বেমার বা কিডনি একটা দুইটা ফেল অই গেছে, মানে বড় অ্যামাউন্ট, এরার গেছে লইয়া আই। বউত জন আছইন তাপ সর্দি, অউ যেন আগে কইলাম আমার টনসিলে ডাক দিলাইছে, বুঝছইন না নি? সো ইতা দুদিন দেখাইতে তো আমরা আমিনুর ভাইরে সবর সকলর আগে ফিটবাম ভিউয়ার অকলে, হাছা না নি? বউত জন আইন, ঘর নাই, টিন নাই, ইতা দুদিন দেখাই অয় মারবা। তো এর লাগি আমরা বড় যেরা, বড় মানে আল্লাহ রসুল বাদে যেরার আর কুনু মানে কেউর গেছে সাহায্য পাইতা নায়, অউ সময় আমরা আপনারার গেছে সামনে লইয়া আই, যার বালা লাগে দেইন, যার বালা লাগে না দেইন না, বাদ অইন্য লাখান আপনারা সহযোগিতা করইন। যেমন আপনারা শেয়ার কইরাও একটা, একটু একটা সাহায্য, ঠিক আছে? আপনার শেয়ারে হয়তো আপনে 1 টেকা দিতা আছলা বাংলাদেশর 100 টেকা, আপনে শেয়ার করছইন, আমি দিছি 100 টেকা, আমিনুর ভাইয়ে দিছইন 100 টেকা, 200 টেকা অই গেছে। তো ই 200 টেকা তো আপনে দিছইন না নি? ঠিক কইলাম নি ভাইসাব? আপনে খালি জি অইন কেনে, আপনে মাততা চিনইন না নি, মাতিলাউক্কা। তো আমি আইজকু এখান হাছা কথা কই দিমু। হাছা কথা অইলো কি, আমি আইজ পর্যন্ত, এই পর্যন্ত আমার আইজকু আছলো, আমি আইজকু বিদায়। আমার চউখ দেখরা নি, আমি ঘুমাইছি না, 2 দিন ধরি চুরিত আছলাম না নি বা ভাইসাব? না, কামো আছলাম, বেশি কাম করি, ঘরো ঘুমাইয়া ঘুমাইয়া। আপনারা আমিনুর ভাইর লগে মাইত্তা বিদায়। আপনারা যেরারে অত বইল বিরক্ত করছি, আপনারা সবাইর গেছ থাকি আমি ক্ষমা প্রার্থী, আমারে ক্ষমা করি দিবা, সুন্দর দৃষ্টিতে দেখবা। মইরা মরি না দুদিন, তে আরক দিন দেখা অইবো। আমিনুর ভাই, আপনে বিদায় লইলাউক্কা। আর সরি, রাইতকু বালা টিকে দেখাইতা পারছি না, বাট আমরারে আপনারা লগে থাকিয়া আমরারে যে কোম্পানি দিছইন, সুন্দর সুন্দর কমেন্ট দিছইন, মইন ভাইরে গাইল্লাইছইন, আমিনুর ভাইরে যেরা দোয়া দিছইন, আশা করি আন্দার লন্ডন দেখছইন। আর থাকউক্কা বালা, সুন্দর থাকউক্কা, দোয়া করবা। আমার কামাল খান ভাইয়ে লেখছইন, good job, thank you আপনারে। গুড জব আমরা, দেখউক্কা, সিলেট টু লন্ডন ই যে ঘর বানাইছি আমরা, গুড জব খালি আমি করার লাগি নায়, আমিনুর ভাইয়ে করার লাগি নায়। আমরা যতজন ই ঘরো আছি, মানে সিলেট টু লন্ডনো আছি, আমরা চাই কে সুখে আছে, কে দুঃখে আছে, সব ইখানো তুলিয়া ধরতাম, ঠিক আছে? সুখর কালেও তুলতাম, দুঃখর কালেও তুলতাম। যেমন বউত জনে, সুখর যে জিনিস অকল আমি আপনারারে বুঝাইতাম চাইরাম, আপনারা প্রবাসী যেরা আছইন বা দেশো যেরা আছইন, বউত বালা কাম কররা, একটা আমরা তুলিয়া ধরতাম, কেনে অইন্যরে শিক্ষা পাইবার লাগি। বউত জন আছে কান্দের বা অসহায়, বিভিন্ন প্রবলেম আছে, একটাও তুলতাম, কারণ অইলো আমরার যেরা সমাজর, আমরার কমিউনিটির যেরা লিডার লাগাইয়া হুরু একটা দেখতো, মানষে কষ্ট পার, ঠিক আছে? ই কষ্ট থাকিও আমরার একটা শিক্ষা নেওয়া একলাখান অয়। যেমন একজন মানুষ ক্যান্সার অইছে বা কিডনি গেছে, হে আইলে লাইভো আই আপনারে আমারে কর যেনে কিলা আরম্ভ অইছে রোগটা, কিলা ধরা খাইছে, কিলা কতখান পেরেশান করছে। সো, খোদায় করউক্কা না, আমরার অই যাউক্কা, ও দুদিন অই যায়, কমসে কম তো একটা এক্সপিরিয়েন্স মিললো যেনে এই বেমার অইলে কিতা কিতা একটা মানষে করছে, আমিও কিতা কিতা করতাম। এনিওয়ে, আমি লেকচার আর দিতাম না, ইতা বেকামা মাত আমার কেউ হুনে না, খালি ধরম দেখার লাগি 100 আছইন মানুষ। এনিওয়ে, আর আমার কাম নাই ধরম দেখবার, আমিনুর ভাইর ধরম দেখউক্কা। আমিনুর ভাই, please take it over. ওকে, জাজাকাল্লাহ খাইরান, মইন ভাই খুব সুন্দর করি এক্সপ্লেইন করছইন আর সুন্দর করি বুঝাইছইন সকলরে। ভাই বইনাইন অকল, আপনারা সবে জানইন, এই সিলেট টু লন্ডন অইলো গি ইটা আপনারা সবর। অনেক ভাই বইনাইন অকলে আমরারে অনেক কমেন্টও দেইন, অনেক জিনিসও দেইন। মইন ভাই আগে যে ভিডিও অকলর কথা কইছইন, ইটা আমি আর কইতাম নায়। বাট আমি দুই একটা ভিডিওর কথা কওয়া লাগবো। আমরার ইনবক্সো অনেক ভাই বইনাইন্তে দেইন, অনেক জাগাত এলাকাত ধরুক্কা তারা হয়তো ফ্যামিলির মাঝে মাইর অইছে, বা এই অমুকে অমুকে মাইর অইছে, কিংবা পলিটিক্সর বাবে মাইর অইছে, তান আত কাটা, পাও কাটা, কিংবা এইরকম অনেক জিনিস আছে। এই জিনিস দিবা, দিয়া কইবা ওগুতা শেয়ার করার লাগিয়া। আমার মনো অইছে একটা জিনিস, সরি, আমি একটা হরতাল দেওয়ার লাগি। এক ভাইয়ে কিতার থাকি, বিশ্বনাথ থাকি আমরারে একটা ভিডিও দিছইন, দুই তিনটা ভিডিও দিছইন। কিতার ভিডিও? কতদিন আগে দেখছিলানি, বাসার উপরে যেনে গাছ এক বেটিয়ে মানে ফটোর মাঝে হলাইছিল, আরক বেটিয়ে দা লইয়া, রান্দা লইয়া ছেদাইয়া ফালাই দিছে। ঠিক অউ ঘটনার একদিন না দুই দিন বাদে আমরার বিশ্বনাথ একটা ঘটনা অইছে। একটা ভাই আমরার ইনবক্সো আমরারে কিতা দিছইন, গুয়া গাছ, নাইকল গাছ, ছোট ছোট চেরা যেতা, বুঝছইন না নি, বাড়ির বাউন্ডারির সাইডো বায়দি লাগাইছিলাম, মনো কয় খেটায় রাইতকু ছেদাইয়া ফালাই দিছে। সো, ভিডিও দিছইন, দিয়া কইরা ইগু আমরার সিলেট টু লন্ডনো দিতাম। আমি কইলাম, "কেনে? কেনে দিতাম?" বুঝছইন, কেনে দিলে দেখবো সবে। বুঝছইন, দেখবো সিলেট টু লন্ডন মানে আমরা দিলে তো দেখবো সবে, না নি? কিন্তু আপনার এই জিনিস দেখাইতাম আমরা কেনে? আমরা ঠেকছি কেনে দেখাইতাম? আইজকু জনে অতদিন ধরি রুগী দেখাইরাম, এই দেখাইরাম, সেই খবর, আল্লাহর 5 বছরে একটাও বালা কাম করলাম না নি? হ্যাঁ? বুঝছইন, না, না, আপনারা যে বালা কাম করইন, আপনারার এগু খালি দেখি। বুঝছইন, দেখো না, ধরম দেখো। দেখতায় দুজনর বালা দুদিন লাগতো, আপনে যেলা কইরা যে বালা লাগের, দুদিন আসলে বালা লাগতো, বুঝছইন না নি? অনেক বালা বালা কাম আমরা দেখাইছলাম, একটা কিচ্ছু আইজ পর্যন্ত করছইন না। আমরা দুঃখিত আছি। আপনার যে গুয়া গাছ না নাইকল গাছ, সকল গাছ ঠিক গেছে, দাইয়া ফালাইয়া গেছে, একটা আমরা তুইল্লা ধরতে পারতাম না। কারণ অইলো, এর আগে আপনারা দুজন আমরারে সহযোগিতা করতা, তে আজকে আমরা সহযোগিতা করলাম না। আপনার এই বিষয়ে দুনিয়ারে আমরা সবরে দেখাইলাম না, আমরা দেখাইতে পারতাম না। তো ভাই আর বইন, আপনারা বেয়াদবি নিবা না। আইজ না কাইল এই সিলেট টু লন্ডন আপনার আমার সবর একই ভাবে, একই হিসাবে, ঠিক আছে? ই প্ল্যাটফর্ম আমরা সবে কষ্ট কইরা বানাইছি, কুনু বেটার ক্ষমতায় একলা বনছে না, ঠিক আছে না নি? আমি মইনুদ্দিন, আমিনুর ভাই বা আরো অ্যাডমিন ভাই এন্তর সবর ক্ষমতায়, সবর সহযোগিতায় এই সিলেট টু লন্ডন সৃষ্টি অইছে। এই সিলেট টু লন্ডন আমরা সবর কামে আইতো। আইজকু আমার আইছে, কাইলকু আপনার আইতো। কিন্তু আপনারা খেয়াল রাখবা, কাইলকু হয়তো আইজকু এই সিলেট টু লন্ডন আপনার দরকার লাগের না, কাইলকু লাগি দিত পারে, বুঝছইন না নি? হেউ সময় আপনারারে আমিনুর ভাইয়ে কইবা, "দুঃখিত আছি আমরা", বুঝছইন না নি? আমরারে ক্ষমার দৃষ্টিতে দেখবা, ঠিক আছে না নি? আমি বাক্কা মাততারি না নি? না, না। তে আপনে মাতউক্কা এবলা। ইটা খালি তো ইটার দি নায়, ওখানে আরো অনেক জিনিস আছে। কিছু দেখইন জানো, আমরা কয় বা মানে সিলেটি ভাষায় কই না, আমরা সবর বগলর তলত গন্ধ আছে। আছে নি? জি। আমার নাই। আমি স্প্রে মারি দিই। সবর আছে। তো ইটা কিছু জিনিস আছে আমরা পারি না, সরি আছি, আপনারা প্লিজ মাইন্ড করবা না, বিরক্তটা দিবা না, যেনে ও জিনিসটা করুকা। কারণ কিছু জিনিস আছে, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, কুনু মানুষে যদি আপনে দোষ ঢাকিয়া রাখতা পারইন, কাইল কিয়ামতর দিন আল্লায় আপনার দোষ ঢাকিয়া রাখবা। তাকবীর। আল্লাহু আকবার। সো চেষ্টা করবা, যদি কুনু মানুষে আপনার লগে দোষ করিলিছে, চেষ্টা করবা, যদি পারইন, যদি মজবুত ইমান থাকে, তারে মাফ করি দিলাইতা। আমিন। আর যদি মাফ করতা পারইন না, এরকম ইমান অইতো পারে না, তাহলে অ্যাটলিস্ট তারে গিয়া কইবা বলে, "তুমি যে জিনিসটা করছো, আমি খুব দুঃখ পাইছি, সরি, প্লিজ এইরকম করিও না।" সো এই মানুষটা বুঝবা। আর যদি মনে করইন আপনারা আমরার গেছ থাকি কুনু দুঃখ পাইন, দেখবা যে কুনু মানুষর গেছে কুনু দুঃখ পাইছইন, প্লিজ তার লগে শেয়ার করবা। কারণ কেনে শেয়ার করতা? হয়তো আপনে আমার কুনু কথায় দুঃখ পাইতা পারইন, আর একজনর কথায় দুঃখ পাইতা পারইন, বাট আপনে যদি আমার লগে শেয়ার করইন না, কইন না, তাহলে হয়তো আমি কুনুদিন জানতামও নায় যে না আপনারা ও কারণে দুঃখ পাইছইন। সিলেট টু লন্ডনো অনেক জাতর ভিডিও আয়, অনেক জাতর প্রোগ্রাম অয়। দেখা যায় অনেক সময় আছে আপনার গেছে হয়তো এই প্রোগ্রামটা ভাল লাগছে না, আপনার গেছে হয়তো এই কথাটা ভাল লাগছে না, তাহলে আপনে গালাগালি আইয়া করবা না। কমেন্টে অনেকে আইয়া ব্যাড কমেন্ট দেইন, আমার রিকোয়েস্ট থাকবো এরকম কুনু ব্যাড কমেন্ট আপনারা দিবা না। আপনার যদি না করাম, অনেক যদি আপনার যদি ভাল লাগে না, আপনে দিবা না, আপনার দেওয়ার দরকার নাই। কেনে ভাই, গত পরদিনর প্রোগ্রামর মুফতি সাবে যেনে সালাম সম্পর্কে একটু মাতছিলা, আচ্ছা, আচ্ছা। দেখা গেল বাক্কা চাইর পাঁচটা, মানে চাইর পাঁচ জনে কমেন্ট ওলাখান দিছইন, এই মুফতি সাবে বুলি কিচ্ছু জানইন না। আচ্ছা। লা হাওলা ওয়ালা কুওয়াতা। ইটা তো বাদ কমেন্ট। বই যতটা, হাদিসর বই যেনে অতটা রাখলা, ইখান কিতা দেখাইবার লাগি নি? যেনে এই যেনে জোর কিতার তাইন জানইন না। আচ্ছা, আমার এই কোয়েশ্চন অইলো কি, ঠিক আছে, মুফতি সাবে জানইন না, একজন মানুষ মুফতি অইতে গেলে অনেক পড়ালেখা করা লাগে। হয়তো আপনার গেছে এই হাদিসটা পছন্দ অইছে না, এই কারণে আপনে আইয়া একটা গাইল দিলাইলা, প্লিজ এইরকম করইন না জানো, আমার রিকোয়েস্ট থাকবো। কারণ কেনে জানইন নি, যদি আপনে যে গাইল দিছইন, কিংবা গাইল বলতে কইছইন যেনে তাইন তো জানইন না, আপনে যে কথাটা কইছইন, যদি তাইন আসলে আপনার কথা রং অই যায়, কাইল কিয়ামতর দিন আপনার এই কথার কারণে, এই টেক্সটর কারণে আপনে ধরা থাকি যাইবা মুফতি সাবর গেছে, যত সময় আপনে মাফ চাইছইন না, মাফ পাইতা নায়। জানইন আপনারা এই জিনিসটা। আর যদি আপনার কুনু ফ্রেন্ডে, বন্ধে আপনার সম্পর্কে কিছু, আপনার অজান্তে কিছু কয়, আপনারে তো মানে বাদ জিনিস কয়, আর আপনে যদি আসলে এই জিনিসটা করইন না, তাহলে তাইন গুনার দায়ী অইযিবা। সো আপনার গেছে মাফ চাইতে অইবা। সো আপনেও যদি মনে করইন আপনার নেক্সট নেইবারে, আপনার ভাইয়ে বইনে একটা কিছু না জানিয়া কুনু কমেন্ট করবা না, আপনে জিকাইলাইন জানো, বুলে, "ভাই, মানষে কইন না, আমার সিলেটি এক কথা, আগর তিতা বালা, ফরর মিঠা।" ফলা মিঠা মিঠা মাত মাতলা, বাদে দেখা যায় না, ইনো জিও করলা। আমি আমিনুর চৌধুরী একবারে যেনে 100% ভালা অইযিমু, আমার প্রত্যেকটা প্রোগ্রাম ভালা অইযিবো, ইলা কুনু কথা নাই। আমি অউ যেনে মাতরাম, লাইভও মাতরাম ভাই বইনাইন অকল। হয়তো মুখর মাঝে এমন কুনু ওয়ার্ড অইতো পারে, আপনার গেছে বালা নাও লাগতো পারে, কিংবা রং অইযিতো পারে। ইটা অইযিবো, আমি মানুষ, আমার ভুল অইবো। এই কারণে যেনে আমি একদিনর এক ভুলর কারণে আমার পিছনর সব জিনিস রং অইযিবো, ইলা কথা নায়। Thank you বইন আপনারে। তো আমার এক কথার কারণে যেন পিছনর সব জিনিস বাদ অইযিবো, ইলাখান কথা নায়। আর বা যেন আমি দুনিয়াত মানে অত বাদ কাম হয়তো করি, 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 করি একজন মানষে আইছে, কিংবা আইজকে হয়তো বালা কামর কথা দাওয়াত দের আপনারে, আপনে কইতা না তারে বুলে, "আস্তা দিন তুমি লাইফো কিতা করছো, আর অখন আইয়া কি লাম্পা মুসুদ্দুরি মাত মাতরে।" প্লিজ ইখান কইন না জানো, হয়তো আল্লায় তার এই গুনা মাফ করি দিলাইছইন। হেদায়েত দিলাইছইন। আল্লায় হেদায়েত দিলাইছইন। আপনে আমি কে? আপনারারে সুন্দর একটা স্মল একটা হাদিস কইলাই। I think মুসা আলাইহিস সালামর সময় না ঈসা আলাইহিস সালাম, আমি ভুলি গেছি ঘটনাটা। মুসা আলাইহিস সালামর সময় I think. যেনে দেখা গেছে, মানে মেঘর না। অনো মেঘর বা? না, না, ওই সময় কথা, ওই সময়। মেঘর কথা কইরা কি? মেঘর কথা, মানে, মেঘর লাগি দোয়া কররা। তখন সকল আইছইন, নবীয়ে কইছইন, আমি নবীর নামটা ভুলি গেছি, I think মুসা আলাইহিস সালাম মনে হয়। ভুলি গেছি, আচ্ছা, নবীর নাম। সমস্যা না, আমরা বুঝা নিছি। তো তানরে কইছইন, সবে কইছইন, ও, মানে, ও জমিনো, মানে, মাঠো আইয়া আমরা সবে দোয়া করমু, আচ্ছা। দোয়া করি আল্লাহর গেছে মেঘর লাগি চাইমু। আচ্ছা। বাদে দেখা যায়, তাইন আইছইন, দোয়া করছইন আল্লাহর গেছে মেঘর লাগি, দেখা যায় মেঘ আর না, আর না। বাদে তাইন সেজদাত পড়ি গেছইন। আল্লাহর গেছে কান্দরা বুলে, "আল্লাহ, আমি তো শরম পাইলিমু অখন, আমার সব উম্মতরে লইয়া আইছি মেঘর লাগি, মেঘ যদি দেইন না।" আল্লায় মেসেজ পাঠাইছইন তানরে, যেনে তুমার এই মাহফিলর মাঝে একজন গুনাগার আছইন, যত সময় পর্যন্ত এই গুনাগার হিখান থাকি হরিয়া যাইন না, এত সময় তাই মেঘ দিতাম নায়। তখন তাইন এলান করছইন, আমার ইখানো এমন কুন গুনাগার আছইন, যার কারণে আল্লায় পাঠাইছইন মেসেজ, যেনে এই গুনাগার না হরলে মেঘ দিতা নায়। যে এই গুনাগার কে আছো সকাল হরিয়া যাও, তুমি জানরায় কে গুনাগার, হরিয়া যাওগি, আর নাইলে মেঘ আইতো নায়। আর তখন এই গুনাগারে করছইন কিতা, আল্লাহু আকবার। কান্দো না, কান্দো না ভাই সাহেব। লাইভো আইলেও খালি কান্দো রে বা, আমার ভালা লাগে। সুবহানাল্লাহ, প্লিজ। তাইন কান্দি দিছইন আল্লাহর গেছে। আইয়া কান্দিয়া কইছইন, "ও আল্লাহ, আমি যে গুনা করছি একমাত্র আপনে আল্লাহ আর আমি জানি, আর কেউ জানইন না।" সুবহানাল্লাহ। সুবহানাল্লাহ। আপনে আল্লাহ যদি আমারে মাফ করি দিলাও, কেউ কইতো পারতো না আপনে মাফ করি দিছো। ও আল্লাহ, প্লিজ আপনে আমারে মাফ করি দিলাও। আমি যদি এখন বারইয়া যাই, দুনিয়ার সবে জানিলিবো আমি যেনে গুনাগার। সো প্লিজ মাফ করি দিলাও। মনে মনে, মনে মনে আল্লাহরে কইছইন। আচ্ছা। আর আল্লাহর অত মায়া লাগছে, কবুল অইছে, আল্লায় মাফ করি দিলাইছইন, মেঘ দিলাইছইন। মেঘ দিলাইছইন। সুবহানাল্লাহ, বাদে তাকবীর। আল্লাহু আকবার। সুবহানাল্লাহ। বাদে দেখা যায় মুসা আলাইহিস সালাম, I think নবীও তাইনও অইবা মনে হয়, ভুলি গেছি। নাম যদি কেউর মনো থাকে, এই নবীর নামটা লেখিয়া দিবা প্লিজ। তখন তাইন আল্লাহর গেছে জিকাইলা বুলে, বিষয় কিতা? আপনে কইলা এই গুনাগার না হরলে মেঘ দিতা নায়, দেখা গেল কুনু মানুষ হরছে না, এর বাদেও দেখা যায় মেঘ অই গেছে। দিলাইলা। ও, বুঝছইন নি? সুবহানাল্লাহ লেখছইন। সুবহানাল্লাহ। তখন এই মানুষ তো আপনে কইলা দিতা নায়, তখন তো আমি নবী হিসাবে শরম পাইলিলাম সবর গেছে। আচ্ছা। আপনে আমারে পরিচয় দেউক্কা। আচ্ছা। তখন আল্লায় কইছইন, আমার আর এই বন্দার মাঝে গুনা আছিল, আমি জানতাম, হে আমার গেছে তওবা করছে, আমি আল্লায় মাফ করি দিলাইছি। সুবহানাল্লাহ, তাকবীর। সুবহানাল্লাহ। দেখউক্কা, আল্লায় তান নবীরে কিন্তু প্রকাশ করছইন না এই গুনাগার কে আছলা। তখন আপনে আমি একজন মানুষে যদি গুনা করে, আমরা যদি জানিলাই, প্লিজ, আর যদি মানুষ ফিরিয়া আইয়, আমরা কই না জানু বুলে, "এই বেটা আস্তা লাইফ।" মনোযোগ দিয়া আপনার মাত। সুবহানাল্লাহ। সুবহানাল্লাহ। ইখান আমরা জানু কই না জানু বুলে, ই মানুষটা আস্তা লাইফ সুদ খাইছে, আর অখন কি নমাজ পড়ের, কি মুসল্লি। প্লিজ, হে যদি সুদ খাইয়া থাকে, হে গুনার দায়ী করছে, আল্লায় তারে হয়তো মাফ করি দিলে। একটা কথা আমি আমিনুর ভাইরে জিকাই, অনো এক ভাইয়ে লেখছইন যেনে আপনে আপনার নাম লেখিয়া কইছইন, "আমিনুর ভাই, আমরার বাংলাদেশর সাকিবর কথা উদ্দেশ্যে কিছু কথা বলেন।" আপনে শুদ্ধ ভাষায় কইতা কইছইন। আমি তো আমি কইতাম নি? আপনে কইলে ভালা অইবো। তো আমি যে কথা কইতাম চাইরাম, অউ বছরর হিসাব করউক্কা আপনারা। জি। এই বছরও দেখউক্কা, একটা পরে আর একটা অনলাইনো বিশেষ করি বা নিউজও আমরা দেখতারাম, একটা শেষ অইতো পারে না আর একটা ঘটনা। আমি কিন্তু, কিতা কথায় আছে না নি, বুজদারর ইশারাও যথেষ্ট। সো বুজদারর ইশারাও কাফি। আমি আসলে সোশ্যাল মিডিয়াত ইতাত মাতি না রাজনীতি মাত, যেটাও জানি আমি আমার মাঝে রাখি বা যেরা ক্লোজ এরার লগে মাতি, যেমন আমিনুর ভাইর লগে ক্লোজ আছি সম্পর্ক, আমরা মাতি বা আমরা ঘরর তাইনর লগে মাতি। মিডিয়াত আমি ইতা মাততাম চাই না, কারণ অইলো আপনারা জানইন বিভিন্ন সমস্যা। আপনারা এই প্ল্যাটফর্মও যদিও এখান ন্যায় মাত মাতইন, আপনে আপনার একটা কুনিনক বারই আইবো। কথা আছে না, এটা বড়, ফুরি দুদিন থাকে একটা বড় অই যিবো। সো আমি একটা বড় করতাম চাই না। আমি খালি অকতেও আপনারারে কইমু, যেরা আপনারা অনলাইনও, সোশ্যাল মিডিয়াত বিভিন্ন খবর দেখরা, সিলেট টু লন্ডনও দেখউক্কা বা অন্য পেজও দেখউক্কা বা বিভিন্ন চ্যানেলও যে আজকালকু এই এক বছরও যত ঘটনা ঘটছে, দেখউক্কা, একটা পরে আর একটা ঘটনা আয়, একটা শেষ অইতো পারে না, আর একটা আয়। একটা আমার জানা মতো নানি, একটা মানে আল্লায় জানইন বালা, বাট বন্দা হিসাবে কথা আছে নানি, যেনে আমরা কেউর খবর কইতাম পারতাম না, কিন্তু অনুভব করতাম। দুঃখ লাগছে জিনিসটা, দুঃখর বিষয়। তো এগু দুঃখর বিষয়, একটা পরে আর একটা ঘটনা অয়, ইতা সবতা বুঝছো নানি, ইতা ইস্যু, ইতা সাইন অফ কিয়ামত প্লাস আমরারে বিজি রাখা, বুঝছো নি? ও একটা অইলো গিয়া, মানে আপনারে দুদিন আমি সিলেট টু লন্ডন অনকু বেকামা মাত মাততে মাততে দুদিন বিজি রাখি, বুঝছো না নি? আপনার ঘরর তাইন মানে ভাবি অনকু আপনারে ডাকরা ভাত খাইতা নি না কিতা খাইতা, ইতা বিজি রাখি দিলাম না নি আমি। সো ইতা আসলে একটা পরে আর একটা ঘটনা অয়, ইতা সবটা প্রত্যেকটা কারণে, আর সবটার মাঝে রিজন আছে। এই জাস্ট আমরারে বিজি রাখা, অকটাউ আমি সবচেয়ে মনে করি আমরা সবরে আল্লায় আকল দিছইন, বুঝছইন না নি? আকল মানে বুদ্ধি, ব্রেইন যেটারে কয়, চউখ দিছইন দেখার লাগি, কান দিছইন হুনার লাগি, নাক দিছইন গেরান হুঙ্গাইবার লাগি। গন্ধ অথবা মানে আছে না নি, গেরান বা গন্ধ, এই দুইওটা আমরা কিতা করার লাগি। তো আমরা নিজে নিজরে প্রশ্ন করলে পাইবা, একটা সবটা অইলো গিয়া না নি, আমরারে বিজি রাখার লাগি প্রত্যেকটা জিনিস, ঠিক আছে? সো ইনশাআল্লাহ, এই যে সাকিবর কথা কইরা, অবশ্য এগু আমরার দেশর একটা গর্ব, আর একটা শাকিল বনা, আল্লায় অবশ্য চাইলে সবটা সম্ভব করতা পারইন, বাট বাংলাদেশর মানুষ হয়তো আরো অনেক হয়তো আমরা দেখতাম নাও পারি, ঠিক আছে? ইলা হয়তো আল্লায় চাইলে আবার দিবা, বাট আপাতত সাকিব বাংলাদেশর আসলে গর্ব, আমরা সবে দোয়া করতাম পারি। আরো একটা জিনিস আমি কই, আমরা এই দেশো যেরা, বিশেষ করি সাদাইন ইংলিশর লগে চলি আকি নানি, মনো কয়, বুঝছইন না নি, আপনারারে কিলা বুঝাইতাম আকি নানি, এই ক্রিকেট প্লেয়ার যেরাও আমরার বাংলাদেশর আছে, বুঝছইন না নি, সকলর অত রেসপেক্ট আর অত ইজ্জত আকি নানি এই দেশর ইংলিশ মানষর গেছে, আপনারারে আমার মুখর ভাষায় বুঝাইতাম পারতাম না। একমাত্র আমি জানি, বুঝছইন না নি, বা আরো যেরা এই দেশো আছইন, বুঝছইন না নি, ইংলিশ মানষর গেছে যেরা ক্রিকেটর ফ্যান, বুঝছইন না নি, এরা জানে, গেছে যে ক্রিকেট অইয়া গেছে, বা যে সময়ও মানে খেলা অয় আকি নানি, হামাইয়াও কয়, তুই কিতা, চিন পরিচয় অইলেও বুঝইন কোন দেশ, বাংলাদেশ, বুঝইন, ও অমুক, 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 সবর নাম জানে, বুঝছো না নি? তারার অনেক রেসপেক্ট আছে, কিন্তু আমরার দেশর রেসপেক্ট নাই, আছে আমরার মনে মনে রেসপেক্ট, বাট আপাতত যেটাও অর একটা জাস্ট একটা আমরারে বিজি লাগানির লাগি। সো একটা আপনারা সবে হুঁশিয়ার থাকবা। আর আপনারে আগে কইলাম যেনে, আপনারার বিবেকরে জিকা করবা, কোনটা শেয়ার করতা, কোনটা দেখাইলে অন্যজনর ফায়দা অইবো আর কোনটা দেখাইলে লাভ অইবো। সো আমিনুর ভাই যে কথা কইতা আছলা, আপনারে দিছলাম ক্যামেরা বিদায় লইতা, আপনে আলহামদুলিল্লাহ হাদিস একটা হুনাই দিলা মেঘর, বুঝছইন না নি? আমরার ইনো মেঘ আর রহমত আইছে যখন, তো আমরা অনকু ঘর বাড়ি লইলিবার দরকার, আপনে বিদায় লইলাউকা, সালাম দিলাউকা। ইনশাআল্লাহ, ওকে। বিদায়ের আগে ওখানো আমরা যেখান সব সময় কই, আজকের মাতে কথা যদি আমরার মাতে কথা অবশ্যই ভুল অইবো। অবশ্যই। আমরা এটা পারফেক্ট না, মানুষ মানে ভুল। সো এই ভুলটা, ভুলর ঊর্ধ্বে কেউ নাই, একমাত্র অইলো গি শয়তান, শয়তানর ভুল অয় না। কারণ শয়তানে তার টার্গেট অইলো গি আমরা মানুষরে দুজখো লইয়া যাইতো, হে লইয়া যাইবা, তারা এই কামর মাঝে হে আছে থাকবো। চ্যালেঞ্জ আল্লাহর লগে চ্যালেঞ্জ আল্লাহর লগে করিয়া আইছে। সো আমরা এই শয়তানর হাত থাকি আল্লায় আমরা বাঁচাইতা। আগে যেটা মঈন ভাইয়ে কইছইন, এই সূরাটা পড়তাম, এই সূরাটা আপনারা সবে জানইন। একটা অইলো গি আয়াতুল কুরসি আছে, আপনে পড়বা, শয়তান থাকি আল্লায় প্রটেক্ট দিবা। কুনু মানষে যদি আয়াতুল কুরসি পড়িয়া ঘুমাইন, কইছইন, ফেরেশতা অকলে তারে মানে বডিগার্ড দিবা, আস্তা রাইত তার নিরাপদ। সুবহানাল্লাহ। আল্লাহু আকবার। কুনু মানষে যদি আয়াতুল কুরসি ফরজ নমাজ পড়িয়া পড়ইন, তা অইলে এই মানুষ জান্নাতো যাইবাগি মরার বাদেউ। অখন এক নমাজ থাকি আরক নমাজর ভিতরে তাইন মারা যাইন, আর ফরজ বাদে আয়াতুল কুরসি পড়তা পারতেন তাইন জান্নাতো। আর অইলো গি সূরা ইখলাস পড়বা, কুল আউযু বিরাব্বিল ফালাক, কুল আউযু বিরাব্বিন নাস। এই দুইও সূরা মিলিয়া অইলো গি 11টা আয়াত। এই 11টা আয়াত পড়িয়া আপনার শরীলর মাঝে ফু দিবা, ইনশাআল্লাহ। সূরা ফাতিহা পড়িয়া দিবা, আল্লাহ শয়তানর ধুকা থাকি আপনারে, আমারে, জিন ও ইনসান থাকি আমরারে হেফাজত রাখবা ইনশাআল্লাহ। আমিন। তো আজকের মাতে কথা কুনু রকমর ভুল বেয়াদবি অইলে আপনারা আল্লাহর কাছে মাফ করি দিবা। আমিন। আর যেটা সব সময় কই, যে সময় সময় থাকে ফ্রি থাকইন, সুবহানাল্লাহ, কউক্কা ভাই। সুবহানাল্লাহ। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। আল্লাহু আকবার। আল্লাহু আকবার। সুবহানাল্লাহি ওয়া বিহামদি, সুবহানাল্লাহিল আযীম। সুবহানাল্লাহিল আযীম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। আস্তাগফিরুল্লাহ, কন্টিনিউ পড়বা, কারণ আপনার একবার সুবহানাল্লাহ কইলে দুনিয়ার মাঝে যতখান খালি জাগা আছে, আচ্ছা, আল্লায় নেকি দি ভরি লিবা। সুবহানাল্লাহ। সো, সুবহানাল্লাহ কইতা না কেনে? আর মনো রাখবা, অউ মানষে কইতো পারতো না যে মানুষ মারা গেছে। সো, আপনে আমি অখনো জিন্দা আছি। সো, সুবহানাল্লাহ বেশি বেশি করি করউক্কা, আল্লাহর গেছে দোয়া করউক্কা। আর দুনিয়াত যদি কুনু জাগাত দেখা অয় না, জান্নাতো দেখা অইবো। আরোখান আপনারারে কইলাই লাস্ট সেকেন্ডে, অনেক ভাই বইনাইন্তে কিন্তু আমরারে মাতাইন, রাস্তাঘাটো পাইন, মাতাইন যেলাখান লাগে, হয়তো তারা আমরারে বেশি করি চিনইন, কারণ আপনারা হয়তো দেখরা আমরারে টিভির মাঝে দেখরা, ফেসবুকো দেখরা, ইউটিউবো দেখরা, হয়তো আমরা আপনারারে দেখতাম পারাম না। প্লিজ আপনারা আপসেট অইন না জানো, যে আমিনুর সিদ্দিক কি লাম্বা মাত মাতইন, মঈন ভাই আইয়া মাতইন, কিন্তু আমরারে হেলো কইন না, আমি খালি হুনি। জিকাইন না। সো প্লিজ আপনারা আমরার উপরে আপসেট অইবা না। আপনারা আইয়া মাতাইলাইন জানো, কইলাইন জানো বুলে, "ভাই, আপনারে তো চিনি, আপনারে অনো দেখি", তখন দেখবানে মাততে আমরার ইশারা ইজি অইবো ইনশাআল্লাহ। আরো একটা জিনিস আমি কইতাম চাইরাম, অউ ভাইরে দেখিয়া, তাইনর নাম কিতা? আলমগীর আহমদ ভাই কিন্তু আমরার টপ ফ্যান। মাশাআল্লাহ। টপ ফ্যানর ই সাইন কিন্তু কেউ দেওয়ার কিতা নাই, শক্তি নাই। না আমরা আনতাম পারমু, না ভাইয়ে নিজে আনতা পারবা। এটা অটোমেটিক ফেসবুকে দিলায়, আপনে যে কুনু চ্যানেলো যে সময় গিয়া বেশি, কিতা আছে না নি, দেখাশুনা করবা। দেখা অথবা কমেন্ট করা, লাইক দেওয়া, অটোমেটিক আপনে টপ ফলোয়ার যেছার অইযিতা পারবা। যেছায় জানবো যেনে, অউ যেনে আমি আলমগীর ভাই আহমদর কথা আমি কইলাম টপ ফ্যান, তো একটা তাইন পাইছইন, তাইন নিশ্চয় সিলেট টু লন্ডন বেশি দেখইন, কমেন্ট করইন, লাইক করইন, শেয়ার করইন। তাইনরে ফেসবুকে অটোমেটিক তাইনর এগুত আইছে টপ ফ্যান, মানে আমরারে বালা পাইন তাইন। সো, একটা অনেকজনর আছে, আপনারা এই সম্মান রাখবা, কারণ অইলো আপনার এই সম্মান, এই যেনে আপনে যে সম্মান পাইছইন, ইনো সবে দেখতা পাররা, আমরাও আপনারে রেসপেক্ট করি, আপনে যেনে একটা ডায়মন্ড পাইছইন, মানে আপনার নামর উপরে একটা ডায়মন্ড, ঠিক আছে? ডায়মন্ডর সাইডে লেখা আছে top fan, top fan, ঠিক আছে? সো, আপনে টপ ফ্যান অইছইন, আমরা দোয়া করি আমরার লগে ওলা থাকউকা, বালা কামো, আমরা যুদি বালা কাম করি, সহযোগিতা করউকা, আমরা বাদ কাম করি, আপনে হইরা থাকউকা। হাদিস কইবার আগে আমি কত কইতাম আছলাম, যেরাও আরো বাকি আমরার টপ ফ্যান আছইন, আপনারা আমরার লগে একটা সম্পর্ক রাখবা, বিভিন্ন লাখান, খালি ইনো যেনে দেখবা ইলা নায়, বিভিন্ন লাখান, বিভিন্ন বার ইনবক্সও মাততা পারবা, ইউকে যেরা আছইন আমরার লগে হোয়াটসঅ্যাপও জয়েন অইতা পারবা। আমরা কিন্তু আরো এক কথা কই, শাকিব খান, শাকিব যে ক্রিকেট প্লেয়ারর যে আগে যে ভাইয়ে কমেন্ট করছইন, বহুত জিনিস আছে আমরা যে একটা মিডিয়াত প্রচার করতাম পারি না, কিন্তু হোয়াটসঅ্যাপর মাধ্যমে আমরা একে অন্যরে দেখাই। সো আপনারা যেরা ইউকে আছইন, UK WhatsApp group Sylhet টু লন্ডনও জয়েন অইতা পারবা। মিডল ইস্টও যেরা আছইন, মিডল ইস্টর হোয়াটসঅ্যাপ গ্রুপও আপনারা জয়েন অইতা পারবা। বাংলাদেশও যেরা আছইন, বাংলাদেশর হোয়াটসঅ্যাপ গ্রুপও সিলেট টু লন্ডনর জয়েন অইতা পারবা। ইন্ডিয়া যেরা আছইন, আমরার বাংলাদেশি, ইন্ডিয়ার যেরা ভাইয়াইন আছইন, তারার লাগি অত মায়া আমরার দেখউকা, ইন্ডিয়ার খবর লইবার লাগি, অথবা ইন্ডিয়ার খবর আমরা কিচ্ছু যে সময় জানি, ইন্ডিয়া যত আমরার বাঙালি আছইন, আমরার এই ইন্ডিয়ার গ্রুপও আমরা দেখাই। সো এই প্রত্যেকটা আমরার সিলেট টু লন্ডনর হোয়াটসঅ্যাপ গ্রুপ আলাদা কইরা রাখার কারণ আমি আপনারারে কই, যেমন সকল দুদিন এক হোয়াটসঅ্যাপও থাকতা, অনকু বাংলাদেশর রাইত ফুয়াই গেছে। হেরা উঠতেও কইবা, "ভাই সাব, আমি উঠি গেছি।" নানি? ইনো আমিনুর ভাইয়ে কইবা, "তুই কি ঘুরে, আমি ঘুমো।" একটা এক্সাম্পল দিলাম। সো ডিস্টার্ব অই যায়, বুঝছইন নানি? তো এর লাগি যে দেশ আছে, ও দেশর আমরার ক্যাটাগরি কইরা একটা করছি কিতার লাগি? ফেসবুকে আমরা সময় যাই না লাইভ। একটা সেকেন্ড, একটা সেকেন্ড। আমরা একটা করার উদ্দেশ্য অইলো গিয়া, এই সিলেট টু লন্ডন আগে যেলা কইছি, আপনার আমার সবর একইভাবে। কাইলকু আপনে মনে করি লউকা সিলেট টু লন্ডনও কিচ্ছু বালা কাম অথবা বাদ কাম কিচ্ছু আপনে হয়তো আইজকু লাগের না দরকার, কাইলকু কিবা লাগি যিতো পারে। ইলা অনেকজনর লগে অইছে, ঠিক আছে? তো এই গ্রুপ অকলো থাকলে আপনার বাড়িত মনে করি লউকা, খোদায় করউকা না, মনে করি লউকা ডাকাতি অই গেছে, মইন ভাই আইয়া হিংকুত দিয়া হামাই গেছে। সো একটা তুললে আপনে ধরতা পাররা। আপনে হয়তো চাইরা যেনে, না মিডিয়াত, মানে সোশ্যাল মিডিয়াত, ফেসবুকও লাইভ বা ভিডিও বা ইলা কেউ দেখতো না, বাট মোটামুটি একটা মানষে দেখতো, লন্ডনর মানষে, আমেরিকার মানষে, সবে দেখতো, আপনার এলাকার কম বেশ মানষে জানতো। সো ইলা আমরা ওই সবরে একে অন্য যোগাযোগ যেটা, আমরা যেটা এই জিনিসটা করছি, ফেসবুকে আমরা যেটা করলাম, সকলরে একানো করার, হোয়াটসঅ্যাপর মাধ্যমে ক্লোজ, মানে গভীর সম্পর্কটা আরো আমরার তৈয়ার অর, ঠিক আছে? সো হোয়াটসঅ্যাপর ওই নিয়ম কানুন আছে, যেরা হোয়াটসঅ্যাপও থাকবা, ঠিক আছে, বেকামা কিচ্ছু দিয়া এই গ্রুপর সকলরে বিরক্ত করতা না। কামর দুদিন মনে করইন আপনে কিচ্ছু সকলরে কইতা চাইরা, ভয়েস মেসেজ একটা দেউকা, দিয়া কউকা আপনার সমস্যা কিতা, আপনে সুখে আছইন, সবর লগে কিতা করউকা। আমার বহুত জন ইলা আছইন ভাইয়াইন, মিডল ইস্টর ভাইয়াইন্তে করইন কিতা, সালাম দিয়া দোয়া চাইন, আমার বড় একটা চাকরি অইছে, আগে আমি চাকরি করতাম 10 হাজারর, অনকু আমি 20 হাজারর। সো একটা আরো যেরা প্রবাস আছইন, যেরা মিডল ইস্ট, এরা জানলা। ইউকে যেরা আছইন, ইউকের মনে করি লউকা, আমরা যেরা খালি ইউকেত আছি, ইউকের গ্রুপও কেউর স্কুলর ছুটি অই গেছে, ও স্কুল গুরুত্বার ছুটি অই গেছে, বা স্কুলর একজনর একটা সমস্যা অইছে, সবর লগে কিতা করতা চাইরা। সো ই ধরনর জিনিস অইয়া কিতা করতা পাররা। প্লাস আমরা যে সময় যে কোনো সময় লাইভও যাই, আমরার অনেক ভিউয়ার অকলে কইন নোটিফিকেশন উঠে না, মানে ঘন্টি বাজে না, যেনে সিলেট টু লন্ডন অনকু লাইভও আইছে। সো গ্রুপও থাকলে অবশ্য আমরা যে সময় যেখান থাকি লাইভ যাউক, এই হোয়াটসঅ্যাপ গ্রুপও আমরা ভিডিও ফাটাই, আপনারা হখানো ইজিলি দেখি লিতা পারবা, ঠিক আছে? আপনে অনেকজনর ফেসবুক নাই, বিশেষ করি আমরার লন্ডনর মানষর ফেসবুক নাই, এরা কিন্তু হোয়াটসঅ্যাপও দেখি লিতা পাররা, ঠিক আছে? এরপরে আরো একটা জিনিস কই, যেরা আপনারা সিলেট টু লন্ডন লাইভও গেলে আপনার গেছে নোটিফিকেশন আয় না, আপনে খালি লাইক দিলাইলেও কামে আইতো নায়। দেখউকা, ইউটিউবও কোনো চ্যানেলর কিচ্ছু ভালা লাগলে, আমরার নায়, যে কোনো ইউটিউবর চ্যানেলও আপনে পয়লা সাবস্ক্রাইব করবা, এরপরে বেল সাইডে দিয়া আছে, ওগু ঘন্টি বাজাইবা। সো সাবস্ক্রাইব করছইন, আপনে একজন সদস্য অইছইন, ঘন্টি বাজাইয়া রাখছইন, যে কোনো সময় তা এই চ্যানেলও কিচ্ছু যে সময় আইবো, আপনার গেছে ইয়া ঘন্টি বাজবো। সো ফেসবুকও সমান অলা, ফেসবুকও লাইক দিলাইলে আপনে একজন সদস্য, একজন মেম্বার অইছইন সিলেট টু লন্ডনর, ঠিক আছে? তো যেরা সিলেট টু লন্ডনর মেম্বার আছইন, আলহামদুলিল্লাহ 4 লাখর ধারো গেছইন গি, সবর নোটিফিকেশন অন নাই, এর লাগি এরা আইয়া কমপ্লেইন করইন, আমি দেখতাম পারি না কেনে। তে আমরা এরারে কইয়া দেওয়া লাগে। তো আপনারা করতে অইবা কিতা, লাইক দেওয়ার পরে লাইকর ধারো ফলো আছে, ঠিক আছে? লাইকর ঠিক পাশে ফলো আছে লেখা, ও ফলোর টিপা মাইরা নানি আপনারা অনর দেখবা, ড্রাফট কিতাত ডিফল্টও আছে। সো সি ফার্স্টও আপনারা দিয়া থইবা, কোনো সমস্যা অইতা নায়। বাদে নাকো তেল লাগাইয়া ঘুমাইতা। আর আমিনুর ভাই আরো একটা হাদিস শুনাইবা, আমরা যাইমুগি অনকু। আমি হাদিসটা অইলো কি টপ ফানর ব্যাপারে। আচ্ছা। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যার লগে যার বেশি সম্পর্ক, হ্যাঁ। কাল কিয়ামতর দিন তার লগে হাশর অইবো। তাকবীর, আল্লাহু আকবার। কউক্কা সুবহানাল্লাহ। আমার লগে তো আপনার বেশি বেশি সম্পর্ক। আলহামদুলিল্লাহ। আমরার লগে এর লাগি অইলো কি, আপনে কার লগে সম্পর্ক করইন, ইও মনো রাখবা, কারে সি ফাস্ট দিয়া রাখরা, কারে লাইক দিয়া রাখরা, কুন চ্যানেলে লাইক দিয়া রাখরা, কুন হোয়াটসঅ্যাপ গ্রুপরে লাইক হামাইয়া রাখছইন, হ্যাঁ। কিংবা কুন ফেসবুকরে লাইক দিয়া রাখছইন, এমন ফেসবুকো যদি আপনে লাইক দিয়া রাখইন, যেরার গেলে খালি বাদ জিনিস অকল তারা দেইন, প্রচার করইন। ওটা। আচ্ছা, ইটা আবার কুনটা? ইটা বুঝতা নায় আপনে। আচ্ছা, তে কুন ফেসবুকো দিয়া রাখছইন যেখানো বাদ জিনিস অকল দেখানি অর, গান বাজনা দেখানি অর, গেলেও লাইভো আপনে জানতা পাররা। 18 plus channel. তে ইটা মনো রাখইন জানু, এই জিনিস অকল যেন আপনে লাইক দিয়া রাখছইন, কাল কিয়ামতর দিন জবাব দেওয়া লাগবো রে ভাই অকল। কারণ ও গ্রুপর কথা কিতা ও লেখছইন? আঙ্গুল দি আপনে লাইক, মানে লাইক দিয়া রাখছইন, ও আঙ্গুল দি আপনে ইগুরে শেয়ার কররা। তো মনো রাখবা, আপনে যার লগে যার সম্পর্ক, মনো করইন যদি সিলেট টু লন্ডনে বালা জিনিস দেখার, আর ইখান থাকি কুনু এডুকেশন জানতা পাররা, এলাকার সম্পর্কে জানতা পাররা, নিউজ যার, আপনে লাইক দিবা। যদি মনো করইন না, ইখানো খালি গান বাজনা অর, গুনার কাম অর, বাদ কাম অর, আমি আমিনুর চৌধুরী আপনারারে কইয়া দিরাম, আপনারা এই পেজ থাকি বারইয়া যাইবাগি। ইটা কিতা? কেনে জানইন নি? ভাই, কাইল কিয়ামতর দিন এরা দায়ী থাকি যাইবা তো। আচ্ছা, নে। জি অয়। সো, আর যদি মনো করইন বালা অর, আপনে ইটারে প্রচার করবা। কারণ কেনে, যদি আপনে মুসলমান অইতা পারতা নায় অত সময় পর্যন্ত, যেটা আপনে আপনার লাগি মনো করইন বালা, আরো জনর লাগি মনো করইন বালা। যেমন এই মাত যদি মনো করইন আপনে আপনার লাগি বালা, এই হাদিসটা মনো করইন যদি আপনে আপনার লাগি বালা, তাহলে আপনে শেয়ার করবা যাতে আরো জনে এই জিনিসটা হুনতো পারে, জানতো পারে। কারণ আপনে হুনিয়া জানিয়া যে আমল করিয়া যে সওয়াব পাইবা, যেটা আগে মইন ভাইয়ে কইছইন, আর আপনার শেয়ারর মাধ্যমে যেরা হুনবো, আমল করবো, ততক্ষণ আপনেও সওয়াব পাইবা। তো আজকে আর বেশি এই মাত বাড়াইরাম না। আরো একটা জিনিস আমি কইলাই, মাত আমিনুর ভাই আমার মনো করি দেইন। যেরা আপনারা ইউটিউবো আছইন, আলহামদুলিল্লাহ, বালা বালা কাম করবার চেষ্টা করবা, ঠিক আছে? অইন্যর উপকার করবার, খালি নিজর লাভ চেষ্টা করবা না। যেরা ইউটিউব চ্যানেল চালাইরা, ইউটিউবার নিজে নিজরে কইন, আলহামদুলিল্লাহ। সো ইউটিউবার, যেছা জিনিসও আপনে বালা মন্দ করতা পারবা, ঠিক আছে? বালা মন্দ করতা পারবা না নি? এই ফেসবুক দি বালা কাম করতা পারবা, এগু গুনা নায়। বাদ কামও আপনে করতা পারবা। মুফতি সাবেও কইছইন এদিন, আপনে যে প্রোগ্রামও করছিলা। দেখউক্কা, সিলেট টু লন্ডনর অনেক ভিডিও অনেক জনে নেইন, নেয়া বিশেষ করি ইউটিউবর চ্যানেলও দেইন, ঠিক আছে? সো ইউটিউবর চ্যানেলও, আমরার ফেসবুকর অউ লাইভও নিয়া দেইন, ইউটিউবও দেইন, আমরা রিপোর্ট মারার লগে লগে যাইবোগি। আপনারার জিনিস আইনা দিলে আমরা অউ রিপোর্ট মারলে যাইবোগি। তো কথা অইলো গিয়া, আমরার অবশ্য আপনারা ভিডিও নিতা পারবা, আমি একবার ক্লিয়ার করি কইরাম, এই যে লাইভ ভিডিও আছে, একটা দুদিন আপনে নিয়া দেইন, আমরা রিপোর্ট মারি দিমু। কেনে? প্রশ্ন করউক্কা তে কেনে? কেনে অইলো গিয়া, ইনো কুনার মাঝে দেখউক্কা আমরার লোগো নাই। আমরার লাভ কিতা? আপনে যেনে নিয়া ফেসবুকও দিরা, আপনার চ্যানেলও দিরা, আপনার চ্যানেলর লাভ কামাইরা। তো আপনারারে অউ কথা বুঝাইতাম চাইরাম, কুনু লাইভ ভিডিও আপনারা কাইট্টা, আপনারা লোগো লাগাইয়া দুদিন নিয়া দেইন, আমরা রিপোর্ট মারি দিমু। আর যেগু লোগো অলরেডি লাগাইল আছে, সিলেট টু লন্ডন, উফরর কুনাত লোগো আছে গুলমুল, এরপরে নিচে বারবার সিলেট টু লন্ডন লেখা or, logo লাগাইল জিনিস আপনারা অবশ্য আপনারার পেজও নিয়া দিতা পারবা, কুনু সমস্যা নাই। ক্লিয়ার নি ভাইসাব? মনো অইগেলো কইলাম। কুনু অনেক ভাইয়াইন্তে ভুল কইরা আইয়া কইন। না, ভুল কইরা আইয়া কইন, স্ট্রাইকটা তুলো। একটু ইনফরমেশন যদি জানাইন, জানাইয়া কইয়া দুদিন নেইন, কুনু সমস্যা নাই। কারণ অইলো, আমরা তো ভাই ভাই, ঠিক আছে? আজকু আপনারে দুদিন কই আমি ভাই, অগুতা আমার সুন্দর লাগছে। আপনে কমসে কম দিলাইবা আমারে, আর নাইলে কইবা, "ভাই, এগুতা আমার গিফট পাইছি, অউ নেউক্কা, আপনে একটা কিনিলাইন।" কারণ জানো নি, আমরা কেনে দিতাম পারি, অনেকে ভাই বইনে দেখিতা পারেন, আমরা কেনে দিতাম, আমরা অত দিল বড় নি না। আমরার দিল বড় নায় ভাই, আসলে আমরা কেনে আমরা চাই বালা জিনিস আরো প্রচার অইতো। আজকু আমরার ইনো মনে করি লউক্কা 100 মানষে দেখছইন। আপনার এই বালা জিনিস দুদিন আপনার চ্যানেলো 200 মানষে দেখে, আমরা সব পাইমু। সো, অউ কারণে আমরা কইরাম, পারমিশন আছে নেওয়ার, কিন্তু হ্যাঁ, ইনফর্ম কইরা আপনারা নেউক্কা। আপনারা কউক্কা যেন অগুতা আমরা আপনারার কিতা করতাম মন, দুদিন আমরার আত্মার ভিতরে থাকে করউক্কা, ঠিক আছে? নেউক্কা, দেউক্কা। একটা ইমেল দিলে আমরারে, না ইনবক্সে যোগাযোগ আমরার হোয়াটসঅ্যাপ, ইউটিউবো গেলে হোয়াটসঅ্যাপর, আরো একটা কথা কইরাম আপনারারে, হোয়াটসঅ্যাপ আমরার ফোন নম্বর, সিলেট টু লন্ডনর phone number, Sylhet to London পেজও আছে, সিলেট টু লন্ডন ইউটিউবও আছে, দেশর নম্বর আছে, লন্ডনর নম্বরও আছে। তো আপনারা বিশেষ করি লন্ডনর নম্বরে যোগাযোগ করলে প্লিজ হোয়াটসঅ্যাপও করবা, কারণ অইলো ডাইরেক্ট ফোন করলে বাদে আপনারারে আমরা যোগাযোগ করতা পারতাম না। দুদিন উপস্থিত সময়ে ফোন ধরা যায় না, তে বাদে একবার যোগাযোগ করা যাইতাম না। তো লন্ডন থাকি যেরাও আপনারা যোগাযোগ করবা, হোয়াটসঅ্যাপও করবা। না, ওখান কইয়া দিলেও আর মিডল ইস্টর ভাই, আরে ভাই, সরি আছি, টাইম তো ধরা যায় না ভাই, মিনিটও কটা কল আয়। ধরতাম পারি না ভাই, অনেকর আসে, রিপ্লাই দিতাম পারি না। আপনারা প্লিজ আপসেট অইন না জানো, একটু ধৈর্য ধরিয়া চেষ্টা করবা আর কি, কারণ নাইলে ইনবক্সো গিয়া যোগাযোগ করি, ইনবক্সো করলে অনেক সময় আছে কুইকলি রেসপন্স দেওয়ার চেষ্টা করি, বাট আপনার যদি কুনু দরকার থাকে না, খালি আঙ্গুল দিয়া thank you কিংবা ও thank you, আপনার প্রোগ্রাম ভালা লাগছে। কামাল খান ভাইয়ে কইরা মইন ভাই ঘুমাইছে। ইনবক্সো গিয়া নানি আপনারা যদি কইন দেনে আপনার প্রোগ্রামটা আজকে ভালা লাগছে, দরকার নাই ইখান কওয়ার। আপনারা ইনবক্সো কইলিবা, সরি, কমেন্ট করি কইলেন জানু। ইনবক্সো গিয়া কইলে অয় কিতা জানো নি? ইনবক্সো আইয়া লাইক দেন, গুড, সিলেট to London, good. কিন্তু ইনো আপনার একটা লাইক যেন ইনবক্সো আইয়া দেন, আমরার যত অ্যাডমিন আছইন, সবর গেছে গিয়া ঘন্টি বাজে। সবর ডিস্টার্ব অই যায়। হয়তো আমি ঘুমো, আমিনুর ভাই হজাগ বা সবর গেছে ডিস্টার্ব অয়। আপনে ভালা লাগের, ভালোবাসার কথা আপনে প্রকাশ করবা, আপনে কমেন্ট, এর লাগি, this is, এর লাগি কমেন্ট বার করছে। প্রত্যেক ভিডিওর নিচে কমেন্ট আছে, আপনে অনো কউক্কা আপনার ভালা লাগার কথা, ঠিক আছে? আমরারে কুনু কার্যকারী কথা কইতা, ইনবক্সো ভয়েস মেসেজ দিয়া আপনে কউক্কা, সিলেট টু লন্ডনর হোয়াটসঅ্যাপো গ্রুপো থাকলে আপনে গ্রুপো স্টোরি কইলেন না কেনে? কইলাউক্কা। আমি আপনারে একটা স্টোরি কইলাই। দেখা যায় প্রায় মনে কয় 31-40 জনে ইনবক্স করিলিছইন একলগে। আচ্ছা। এর ভিতরে আমরা কত 8-10টা মনে কয় দেখা গেছে, নিচে দিকে দেখা যায় একটা নিখোঁজ সংবাদ। আচ্ছা। অখন তান ইটা কত ইম্পর্টেন্ট মেসেজ আছিল, কিন্তু ইগু আমরা দেখতাম পারছি না। কেনে? কারণ উপরে আরো 30-40টা নিচে গেছে গি ইটা। হ্যাঁ, লাইক দিয়া দিয়া। আন্দু আইয়া লাইক দেন। ইনবক্সো লাইক নি, ইনবক্স অইলো গিয়া কার্যকারী কিছু আন্দু লাইক দিলা কিংবা ভালা আছইন নি ভাই জিকাইলা। ও জিকানির কারণে এই একটা ইম্পর্টেন্ট মেসেজটা মাথা বেদনা করের ভাই সাহেব, আটাইলাও। বাদে আরো জনে যোগাযোগ করছইন করিয়া আমরা পার্সোনাল নম্বরে ফোন করিয়া যোগাযোগ করিয়া বাদে আমরা খবর লইছি। সো প্লিজ, যেটা ইম্পর্টেন্ট না, আমরার লগে যোগাযোগ করবা। তো ভালা থাকবা, মাতে কথায় এগেইন লাস্ট যাইমু গিয়া, অখন বেয়াদবি অইলে মাফ করি দিবা, অন্য সময় অন্য কুনু জাগাত লাইভো দেখা অইবো। ততক্ষণ পর্যন্ত ভালা থাকবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।